އަދި މެޗް ޝަރަފްވެރި މިކޮށްދެނީ ސަލްސާ ގްރޫޕްގެ ވެރިޔާ އާމިރު. ހަމަ ގައިމުވެސް އާމިރުގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެކީގަ މި މުބާރާތް މި ކުރިއަށް ގެންދަނީ. އަންހެން ޑިވިޝަން އަދި ފިރިހެން ޑިވިޝަންގެ މެއިން ސްޕޮންސަރަކަށް މި ފެނިގެންދަނީ ސަލްސާ ކޭޓްރިން. މުބާރާތުގެ ނަން ވެސް މިއާއެކީ ބަދަލު ވެފަ މިވަނީ ސަލްސާ ވޮލީބޯލް އެސޯސިއޭޝަން ކަޕަށް. ޗިޗު، ހަމަ މި އަހަރުގެ މި ފުރަތަމަ ދެ މުބާރާތް ވެސް ފެނިގެންދަނީ ހަމަ ވަރަށް ފޯރިގަދަކޮށް، ވަރަށް ހަމަ ވާދަވެރިކޮށް. ދެ ޑިވިޝަނަށް ބަލާލާއިރު ސަނަކޮޅުން މިއަދު އަންހެން ޑިވިޝަނާ ނިމެން އަންނައިރު ހަމަ މުބާރާތުގެ ކޮލިޓީއަށް ބަލާއިރު ހަމަ ރަނގަޅު ހުނަރުހުރި އާ ކުޅުންތެރިންތަކެއް ވެސް ފެނިގެން ދިޔަކަން ފާހަގަކޮށްލެވޭނު. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. ވަރަށް ތަފާތު، ވަރަށް ފޯރިގަދަ މުބާރާތަކަށް ފިރިހެން މުބާރާތް، އަންހެން މުބާރާތް ވެގެން މިދިޔައީ. ދެން ހަމަ އެއާއެކީގަ އާ ކުޅުންތެރިންތަކެއް، ހަމަ ތަފާތު ކުޅުންތެރިންތަކެއް މިހާރު އިންޓްރޮޑިއުސް ވެގެން މި އުޅެނީ. ހަމަ އޭގެ ތެރެއިން އަޅުން ވަރަށް ފާހަގަކޮށްލާނަން މޯލްޑިވިއަން ޓީމްގެ 17 ނަންބަރު މަރިޔަމް މިޒްނާޔާ، 18 ނަންބަރު މަރިޔަމް އަޒުމާ. ހަމަ މި ދެ ކުދިންނަކީ ނެޝަނަލް ޓީމްގެ އަންހެން ސްކޮޑުގަ ވެސް މިހާރު ހަރަކާތްތެރިވަމުންދާ ދެ ކުޅުންތެރިން. ދެން އަޅުން ސެޓަރުންގެ ވާހަކަ ދައްކާލިއިރު ސަމާ ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ސަމާ، ޔޫޒަން މި ދެ ކުޅުންތެރިން ދެ ޓީމްގެ ސެޓަރުންނަކީ ގައުމީ ސްކޮޑުގަ ހިމެނޭ ދެ ސެޓަރުން. އަދި ދެ ޓީމުގެ ފަށާ ހަ ކުޅުންތެރިން މި ހިސާބުން ބަލާލާނަން. ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރ 1، ޖޫޒާން ޒަރީފް. ޖާޒީ ނަމްބަރ 6، ހައްވާ ރާޝިދާ. ޖާޒީ ނަމްބަރ 7، އާމިނަތު އަރީޝާ. ޖާޒީ ނަމްބަރ 8، ލީލާ ހާމިދު. ޖާޒީ ނަމްބަރ 9، ހައްވާ ސަހާ. ޖާޒީ ނަމްބަރ 12، ފާތިމަތު ޒީނިޔާ މޫސާ. މި ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރ 11، މުއިނާ ހަސަން. އަދި މި ޓީމްގެ ކޯޗަކީ މައުމޫން މުހައްމަދު. މޯލްޑިވިއަން ސްޕޯޓްސް ފެޑެރޭޝަން ކްލަބްގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރ 7، ޝައުފާ އާދަމް. ޖާޒީ ނަމްބަރ 8، ހަލީމަތު ސަމާ. ޖާޒީ ނަމްބަރ 9، އާއިޝަތު މާޖިދާ. ޖާޒީ ނަމްބަރ 10، އާމިނަތު ނަސްމާ. ޖާޒީ ނަމްބަރ 11، އާއިޝަތު ޝައްފާ. ޖާޒީ ނަމްބަރ 14، އާއިޝަތު އިމްތިނާން. މި ޓީމްގެ ލިބަރޯ ކުޅުންތެރިންނަކީ ޖާޒީ ނަމްބަރ 2، ނުހާ ވަހީދު. އަދި ޖާޒީ ނަމްބަރ 3، ސިލްމާ ޒާހިރު. މި ޓީމްގެ ކޯޗަކީ ސޮފްވާން އަޙްމަދު. ދެ ޓީމުގެ ފަށާ ހަ ކުޅުންތެރިން މިވަނީ ލިބިފަ. ޕޮލިސް ކްލަބަށް ބަލާލާއިރު ހަމަ ޓީމުގަ މިވަގުތު އެވެލަބަލް އެންމެ ވަރުގަދަ ހަ ކުޅުންތެރިންނާ އެކީގަ މި ފަށަނީ. މޯލްޑިވިއަން ހަމަ އެގޮތަށް އަޅުމެންނަށް މި ފެނިގެންދަނީ. މޯލްޑިވިއަންގަ ޝައްފާ އަދި މާޖިދާ ޓީމުގަ ބޮޑަށް ހަމަ ލީޑު ކުރާނެތަން މި ފެނިގެން ދަނީ. އަނެއްކޮޅުން ޕޮލިސް ކްލަބަށް ބަލާލާއިރު ޝައުފާ، މާފުކުރަތް، މޯލްޑިވިއަން ބަލާލާއިރު ޝައުފާ ވެސް މި ފާހަގަވެގެން ދަނީ ހަމަ ހުނަރު ހުރި މޮޅު ކުޅުންތެރި ގޮތުގަ. ޕޮލިސް ކްލަބަށް ބަލާލާއިރު ސަހާ، ހައްވަ، ޒީނިޔާ، އަރީޝާ މި ކުޅުންތެރިންނާ އެކީގަ އަދި ޓީމަށް ލިބިފައި އެންމެ ބޮޑު އެޑްވާންޓޭޖެއް ގޮތުގަ މި ފެނިގެން ދަނީ ޖާޒީ ނަމްބަރު 1 ލިބަރޯ، މިވަގުތު ގައުމީ ޓީމުގެ ހަމަ 1 ނަމްބަރު ލިބަރޯ މި ފާހަގަވެގެން ދަނީ ޖޫޒާން ޒަރީރު. ސެޓަރ. ޖޫޒާން ސެޓަރ. މާފުކުރައްވާތި، ސެޓަރ ގޮތުގަ ޖޫޒާން މި ފެނިގެން ދަނީ. މެޗުގެ ފުރަތަމަ ޕޮއިންޓް މޯލްޑިވިއަން މި ހޯދީ މާޖިދާގެ ރަނގަޅު އެޓޭކަކާ އެކީގަ. އާންމު ގޮތެއްގަ މި ކުޅުންތެރިންގެ ހުނަރަށް ބަލާއިރު ހަމަ ބެލެންސް ދެ ޓީމު ގޮތަށް އެޓޭކަށް ބަލާއިރު މި ފެނިގެން ދަނީ އެހެންނު ޗިޗު؟ އާދެ، ދެ ޓީމްގެ އެޓޭކަށް ބަލާލާއިރު ހަމަ ރަނގަޅު ހަތަރު އެޓޭކް ފެންނާނެ ކޮންމެ ޓީމަކުން ދެ ކުޅުންތެރިން. ހަމަ އެއާއެކީ މެދުން ސެންޓަރިން އެޓޭކް ކުރާ ކުޅުންތެރިންނަށް ބަލާލާއިރު ވެސް ހަމަ ޝައުފާ މޯލްޑިވިއަންގެ 7 ނަމްބަރު އަދި ހަމަ އެއާއެކީގަ 9 ނަމްބަރު، ޕޮލިސް ޓީމުގެ 9 ނަމްބަރު ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ ވަރަށް ރަނގަޅު ދެ ސެންޓަރ އެޓޭކަރުން އެއީ. ހަމަ ބެލެންސް ދެ ޓީމް މީ. ދެން ޓީމް ވާކް ރަނގަޅު ޓީމަކަށް ވެފަ، ރަނގަޅަށް ފުރަތަމަ ބޯޅަ ރިސީވް ކުރެވިއްޖާމު ވަރަށް ބޮޑު އެޑްވާންޓޭޖްތަކެއް ހަމަ ނެގޭނެ ކަމަށް ގަބޫލު ކުރެވެނީ. އަދި ސްކޯ 1-1ގަ މިވަގުތު. އަނެއްކާވެސް މާޖިދާ ހަމަ ބާރަށް ނުޖަހާ ބޯޅަ ކޮށްޕާލިތަން މި ފެނިގެން ދިޔައީ. މިވަގުތު ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ މޯލްޑިވިއަން ޓީމަށް ބަލާއިރު އެންމެ ވަރުގަދަ އެއް ކުޅުންތެރިއެއް ގޮތުގަ އަދި އެންމެ ވަރުގަދަ އެޓޭކަރެއް ގޮތުގައި ހަމަ މާޖިދާ މި ފެނިގެން ދަނީ. ނަސްމާގެ ސަރވިސް. ހައްވަގެ ފުރަތަމަ އެޓޭކް މި ފެނިގެންދިޔަ ޕޮލިސް ކްލަބުގެ ކެޕްޓަން. މިވަގުތު ގައުމީ ޓީމުގަ ހުރި އެންމެ ރަނގަޅު އައުޓްސައިޑް އެޓޭކަރ ގޮތުގަ މި ފެނިގެންދަނީ ވެސް ހައްވަ. އަނެއްކޮޅުން ދެންމެގަ މާޖިދާގެ އެޓޭކު މާ ބޮޑަށް ވެސް ބޭރަށް ދިޔަތަން މި ފެނިގެން ދިޔައީ. ސްކޯ 3-2، ޕޮލިސް ކްލަބް 3 އަދި މޯލްޑިވިއަން 2. ޕޮލިސް ކްލަބުން ސަހާގެ ސަރވިސް. އަނެއްކާވެސް މާޖިދާ. ދެ ޓީމަށް ބަލާލާއިރު މާޖިދާ އަދި ހައްވަ ދެ ކުޅުންތެރިންގެ އެޓޭކްތައް މި ފެނިގެން ދަނީ. ނަތީޖާ 3-3ކަށް ހަމަހަމަ މިވީ. އަކޯ މޯލްޑިވިއަން ކުރި ސަރވިސް ކާމިޔާބުކޮށް ޕޮއިންޓެއްގެ ލީޑެއް މިނެގީ 4-3. މި ދެ ޓީމު ލީގު ބުރުގަ ކުޅުނު މެޗް ސީދާ ތިން ސެޓުން ކާމިޔާބުކޮށްފަވަނީ ޕޮލިސް ކްލަބް. ދެންމެގަ ހައްވަ ކުރި އެޓޭކް ކާމިޔާބު ކަމަށް ރެފްރީ މި ނިންމީ. އަދި އަޅުން ފާހަގަކޮށްލާނަން މޯލްޑިވިއަން ޓީމްގެ ކުޅުންތެރިއެއް އޮބެ ކުޑަކުޑަ ޓީމްގެ ޓެކްޓިކްސްއަށް ބަދަލެއް ގެނެއްސަ ސަމާ މި ސެޓަރު މި ޓީމުގެ މެއިން ސެޓަރަކަށް ކުޅޭ ކުޅުންތެރި މިވަގުތު. އަނެއްކޮޅު ދެންމެގަ ދިގު ރެލީއެއް އެހެން މޯލްޑިވިއަނުން މި ކާމިޔާބު ކުރި. ޝައްފަގެ ދެވަނަ އެޓޭކް ކާމިޔާބު ކުރިތަން ފެނި، ފުރަތަމަ އެޓޭކް ވަރަށް އުނދަގުލުން ޕޮލިސް ކްލަބް ކުޅުންތެރި ނެގިތަން ފެނިގެން ދިޔައީ. އާދެ، އެއީ ވަރަށް ރަނގަޅު އެޓޭކެއް ކުރީ. އެކަހަލަ އެޑްވާންޓޭޖްތައް ނަގަން އެބަ ޖެހޭ ޕޮއިންޓް އިތުރު ކުރަން ޓީމަށް، ޕްލަސް ޓީމަށް އިތުރު ހިތްވަރެއް ހޯދަން އެހެން ލިބޭ ޗާންސްގެ ބޭނުން ހިފިއްޖެޔާ. ދެން ކުރިން ފާހަގަކުރިހެން މި ސެޓަރު މިވަގުތު މިހުރީ އަނެއް ޑިފެންސް ނޫނީ ރިސީވް ކުރާނެ ގޮތަކަށް ކުޅުންތެރިއެއް ގޮތަށް ބޭނުން ކޮށްފަ. ހަމައެއާއެކީ ޖާޒީ ނަމްބަރު 9 ނަސްމާ މިވަގުތު ސެޓަރަކަށް ލައިގެން މިކުޅެނީ. ބަދަލު ސެޓަރު މި މޯލްޑިވިއަން މިއޮތީ ބަދަލެއް ގެނެއްސަ، އަޅުގަނޑަށް ހީވަނީ ޑިފެންސާ ރިސީވާ ރަނގަޅު ކުރުމުގެ މަޤްޞަދުގަ ކޮށްފައި ކަމެއް ކަމަށް. ސްކޯ 5-5ގަ މިވަގުތު މިއޮތީ. އަދި ހުރިހާ ރެލީސް ވަރަށް ފޯރި ގަދަކޮށް މިދަނީ. އެހެންނަމަވެސް ދެންމެގަ ޕޮލިސް ކްލަބް ކުޅުންތެރިން ފަސޭހަ ބޯޅަ މާ ބާރަށް ޖައްސާލެވުނީ. މެޗުގެ މިހާ ހިސާބަށް އައިރު ފުރަތަމަ ސެޓުގެ ކުޅުމުގެ ހަމަ ފުރަތަމަ ބައިގަ ހަމަ ވަރަށް ބެލެންސްކޮށް ފެނިގެންދަނީ ކޮޅަކަށް ޕޮއިންޓެއް ދާތަން. އަކޮޅުން ޖަހާކަށް ނުހެދި ހަމަ ވަރަށް ބޮޑަށް އެއްލިތަން މި ފެނިގެން އެޗިޗު. އާދެ، މި އިމްތިނާންއަކީ ވެސް މިހާރު މި ވަރަށް ފަހުން ހަމަ ސްކޫލް، އަނެއް، ކޮލެޖުން ނިކުމެގެން އާ ހަމަ ވަރަށް ފްރެޝް ޕްލޭޔާ. މިހާރު 2 އަހަރު ވަރު މި ވަނީ މި ވޮލީގެ ތެރޭގަ އެކްޓިވްކޮށް ފެނިގެންދާތާ. ހަމަ ކުރި އަރަމުން އަންނަ ކުޅުންތެރި ފުދޭވަރަކަށް ރަނގަޅަށް މި މުބާރާތުގަ ޕަރފޯމް ކުރަމުންދާ ހަމަ މި ކުޅުންތެރިއެއްކަން ފާހަގަކޮށްލަން. ދެން ވަރަށް ބަލާފަ މެދު ހުސްކޮށް އޮތީމަ މެދަށް އެ ބޯޅަ އެ ވައްޓާލަނީ. ދެން އަނެއްކޮޅުން ސަމާގެ ސަރވިސް މާ ބާރަށް މި ކުރީ ބޭރަށް. 6-7 މިވަގުތު ސްކޯއަކީ. ޕޮލިސް ކްލަބް 6، މޯލްޑިވިއަން 7. އަނެއްކޮޅުން ރަނގަޅު ރިސީވްއެއް ނޫން ދެންމެގަ މޯލްޑިވިއަން ކުޅުންތެރިންގެ ފަރާތުން. ޕޮއިންޓް، ނަތީޖާ 7-7ކަށް ޕޮލިހުން މި ބަދަލުކުރީ. ފަސޭހަ ބޯޅަތަކެއް ދެ ޓީމަށް ވެސް ގެއްލެމުން ދާތަން މި ފެނިގެން ދަނީ. އަނެއްކާ ޝައްފަ ބްލޮކްއަށް ޖައްސާފަ ޕޮއިންޓު މި ހޯދަދިނީ. އަދި ހަމަ ވަރަށް ފޯމްގަ ޝައްފަ ކުޅެމުން ދާތަން މި ފެނިގެން ދަނީ. ޓީމުގަ ހުރި އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ ހަމަ ގައިމު ޝައްފަ. އާދެ، ޝައްފަ ސްޓާޓިން ވަރަށް ރަނގަޅުކަން ފާހަގަކުރަން. އެހެން މެޗްތަކާ ހިލާފަށް މި މެޗުގަ އަދި ހަމަ ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. ސަބަބަކަށް ވަނީ އެހެން މެޗްތަކުގަ ސްޓާޓިން ޝައްފަ ރަނގަޅު ނުވުމުގެ ސަބަބުން ޝައްފަޔަށް ފުރިހަމަޔަށް ޕަރފޯމް ނުކުރެވިފަ ވާކަން ފެނިގެން ގޮއްސަ ވަނީ. އެކަމް މި މެޗު ވަރަށް ރަނގަޅަށް ސްޓާޓް ކޮށްފަ ޝައްފަ މިވަނީ ވަރަށް ހަމަ ބެސްޓް ޕަރފޯމް ކުރުމުގެ މަގްސަދު ކަމަށް ހަމަ ގަބޫލު ކުރެވޭ. އަނެއްކޮޅުން ދެންމެގަ މޯލްޑިވިއަންގެ ކުޅުންތެރިން ކުރަން އުޅުން އެޓޭކް އިމްތިނާން ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ހައްވަ މިވަނީ ވަރަށް ރީއްޗަށް ބަލާލާފަ ނެޓު ކައިރިން ހަމަ ވައްޓާލާގެން ޕޮއިންޓް ހޯދަދީފަ. 9-8ކުން ލީޑު ކުރަނީ ޕޮލިސް ކްލަބް. އަނެއްކޮޅުން ދެންމެގަ ހައްވަ ކުރި އެޓޭކް މާ ބޮޑަށްވެސް ބޭރަށް ދިޔަތަން މި ފެނިގެންދިޔައީ. ރަނގަޅު ބޯޅައެއް ނިންމާލަން ހައްވަ ލިބިގެންދިޔަ. ސްކޯ 9-9ކަށް ބަދަލު މިވީ. އިމްތިނާން ކުރި ސަރވިސް ހަމަ ވަރަށް ރަނގަޅަށް ކާމިޔާބު ކުރިތަން މި ފެނިގެން ދިޔައީ. އަނެއްކޮޅުން ހައްވަގެ ބާރު އެޓޭކެއް މި ފެނިގެން ދިޔައީ. މޯލްޑިވިއަންގެ ޖާޒީ ނަމްބަރު 7 ޝައުފާ މަސައްކަތް ކުރީ ބްލޮކް ކުރަން، އެހެންނަމަވެސް އަތުގަ ޖެހިފަ މާ ބޮޑަށް ވެސް ބޭރަށް ދިޔަތަން މި ފެނިގެން ދިޔައީ. މިހާރު ފްރަންޓް ރޯގަ މިތިބި ދެ ޓީމުގެ ސެންޓަރ ޕްލޭޔަރުންނަކީ މިވަގުތު ހަމަ ނެގޭނެ އެންމެ ރަނގަޅު ދެ ސެންޓަރ ޕްލޭޔަރ. އެއީ މޯލްޑިވިއަންގެ 7 ނަމްބަރު ޝައުފާ އަދި ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 9 އިނގޭތޯ، ސަހާ. މި ދެ ކުޅުންތެރިންނަކީ އެންމެ ރަނގަޅު ދެ ސެންޓަރ ޕްލޭޔަރ. ދެންމެގަ ހަމަ ޖޫޒާންގެ ވަރަށް ރަނގަޅު ސެޓިންއެކޭ ދެންނެވޭނީ. ޝަހާއަށް ހަމަ ހިއްލާނެ ކަމަށް ބޮޑަށް ބަލާގެން މޯލްޑިވިއަން ކުޅުންތެރިން ތިބި. އެހެންނަމަވެސް ހަމަ ހައްވަ ލައްވާ އެޓޭކްކޮށްގެން ޕޮއިންޓު މި ހޯދަދިނީ. ޖޫޒާންގެ ސަރވިސް. އަނެއްކޮޅުން ދެންމެ ވަރަށް ބަލާލާފަ މޯލްޑިވިއަންގެ ނަސްމާ ޕޮއިންޓު މި ހޯދަދިނީ. ވަރަށް ރީއްޗަށް ހަމަ ބޯޅަ ކޮށްޕާލިތަން ފެނިގެން ދިޔައީ. 11-11. އަނެއްކާވެސް ހަމަ ވަރަށް ފަސޭހަކޮށް ޝައުފާ ދެފަހަރުވެސް މަސައްކަތް ކުރީ ހަމަ ވައްޓާލަން ޗިޗު. އާދެ، މިހާރު އެ ރިސީވް ނުވެގެން އެދިޔަ ފުރުސަތުގެ އެ ލިބެނީ ނޫންތޯ މި އަނެއް ފްރީ ޗާންސް ރަނގަޅު ރިސީވެއް ކޮށްލާ އެޓޭކެއް ކްރިއޭޓް ކުރަން. އޭގެ އެޑްވާންޓޭޖް އެ ނެގެނީ އިނގޭތޯ. އެކަމް ޝައުފާ ހަމަ ދެ ބޯޅަވެސް ވައްޓާލީ ހަމަ ކަވަރުން ރަނގަޅަކަށް ތައްޔާރެއް ނުވެވޭ ނަންގަން ޖެހޭނެ. ހަމަ އަނެއްކާވެސް އެ ވައްޓާލީ އަނެއްކާވެސް ހަމަ ޝައުފާ. އާދެ. އެ ނެޓް މަތިން އެ ލިބޭ ޗާންސްގެ ބޭނުން އެގޮތަށް ހިފާކަމަށް ވެއްޖެއްޔާ ހަމަ ލީޑުގަ މެއިންޓެއިން ކުރަން ހަމަ ވަރަށް ބޮޑު ޗާންސެއް ލިބިގެން އެ ދަނީ. އަނެއްކޮޅުން ޕޮލިސް ކްލަބްގެ ހައްވަގެ އެޓޭކް މި ކާމިޔާބު ކުރީ. 12-13އަށް ސްކޯ މި ބަދަލުވީ. ޕޮލިސް ކްލަބް 12، މޯލްޑިވިއަން 13. ދެންމެގަ ހަމަ ވަރަށް ރަނގަޅު ބްލޮކެއް މި ފެނިގެން ދިޔައީ. ހައްވަގެ ހަމަ ވަރަށް ވަރުގަދަ އެޓޭކެއް. އެހެންނަމަވެސް އެންމެ ކުޅުންތެރި ޝައުފާ އެކަނި އެރިތަން ފެނިގެން ދިޔައީ. ޝައުފާ އެކަނި އަރާ ބްލޮކް ކޮށްގެން ޕޮއިންޓު މި ހޯދަދިނީ. ވަރަށް ޓައިމިން ރަނގަޅު ރީޕްލޭ ވެސް ފެނިގެން ގޮއްސި. ރަނގަޅު ބްލޮކެއް. ރަނގަޅު ޓައިމިން ވަރަށް މޮޅު ބްލޮކެއް އެކުރީ. އަނެއްކޮޅުން މޯލްޑިވިއަން ކުޅުންތެރިން ކުރި ސަރވިސް، މާޖިދާގެ ސަރވިސް ހައްވަ ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން އަނެއްކާވެސް ޕޮއިންޓެއް މި ގެއްލިގެން ދިޔައީ. 3 ޕޮއިންޓަށް ލީޑު ފުޅާ މިވީ މޯލްޑިވިއަންއަށް، 15-12. އަނެއްކޮޅުން ދެންމެގަ ހައްވަގެ އެޓޭކް ޝައްފަ ބްލޮކަށް އެރީ ޝައްފަގެ އަތުގަ ޖައްސާފަ. ޕޮއިންޓް މި ކާމިޔާބު ކުރީ ޕޮލިސް ކްލަބުން. ދެންމެގަ ހަމަ ވަރަށް ނަސީބު ގަދަކޮށް މި ފެނިގެންދިޔައީ އަރީޝާގެ އެޓޭކް ނެޓުގަ ޖެހިފަ ޕޮއިންޓް. ފުރޮޅެމުން ދެއްތޯ، ނެޓު މަތިން ފުރޮޅެމުން ކަހަލަ ގޮތަކަށް ބޯޅަ އެ ވެއްޓުނީ. ކޮންމެއަކަސް ޓައިމް އައުޓަކަށް މިދިޔައީ. 14-15އިން ލީޑު ކުރަމުން މިދަނީ މޯލްޑިވިއަން. ފުރަތަމަ ސެޓުގެ މިހާ ހިސާބަށް އައިއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ ވަރަށް ހަމަހަމަ ކުޅުމެކޭ. އެއްވެސް ޓީމަކަށް މާބޮޑު ލީޑެއް ނެގުމުގެ ފުރުސަތު ދީފައެއް ނުވޭ. ޕޮލިސް ކްލަބަށް ބަލާއިރު ޕޮލިސް ކްލަބު މެޗު ސްޓާޓިން ވަރަށް ރަނގަޅަށް ފެނިގެންދޭ. އެހެންނަމަވެސް މޯލްޑިވިއަން ވަރަށް ބޮޑަށް ކުޅުން ރަނގަޅުކޮށް 3 ޕޮއިންޓްގެ ލީޑެއް ވެސް ނެގިތަން ފެނިގެންދޭ. އެހެންނަމަވެސް މާ ގިނަ ވަގުތު ލީޑުގަ މެއިންޓެއިން ކުރެވޭ ގޮތެއް ނުވި. ކޮންމެއަކަސް މި ދެ ޓީމު އެންމެ ފަހުން ކުޅުނު މެޗާ ބަލާފަ މި މެޗު މި ފެނިގެންދަނީ ހަމަ ވަރަށް ވާދަވެރިކޮށޭ ދެންނެވޭނީ. ވަރަށް ބެލެންސްކޮށް ކުޅުން ދާކަން ހަމަ ފާހަގަކުރެވޭ. ބްރޭކަށް ފަހު ހައްވަގެ ސަރވިސް. ބޭރަށް މި ދިޔައީ. 16-14. ދެންމެގެ އަރީޝާ ބަލާއިރު، އަރީޝާއަކީ އާންމުކޮށް ހަމަ ޗިޗު، މި ފަހަކަށް އައިސް ހަމަ ވަރަށް ކުރު ކުޅުންތެރިން ނަމަވެސް ހަމަ އެޓޭކްގަ ވަރަށް ފާހަގަކުރެވޭ މޮޅު ކުޅުންތެރިން. މިއަދު މާ ކާމިޔާބު ކޮށެއް އަދި ދާތަނެއް ފެނިގެނެއް ނުދޭ. އާދެ، ރަނގަޅު ވާހަކައެއް. އަދި އަރީޝާއަށް މި މެޗުގެ ސްޓާޓިން ރަނގަޅު ނުކުރެވިގެން އެ އުޅެނީ. ދެން ތަންކޮޅެއް ޕްރެޝާގަ ހުރި ކަމުން އެކަށީގެންވޭ. އަދި މޯލްޑިވިއަންއަށް ބަލާއިރު ޖާޒީ ނަމްބަރު 10 ނަސްމާ މާ ފަސޭހަކޮށް ފޮނުވާލެވެން އޮތް ބޯޅައެއް މިސްވިތަން މި ފެނިގެންދިޔައީ ނަސްމާޔަށް. ޒީނިޔާ. މާޖިދާ ވަރަށް ބަލާލާ ބެކްކޯޓުން ހަމަ ބޯޅަ އެއްލިތަން ފެނިގެންދޭ. ނެޓުގަ ޖެހިފަ. ވަރަށް ލަކީ ޕޮއިންޓެއް މޯލްޑިވިއަން ހަމަ ގައިމުވެސް. އެކަމަކު މި ޕޮލިސް ކްލަބްގެ ޑިފެންސް އެހާ ބޮޑަށް ތައްޔާރު ނޫންކަން ފާހަގަކޮށްލެވޭ މި ވެއްޓޭ ބޯޅަތަކަށް އިނގޭތޯ. ވައްޓާލިކަމުގަ ވެސް އަދި ނެޓުގަ ޖެހިފަ ވެއްޓުނަސް ބޮޑަށް ތައްޔާރުވެގެން ތިބެވެނީ ބާރު އެޓޭކްތަކަށް ކަމަށް މިހާރު އެ ތިބޭ ގޮތުން ފާހަގަކުރަނީ. ބޯޅަ ވެއްޓެން އަންނައިރުގަ މޫވްކޮށް ނުލެވިފައި ތިބެނީ. އެހެންވީމަ ތަންކޮޅެއް ބޮޑަށް ފައިވިއްދާލަން ތިބެވެނީ އެ ބާރު އެޓޭކަށް ކަމަށް ފެންނަނީ. އަދި ޕޮލިސް ކްލަބުން އަނެއްކާވެސް ޓައިމް އައުޓެއް މި ނެގީ. 18-15، 3 ޕޮއިންޓުގެ ލީޑެއް މޯލްޑިވިއަންއަށް މިވަނީ ލިބިފަ. މޯލްޑިވިއަން ހަމަ ވަރަށް ރަނގަޅަށް ޓައިމް އައުޓަށް ފަހު ހަމަޖެހިގެން ކުޅެމުންދާތަން މި ފެނިގެން ދަނީ. ރަނގަޅު ކުޅުމަކާ އެކީގަ ރަނގަޅު ލީޑެއް ވެސް ނެގިތަން މި ފެނިގެން ދިޔައީ. ގައިމުވެސް މައުމޫރް އަދި ނަދީމްބެގެ އިރުޝާދާ އެކީގަ ޕޮލިސް ކްލަބް ކުރިއަށް ދާއިރު ހަމަ ފާހަގަކޮށްލެވޭ ދެންމެގެ ހަމަ ނެގި ޓައިމް އައުޓުގަ ހަމަ ބޮޑަށް ހަމަ ޓީމް ހަމަޖެހިލަން ވަގުތު ދިންތަން ފެނިގެން ދިޔައީ. ސަމާގެ ސަރވިސް މޯލްޑިވިއަން. އަރީޝާ މިފަހަރު ވަގުތުކޮޅެއް ހަމަ އަދި ކިރިޔާ ހަމަ އަރީޝާ ފެނުނު ފަދަ މި މެޗުގަ. އާދެ، އަނެއްކާ މޯލްޑިވިއަން ޓީމުން ބްލޮކަށް ނާރާ ދޫކޮށްލުން ވެސް އެއީ އަސްލުގަ ގޯހެއް އިނގޭތޯ. މި އަރީޝާގެ އެޓޭކްތަކަށް އެބަ ޖެހޭ އެއް ބްލޮކް ނަމަވެސް އަރުވަން. އެއީ ޕަވަ އެޓޭކެއް ހަމަ ކުރާ ކުޅުންތެރިއެއް އެއީ. އަދި ވަރަށް މަސައްކަތް ރަނގަޅުކޮށް ދިޔަ މަންޒަރު ނަމަވެސް ކާމިޔާބު ނުވި ޕޮލިސް ކްލަބަކަށް. އެވަރަށް ތައްޔާރުވެގެން ހުރިހާ ވަގުތުތަކެއްގަ ތިބެން އެބަ ޖެހޭ މި މެޗުގަ ރަނގަޅު ޕަރފޯމަންސެއް ދައްކަން ބޭނުން ކަމަށް ވެއްޖިޔާމު ދެ ކޮންމެ ޓީމަކުން ވިޔަސް. 19-16ން ލީޑު ކުރަމުން މިދަނީ މޯލްޑިވިއަން. އަނެއްކާވެސް ހަމަ އަރީޝާގެ އެޓޭކާ ޓަޗް އައުޓަކަށް މި ގޮސްގެން ޕޮއިންޓް މި ހޯދަދިނީ ޕޮލިސް ކްލަބަށް. ބޯޅަ ދިޔައީ ބޭރަށް، އެހެންނަމަވެސް ޓަޗް އައުޓެއް ކަމަށް ރެފްރީ ނިންމެވި. ދެންވެސް ފެނިގެން އެދިޔައީ ހަމަ އެކަހަލަ މަންޒަރެއް. ވައްޓާލާ ބޯޅައެއް ހަމަ ތައްޔާރު ނުވެ ތިބެވޭ މަންޒަރު ނޫނީ ވެއްޓެން އަންނަ ބޯޅައެއް. ވަރަށް މަޑުމަޑުން ހަމަ ޖައްސާލި ބޯޅައެއް. ހަމަ އެކަކު އަތުގަ ޖެހިފަ ދެން ހުރި ކުޅުންތެރިޔާ ޑިފެންސް ނުވެގެން އެ ބޯޅަ ބޭރަށް އެދިޔައީ. ހަމަ ދަންނަވާނެ އަދިވެސް ހަމަ މި ޑިފެންސްގަ ރެޑީއެއް ނުވެވޭ އަންނަ ބޯޅަތަކަކަށް ޕޮލިސް ކްލަބަށް. އަނެއްކާވެސް ހަމަ ވަރަށް މޮޅު ބްލޮކެއް ޝައުފާގެ ފަރާތުން ފެނިގެން ދިޔައީ. މެޗުގަ އޭނާގެ ފަރާތުން ފެނިގެން ދިޔަ ހަމަ ތަފާތު ހަމަ ދެ ބްލޮކެއް ހަމަ ގައިމުވެސް ފާހަގަކޮށްލަން ޖެހޭ. ދެންމެގެ ދިޔަ ބްލޮކް ވެސް ހަމަ އެހާ ތަފާތުކޮށް ފެނިގެން ދިޔައީ. ތިންވަނަ ބްލޮކް އެހެންނު؟ ޝައުފާ ފަރާތުން ފެނިގެން ދިޔަ. ހަމަ ކިލް ބްލޮކް، ތިން ބްލޮކް. އެއީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖް އިނގޭތޯ މި ފައިނަލް މެޗެއް ވިޔަސް އަދި ސެމީ ފައިނަލް ކަހަލަ މެޗެއް ވިޔަސް އެވަރުގެ އެގޮތަށް ތިން ބްލޮކް، ކިލް ބްލޮކް ކޮށްލެވުމަކީ. އަކޮޅު މާޖިދާގެ އެޓޭކް މާ ބޮޑަށް ބޭރަށް މިދިޔައީ. ސްކޯ މިވަގުތު 21 މޯލްޑިވިއަން، ޕޮލިސް ކްލަބް 18. އަނެއްކާވެސް މާޖިދާގެ އެޓޭކެއް. ވަރަށް ކައިރީގަ ކުޅުންތެރިން ތިބިތަން ފެނިގެން ދިޔަ. ދެންމެގެ އެޓޭކް އެއްލަވަން މާބޮޑަށް އެޓޭކަށް ރެޑީ ވިތަނެއް ފެނިގެން ނުދޭ. އެހެންނަމަވެސް މާޖިދާ ކަހަލަ ކުޅުންތެރިޔަކު ހަމަ ނިންމާލީ ރަނގަޅު ބޯޅައެއް ދެންމެ ފެނިގެން ދިޔައީ. 22-18 ސްކޯ، 4 ޕޮއިންޓްގެ ލީޑެއް ޗިޗޫ މިނެގީ. އާދެ، ފުރުސަތު ނުލިބޭ އިނގޭތޯ ދެން މި މާބޮޑަށް ތައްޔާރުވާކަށް. އެއީ މިކޮޅުން އަތުގަ ޖެހިފަ ހަމަ ކުއްލިއަކަށް ބޯޅަ ދިޔުމުގެ ސަބަބުން ކަވަރަށް ވަދެ ތިބި ކުޅުންތެރިންނަކަށް އަނބުރާ ތައްޔާރުވާނެ ވަގުތު ނުލިބިގެން ދިޔަ. އެކަމް މާޖިދާގެ އެކްސްޕީރިއެންސް ހުރީމާ ފަހަތަށް ޖެހިލާފަ އެ ބޯޅައަށް ތައްޔާރު ވެވުނީ. ހަމަ އެގޮތަށް މިސާލަކަށް ހައްވަ މެން ކަހަލަ ކުޅުންތެރި ވެސް ހަމަ އެގޮތަށް ތައްޔާރު ވެލާނެ މިހާރު. އަނެއްކާ ދެންމެގަ ހައްވަގެ ހަމަ ވަރަށް ރަނގަޅު އެޓޭކެއް ޝައްފަ މަސައްކަތް ކުރި ނެގޭތޯ. ނަމަވެސް އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. 19-22 ސްކޯ، ސަހާގެ ސަރވިސް. ވަރަށް ވަރަށް ހަމަ މަސައްކަތުން ދެންމެ ޝައްފަ ނެގި ބޯޅައެކޭ ދެންނެވޭނީ. މޯލްޑިވިއަން ކުޅުންތެރިންގެ ބުރަ މަސައްކަތުން އެ ބޯޅަ ފޮނުވާލި. އެހެންނަމަވެސް ޕޮއިންޓު ލިބުނީ ޕޮލިސް ކްލަބަށް. ވަރަށް މަސައްކަތް ރަނގަޅުކޮށް ފެނިގެންދިޔަ. އަނެއްކޮޅުން 2 ޕޮއިންޓަށް ފަރަގު ކުޑަވުމާ އެކީގަ މޯލްޑިވިއަންގެ ކޯޗް ސޮފްވާން ޓައިމް އައުޓެއް މިނެގީ. ވަރަށް މަސައްކަތުން ހަމަ މޯލްޑިވިއަން ކުޅުންތެރިން ނެގި ބޯޅައެކޭ ދެންނެވޭނީ. ނަމަވެސް ޕޮލިސް ކްލަބް ކުޅުންތެރިން ވަނީ އެޓޭކް ކާމިޔާބުކޮށް ޕޮއިންޓް ހޯދަދީފަ. މިހާރު ދެންމެ ފެނިގެން އެދިޔަ ދެތިން ބޯޅައެއް ވައްޓާލި، ދެތިން ބޯޅައެއް މެދުތެރެއިން ނެގި މަންޒަރު ފެނިގެން އެދިޔަ. އެއީ މިހާރު އެ މަޑުމަޑުން އެ ޗޭންޖް ކޮށްލަނީ އެ ޑިފެންސް ކަވަރު. މިހާރު ޕޮލިސް ޓީމްގެ ބެންޗަށް ބަލާލާއިރުގަ އެސިސްޓެންޓް ކޯޗަކަށް ނަދީމް ކޯޗް ހުންނެވިއިރުގަ ހަމަ ހެޑް ކޯޗަށް މި ކަހަލަ މި ކުދިކުދި ޓިޕްސް ދެމުން ދާނެ ކަމަށް ހަމަ ގަބޫލު ކުރެވޭ. އެއީ އެ ކަހަލަ ތަންތަން ކަވަރ ކޮށްލަން ބުނާ. އެހެން އެގޮތުން އެ ތަންތަން ކަވަރ ކުރާ ތަން މިހާރު އެބަ ފެނޭ އެ ވައްޓާ ބޯޅަ ނަގަން. އަކޮޅުން ދެންމެގަ މޯލްޑިވިއަންގެ މާޖިދާ އެބަ ވަރަށް ބޮޑަށް ކޮމްޕްލެއިން ކުރޭ ޕޮލިސް ކްލަބް ކުޅުންތެރިންނޭ ނެޓުގަ ޖެހުނީ. މިހާރު މި ފެންނަނީ ފަސްޓް ރެފްރީ އަދި ސެކަންޑް ރެފްރީ ހަމަ ވާހަކަ ދައްކާލަމުން ދާތަން. މާޖިދާ. މާޖިދާ ޖެހުނު ހަމަ ރިޕްލޭ. ބޮޑަށް ރީޕްލޭ މި ފެންނަނީ އިނގޭތޯ. ކޮންމެއަކަސް ޕޮއިންޓް ހަމަ ޕޮލިސް ކްލަބަށް. 21-22 މިވަގުތު ސްކޯއަކީ. އަނެއްކާވެސް ހައްވަގެ ހަމަ މޮޅު ޕޮއިންޓެއް މި ހޯދަދިނީ. ސްކޯ ހަމަހަމަ މި ކޮށްދިނީ ޕޮލިސް ކްލަބަށް. ވަރަށް ދިގު ރެލީއެއް ފެނިގެން ދިޔަ. އެއްވެސް ކޮޅަކުން މާ ބޮޑު އެޓޭކެއް ކުރިތަނެއް ފެނިގެން ނުދިޔަ. ހަމަ ފަހު ބޯޅަ ފާހަގަކޮށްލެވެނީ ހައްވަގެ ފަރާތުން ރަނގަޅު އެޓޭކެއް މި ފެނިގެން ދިޔަ. އެއާއެކީގަ އެޓޭކް ކާމިޔާބު ކުރިތަން މި ފެނިގެން ދިޔައީ. ހަމަ އެއާއެކީ އަޅުން ފާހަގަކޮށްލަން މޯލްޑިވިއަން ޓީމްގެ ޑިފެންސް، އެ ގެނެސް ބަދަލާ އެކީގަ ޑިފެންސް އިތުރަށް ރަނގަޅުވެ ވަރުގަދަވެގެން ދިޔަކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މޯލްޑިވިއަން ޓީމް. މިހާރު މި ފެނިގެންދަނީ ހައްވައަށް ލިބޭ ކޮންމެ ބޯޅައެއް ހަމަ ވަރަށް ރަނގަޅަށް ނިމުން ދާތަން. ސެޓުގަ ވަރަށް ރަނގަޅު ލީޑެއް މޯލްޑިވިއަން ގޮއްވާ އޭގެ މައްޗަށް ޕޮލިހުން ގަދަވިތަން މި ފެނިގެންދިޔަ. 23-22 ޕޮއިންޓެއްގެ ލީޑެއް ޕޮލިހަށް މި ހޯދަދިނީ. އާދެ، އެ ހައްވަގެ އެޓޭކްތައް ފިނިޝް ވާކަމަށް ވެއްޖެ އެޑްވާންޓޭޖް ލިބޭނެ. އެ ޕޮލިސް ޓީމުގެ ސަރވިސް ހަމަ މި ރިޕީޓް ވަމުން މިދަނީ. އެޑްވާންޓޭޖް ނެގޭނެ. ހަމަ އެއާއެކީގަ ލިބޭ، މިހެން ލިބޭ ބޯޅަތައް މޯލްޑިވިއަން ނިންމައިގެން ނޫނިއްޔާމުން އެ ސަރވިސް ހުއްޓުވާ އެ ޕޮއިންޓް މޭކް ކުރުން ހުއްޓުވޭނެ ގޮތެއް ނޯންނާނެ އިނގޭތޯ. ދެންމެގަ މޯލްޑިވިއަންގެ ސެޓަރު ވަރަށް ބަލާލާފަ ބޯޅަ ވައްޓާލާގެން ޕޮއިންޓް މި ހޯދަދިނީ. މާޖިދާގެ ސަރވިސް. ބޮޑަށް ގަބޫލުކުރަން ދެ ޓީމުގެ އޮފިޝަލުން ވެސް ރޮޓޭޝަން ރަނގަޅު ކޮށްދިނުމަށް ރެފްރީންގެ ކައިރިން މިވަނީ އެދިފަ. އަދި ފޯމޭޝަންގެ ކޮންމެސް މައްސަލައެއް އުޅޭ ކަމަށް ކޯޗު ރިކުއެސްޓް ކޮށްގެން އެ ޗެކް ކޮށްލީ، ފޯމޭޝަން ރަނގަޅަށްތޯ އޮތީ. މާޖިދާގެ ސަރވިސް. ވަރަށް ބޮޑަށް ލިބަރޯ ކުޅުންތެރިޔާ ބޭރަށް ދާނެ ކަމަށް ދޫކޮށްލާން ކަންނޭ ދެ ވިސްނުމެއްގަ ހުރީމަ ކަންނޭނގެ ޕޮއިންޓު ގެއްލުނުތަން މި ފެނިގެންދިޔައީ. 24-23 ޕޮއިންޓެއް މި ބޭނުންވަނީ މޯލްޑިވިއަން މި ސެޓު ހޯދުމަށް. މާޖިދާގެ ސަރވިސް ވަރަށް ބާރަށް އެ ބޮޑަށް ގަބޫލުކުރެވެނީ ހަމަ ބޭރަށް ހެން ދެ ހިޔާލެއް ހުރުމުން ކަންނޭނގެ ހަމަ ގައިގަ ޖެހުނުތަން މި ފެނިގެންދިޔަ ބޯޅަ. އާދެ، ދޫކޮށްލަން އުޅުމުގެ ތެރޭ ކޮނޑުގަ އެ ޖެހުނީ ތި ވިދާޅުވިހެން ހަމަ ޖައްސާނީތޯ އެ ބޯޅަ ނޫނިޔާ ދޫކޮށްލާނީތޯ. ޑިސައިޑް ނުވެ މި ހުރި ބޯޅަ އައިސް ގައިގަ ޖެހުން އިރުވެސް. ހުރީމަ އެ ވީގޮތް އެއީ. ދެން ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް މި ލިބެނީ ސަރވިސްއެއް ކުރުމަށްފަހު މި އަނެއްކޮޅަށް ރީޗް ވާން. އެހެންވީމަ އެ ޓޭޕާ ވަރަށް ކައިރީގަ ލިބަރޯ ކުޅުންތެރިޔާ ހުރިތަން ވެސް ފެނިގެންދޭ. ބޮޑަށް ހަމަ ގަބޫލު ކުރަނީ ބޭރަށް އެހެން ނޫންތޯ؟ ރީޕްލޭން ފެންނަނީ ހަމަ ބޮޑަށް ލަފާ ކުރެވެނީ ހަމަ ބޭރަށް ދާނެ ކަމަށް އެ ބޯޅަ. ކޮންމެއަކަސް 24-23 މިވަގުތު ސްކޯއަކީ، ޕޮއިންޓެއް މޯލްޑިވިއަން މި ބޭނުންވަނީ ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓް ހޯދަން. ކުރިއަށް މިދަނީ ސަލްސާ ވީއޭއެމް އެސޯސިއޭޝަން ކަޕްގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް. މިހާރު މިއޮތީ ފުރުސަތެއް ލިބިފަ އިނގޭތޯ މި ސެޓު ހޯދަން. ނަމަވެސް އެ ފުރުސަތެއް ގެއްލުނީ ކަމަށް. އަދިވެސް ވަރަކަސް ފުރުސަތެއް ލިބިފަ އެޓޭކެއް މޭކް ނުކުރެވި ދިޔައީ މޯލްޑިވިއަންއަށް ހަމަ. ދެ ޓީމު ވެސް އެއްތަން އެހެން ނޫންތޯ މި ފެނިގެން ދަނީ މިހާރު. އަނެއްކޮޅުން ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 8 ލީލާ ހާމިދު ކުރީގެ ހަމަ މޮޅު ކުޅުންތެރިއެއް ޒަމާންގަނޑަކަށްފަހު ވޮލީއާ ދުރުގަ ހުރުމަށްފަހު އެނބުރި ކުޅުމުގެ ތެރެއަށް އައިސް ތަޖުރިބާގެ ބޭނުން ކުރިތަން މި ފެނިގެން ދިޔަ. ވަރަށް ރީޗް ހަމަ ނެޓު މަތީގައި ބޯޅައެއް ވައްޓާލިތަން މި ފެނިގެން ދިޔަ. އަޅުގަނޑަކަށް އަސްލު ނުވިސްނޭ ޝަފާ އެ ބޯޅަޔަށް ބްލޮކަށް އެރުން ނޫނިޔާމު އެ ބޯޅަ ނެޓު މަތިން ކުޅެން މަސައްކަތް ނުކުރީ ކީއްވެގެން ކަމެއް. އެހެން ކުޅުންތެރިޔަކަށް އަތްދިއްކޮށްލިތަން މި ފެނުނީ ކަމަށް. އަސްލު ޝަފާ އެ ބޯޅަޔަށް ކުޅެން މަސައްކަތް ކުރިނަމަ އޭގެ އެޑްވާންޓޭޖް ނެގުނީސް. އަނެއްކޮޅުން ދެންމެގަ އަރީޝާ މަސައްކަތްކުރި ބޯޅަ ފޮނުވާލަން އެހެންނަމަވެސް މޯލްޑިވިއަންގެ ސެޓަރު ވަރަށް ރަނގަޅަށް ބޯޅަ ބްލޮކް ކޮށްލިތަން މި ފެނިގެން ދިޔައީ. އަދި 25-24 މިވަގުތު ސްކޯއަކީ ފުރަތަމަ ސެޓުގެ. އަނެއްކޮޅު ހަމަ ޕޮލިސް ކްލަބްގެ މުޅި ޓީމު ތެރެ ރޫޅިފައިތަން ދެންމެ ފެނިގެން ދިޔައީ. ޖައްސާނެ ކުޅުންތެރިން ނޭނގިގެން އުޅުނުތަން ފެނިގެން ދިޔައީ. 26-24ން މެޗުގެ ފުރަތަމަ ސެޓް މޯލްޑިވިއަން މި ހޯދީ. ހަމަގައިމުވެސް އެންމެ ފަހުން މި ދެ ޓީމު ކުޅުނު މެޗަށް ބަލާފަ ފުރަތަމަ ސެޓް މޯލްޑިވިއަން ލިބުމުން ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ކަމަށް ގަބޫލު ކުރަނީ. ދެންމެގެ ހަމަ ޕޮލިސް ކްލަބްގެ ޓީމަށް ބަލާލާއިރު ހަމަ ޖައްސާނެ ކުޅުންތެރިން ނޭނގެ ވަރަށް ބޮޑަށް ގޮސް ހަމަ ޕޮއިންޓް، މުހިއްމު ޕޮއިންޓެއް ގެއްލިގެން މިދިޔައީ. އާދެ، ހައްވަޔާ ލިބަރޯ ކުޅުންތެރިޔާ ދެ ކުޅުންތެރިން ކްލޭޝް ވިތަން މި ފެނިގެން ދިޔަ ކަމު. އެ ބޯޅަޔަށް ބޮޑަށް ރީޗް ވާނީ ލިބަރޯޔަށް ނޫނީ ލިބަރޯޔަށް ދޫކޮށްލި ނަމަވެސް، އޭގަ ފަސޭހަތަކެއް ވެގެން ދިޔަސް، އެކަކު އަނެކަކަށް އެކްސިޑެންޓް ވުމުގެ ސަބަބުން އެ ބޯޅަ ޖެހިފަ ފަހަތަށް ދާގޮތް އެވީ. ދެން އެ ވައްޓާ ބޯޅަތަކަށް މާބޮޑަށް މިހާރު ސަމާލުކަން ދީގެން އަނެއް އެކަކު އަނެކަކަށް މިހާރު މިކްސްއަޕް ވެގެން ދިޔަ މަންޒަރު އެ ފެނުނީ އަސްލުގަ. ކޮންމެއަކަސް ފުރަތަމަ ސެޓް ފޯރިގަދަ ކުޅުމަކަށްފަހު 26-24 މޯލްޑިވިއަން މިވަނީ ހޯދާފަ. ފުރަތަމަ ސެޓަށް ބަލާލާއިރު ހަމަ ވަރަށް ހަމަހަމަކޮށް ޕޮއިންޓްތައް ބެހިގެން ދިޔަތަން ފެނިގެން ދިޔައީ. ވަރަށް ހަމަހަމަކޮށް ބެހިގެން ދިޔަތަން ފެނިގެން ދިޔަ. އެއަށް ފަހު ވަރަށް ރަނގަޅު ލީޑަކާ އެކީގަ ފަހު ވަގުތު ހަމަ މޯލްޑިވިއަން ކުޅުންތެރިން ކުޅުނުތަން ފެނިގެން ދިޔައީ. ޒުވާނުންގެ މަރުކަޒު އެތެރޭ ކޯޓަށް ބަލާއިރު މާ ގިނަ އަދަދެއްގެ ސަޕޯޓުން ތިބިއެކޭ ނުދެންނެވޭނެ. އެހެން މުބާރާތުގެ މެޗްތަކަށް ބަލާއިރުގަ ޕޮލިސް ކްލަބްގެ ސަޕޯޓަރުން ވަރަށް މަދުކަން ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ ނެތޭ ދެންނެވޭނީ، އަޑެއް ނެތް ހަމަ ގައިމުވެސް. އަޑެއް ނެތް ހަމަ ގައިމުވެސް. އެކަމު އާއްމުކޮށް ޕޮލިސް ކްލަބް އަދި ސިފައިން ކްލަބް ކުޅޭއިރު ހަމަ ގިނަ އަދަދެއްގެ ފުލުހުން، ޕޮލިސް ކްލަބް ކުޅޭއިރު ހަމަ ގިނަ އަދަދެއްގެ ފުލުހުން ހަމަ ބެރުދުންމާރިއާ އެކީގަ ހަމަ ތިބޭތަން ފެނިގެން. ނަމަވެސް މިއަދު ތަފާތު މަންޒަރެކޭ އަޅުގަނޑު ދަންނަވާނީ މި ފެނިގެން ދަނީ. އާދެ، އެކަމު ޕޮލިސް ކްލަބްގެ ސަޕޯޓަރުން ކޮންމެސް ވަރަކަށް ފެނިގެން ދޭ، ޕޮލިސް ކްލަބްގެ ދިދަ އަދި ޕޮލިހުންގެ ދިދަ މިތާ އެތެރެން ފެނިގެން ދޭ އެބަ. ހަމައެކީ މޯލްޑިވިއަންގެ ސަޕޯޓަރުން މަދުކަން ހަމަ ފާހަގަކޮށްލަން، ފިރިހެން މުބާރާތުގެ ފައިނަލް މެޗަށް ބަލާއިރުގަ ހަމަ ފުދޭވަރަކަށް މަދޭ ދެންނެވޭނީ މޯލްޑިވިއަންގެ ސަޕޯޓަރުން. މާ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުންނަކާ އެކީގައެއް ނޫން. އެހެން ނަމަވެސް ހަމަ ތަންކޮޅެއް ވާދަވެރިކޮށް އަޅުގަނޑުމެންނަށް މި މެޗް ތަން ފެނިގެން މިދަނީ. މޯލްޑިވިއަންގެ ކޯޗް ސޮފްވާން ހަމަ މިގަޑީގަ ޓީމަށް އިރުޝާދު ދެމުންދާތަން މި ފެނިގެން ދަނީ. ކިހިނެއްބާ ޗިޗޫ ގަބޫލު ކުރާނީ ނިމިގެން ދިޔަ ސެޓުގަ މޯލްޑިވިއަން ޓީމެއް ހޯދުމުގެ އެންމެ ބޮޑު ދައުރެއް ނުވަތަ އެންމެ ތަފާތުކޮށް ކޮން ކުޅުންތެރިއެއްބާ މި ފެނިގެން ދިޔައީ؟ މިހާރު މި މެޗުގަ އަސްލު ތަފާތެއް ދަންނަވަން ޖެހޭނެ ހަމަ މުޅި ޓީމް ވެސް ހަމަ ވަރަށް ބޮޑު ޗޭންޖެއް ގެނެސް، ވޯކިން ރޭޓް ވަރަށް ހައިކޮށް އަނެއްކާ ވޯކިން ރޭޓް ހައިވެފަ އަދި ބޮޑު ޗޭންޖެއް ގެނެސް މިއޮތީ މޯލްޑިވިއަންގެ ސެޓަރަކަށް ކުޅެމުން އައި ޖާޒީ ނަމްބަރު 8 ވެސް މިއޮތީ، ހަލީމަތު ސަމާޔަކީ ހަގީގަތުގަ އެ ޓީމްގެ ސެޓަރ. އެކަމް ޑިފެންސާ ރިސީވް ވަރުގަދަ ކުރުމަށް ކުޅުންތެރިއެއް ގޮތަށް ބަދަލުކޮށްފަ ސެޓަރަކަށް މިހިރީ ޖާޒީ ނަމްބަރު 10 ނަސްމާ ލާފަ. އެ ޗޭންޖް ވޯކްއައުޓް ކުރަމުން ދާ މަންޒަރު ފެނޭ. ސަމާގެ ޑިފެންސް އަދި ރިސީވް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ފެނިގެން ދިޔަ. އެއާއެކީގަ ހަމަ ރަނގަޅު ބްލޮކްތަކެއް ފެނިގެން ގޮއްސި. އެ ބްލޮކްތަކުގެ އެޑްވާންޓޭޖް މޯލްޑިވިއަންއަށް ނެގުނު. ދެން މިރޭ ހަމަ ފާހަގަކޮށްލަން އެހެން ރޭރެއާ ހަމަ ހިލާފަށް ޝައްފަގެ ކުޅުން ހަމަ މިރޭ ސްޓާޓިންނުން ފެށިގެން ހަމަ ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހޭނީ. ސެމީ ފައިނަލް މެޗުގެ ޝައްފަގެ ޕަރފޯމަންސް އެހާ ރަނގަޅެއް ނޫން. އެކަމް މިރޭ ހަމަ ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހޭނީ. ހަމައެއާއެކީ ޕޮލިސް ކްލަބަށް ދިމާވި އެންމެ ބޮޑު މައްސަލައެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އެ ޑިފެންސް ނުވެގެން އެ ވައްޓާލި ބޯޅަތަކެއް، ގިނަ ބޯޅަތަކެއް ނުނެގި ވަރަށް ބޮޑަށް މަސްހުނިވެގެން ދިޔަ މަންޒަރު. ހަމަ އެއާއެކީގަ އަނެއް ހައްވަ ފިޔަވާ ދެން އެ ޓީމުން އެޓޭކް ނުކުރެވިގެން ދިޔަތަން ފެނޭ. އަރީޝާގެ އެޓޭކެއް ނުފެނޭ އަދި މިރެއަކު ރަނގަޅު އެޓޭކެއް. އަނެއްކޮޅުން ސަހާ އާއްމުކޮށް ސެންޓަރުން އެޓޭކް ކުރަމުންދާ ކުޅުންތެރިންނަށް ވެސް މާގިނަ ފުރުސަތުތަކެއް ލިބުނު ތަނެއް ފެނިގެން އާދެ، އެ ސަހާއަށް ވެސް ދެ ބޯޅައިން އެޓޭކް ކޮށްލަން ފުރުސަތު ލިބުނީ. ކޮންމެއަކަސް ދެވަނަ ސެޓުގެ ކުޅުން މި ފަށަނީ މޯލްޑިވިއަނުން. ޝައްފަގެ ސަރވިސް. ރަނގަޅު ބްލޮކަކާ އެކީގަ ލިބުނު ފުރުސަތެއް ފުރަތަމަ ޕޮއިންޓް މޯލްޑިވިއަން ހޯދަން. އެހެންނަމަވެސް މާޖިދާގެ އެޓޭކް މާ ބޮޑަށް ބޭރަށް މިދިޔަ، ފުރަތަމަ ޕޮއިންޓް ޕޮލިސް ކްލަބަށް. ދެ ބްލޮކް އެރުމާ އެކީގަ ހަމަ މާ ބޮޑަށް މަތިން އެޓޭކް ދިޔަތަން ފެނިގެންދިޔަ. އަނެއްކޮޅުން ޕޮލިސް ކްލަބްގެ ފުރަތަމަ ސަރވިސް މިސްވިތަން މި ފެނިގެންދިޔައީ. ދެންމެގަ ޕޮލިސް ކްލަބް ހަމަ ބާރު އެޓޭކެއް މި ފެނިގެންދިޔަ. މޯލްޑިވިއަން ކުޅުންތެރިންނަށް ހަމަ ރިސީވް ކުރަން ފުރުސަތެއް ވެސް ނުދީ ބޯޅަ ނިންމާލިތަން މި ފެނިގެންދިޔަ. ހަމަ ދިއްކޮށްގެން ހުރި އަތަށް ހަމަ ބޯޅަ އަމާޒުވިތަން ފެނިގެން ދިޔައީ. ޕަވަ އެޓޭކެއް ޑައުން ދަ ލައިން ހަމަ ފިނިޝް ކޮށްލީ ހަމަ. 2-1 މިވަގުތު ސްކޯއަކީ. ޕޮލިސް ކްލަބް ލީޑު މިކުރަނީ. މާޖިދާގެ އެޓޭކް ޕޮލިސް ކްލަބް ކުޅުންތެރިން ސަހާ އަދި ޒީނިޔާ ވަރަށް މަސައްކަތް ކުރި ބޯޅަ ފޮނުވާލަން. ވެއްޓިފަ އޮވެގެން ސަހާ ޖައްސާލި ބޯޅަ ނެޓަށް މި އަމާޒުވީ. 2-2 މިވަގުތު ސްކޯއަކީ. ސަމާގެ ސަރވިސް. ކޮޅުން ދެންމެގަ ޕޮލިސް ކްލަބްގެ ޖޫޒާން މާ ދުރަށް ހިއްލިތަން މި ފެނިގެން ދިޔައީ. މާ ބޮޑަށް ނެޓާ ކައިރިވުމުގެ ސަބަބުން އެޓޭކް ކައިރިވެފަ އަނެއްކޮޅުން ހަމަ ކޯޓާ ހިސާބުން ވަރަށް ދުރަށް އެހެން މި ދިޔައީ އާދެ. ބޯޅަ. އެހެންވީމަ އެޓޭކަށް އެ ބޯޅަ ރީޗް ނުވެގެން ދިޔަ މަންޒަރު. ސަމާގެ ސަރވިސް، ބާރު ސަރވިސް ދެންމެގެސް. ކޮޅުން ދެންމެގަ ހައްވަ ވައްޓާލި ބޯޅަ ނަގަން މޯލްޑިވިއަންގެ ދެ ކުޅުންތެރިން މަސައްކަތް ކުރޭ. އެ ވަގުތު ދެ ކުޅުންތެރިން ވެސް ތިބީ ހަމަ ވެއްޓިފަ. ދެ ކުޅުންތެރިން ވެއްޓިފަ އޮތްތަން މި ފެނިގެން ދިޔަ ދެ ކުޅުންތެރިން ވެސް. ޖައްސާކަށް އިތުރު ކުޅުންތެރިޔަކަށް އާދެވޭ ވަގުތެއް ނުލިބުނު. ކޮންމެއަކަސް 3-3 ސްކޯއަކީ ތަންކޮޅެއް އާދައިގެ ކުޅުމެއް، މާ ރަނގަޅު އެޓޭކްތަކެއް އަދި ފެނިގެނެއް ނުދޭ ދެންނެވޭނީ މި ސެޓަށް ބަލާއިރު. ދެ ޓީމަށް ވެސް ސެޓު މާ ރަނގަޅަށް އަދި ސްޓާޓެއް ނުކުރެވިގެން އުޅޭ މަންޒަރު މި ފެންނަނީ އިނގޭތޯ. މި ހައްވަގެ ޕަވަ އެއް އެޓޭކަށް ފަހުގަ އަދި އެއްވެސް ޓީމަކަށް މާ ރަނގަޅު އެޓޭކެއް ކުރެވޭ މަންޒަރެއް ނުފެނޭ. ދެންމެ އަރީޝާގެ އެޓޭކް ކާމިޔާބު ކުރިތަން ފެނިގެން ދިޔަ. ހައްވަގެ ސަރވިސް. އަދި ރަނގަޅު ބްލޮކެއް ޕޮލިސް ކްލަބް ކުޅުންތެރިން ފަރާތުން މި ފެނިގެން ދިޔައީ. މާޖިދާ ކުރި އެޓޭކް ޕޮލިސް ކްލަބް ކުޅުންތެރިން ބްލޮކް ކުރިތަން މި ފެނިގެން ދިޔައީ. 5-3 މިވަގުތު ސްކޯއަކީ. ޕޮލިސް ކްލަބް 5، މޯލްޑިވިއަން 3. އަނެއްކޮޅުން ދެންމެގައި ހަމަ ޕޮލިސް ކްލަބް ކުޅުންތެރިން ކުރި ސަރވިސް ކާމިޔާބު މިތަން ފެނިގެން ދިޔަ. 3 ޕޮއިންޓުގެ ލީޑެއް ޕޮލިސް ކްލަބަށް ލިބުމާ އެކީގަ މޯލްޑިވިއަން މިވަނީ ޓައިމް އައުޓް ނަގާފަ. ބޮޑަށް ގަބޫލު ކުރަނީ ހަމަ ޓީމް ހަމަޖައްސާލަން. ވަރަށް އާދަޔާ ކުޅުމެއް ދެވަނަ ސެޓަށް ބަލާއިރު ފެނިގެން ދަނީ ޗިޗު. ދެ ޓީމު ކުރެ އެއް ޓީމެއް ޕަރފޯމް ނުކުރެވޭ. ހަމަ އެއާއެކީގަ މޯލްޑިވިއަންގެ ރިސީވް ތަންކޮޅެއް ދަށްކަން ފާހަގަކޮށްލަން މި ސެޓު ފެށުނީއްސުރެ. ދެން 3 ޕޮއިންޓުގެ ފަރަގެއްވީމަ މިވަރު މެޗެއްގަ ޓައިމް އައުޓެއް ހަމަ ނެގުމަކީ ރަނގަޅު ކަމެއް. އެ ޓީމް ހަމަޖައްސާލަން. ޓައިމް އައުޓަކީ ފަހަށް ބަހައްޓަން ވަކި އޭގަ ނެގޭނެ މާބޮޑު އެޑްވާންޓޭޖްތަކެއް އޮންނަ އެއްޗެއް ނޫން. އެހެންމަ އެ ކުރީ ބައިގަ އޭގަ ބޭނުން ހިފަން އެބަ ޖެހޭ. ދެން މޯލްޑިވިއަންއަށް ބަލާލާއިރު ޓީމްގެ ކެޕްޓަން ޝައްފަ ފުރަތަމަ ސެޓު ނިމުމާ އެކީގަ އަނިޔާގަ ހުރިތަން ފެނިގެން ދިޔަ. އަނެއްކޮޅުން ދެވަނަ ސެޓުގަ މިހާ ހިސާބަށް އައިރުވެސް އަނިޔާގެ ސަބަބުން އަދި ކުޅުމާ ބޭރުގަ ހުރިތަން ބޮޑަށް މި ފާހަގަވެގެން ދަނީ. ކޮންމެއަކަސް ޝައްފަގެ ބަދަލުގަ އިތުރު ކުޅުންތެރިޔަކު. ފުރަތަމަ ސެޓުގަ ވެސް ޓައިމް އައުޓް ގަޑީގަ ޝައްފަގެ ފައިގެ ކުޑަކަޅުވާޔަށް ކޮންމެސް ވަރަކަށް ޓްރީޓްމަންޓް ދިން މަންޒަރު ފެނިގެން ދިޔަ. އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ކަހަލަ އިންޖަރީ ވެގެންހޭ އުޅެނީ. ސެޓު ނިމިގެން ދެ ސެޓު ދޭތެރޭގަ ލިބުނު ސެޓް އިންޓަވަލް ޓައިމްގަ ވެސް ހަމަ ޓްރީޓްމަންޓް ދެމުން ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ. މާޖިދާގެ އެޓޭކް ޓަޗް އައުޓެއް ކަމަށް ރެފްރީ. ނެޓް ޓަޗެއް ކަމަށް އިނގޭތޯ ދެއްކެވީ. އެހެންނަމަވެސް ޕޮއިންޓް މޯލްޑިވިއަނަށް ލިބުނުތަން މި ފެނިގެން ދިޔައީ. އާދެ، ނެޓް ޓަޗް އިނގޭތޯ ބްލޮކަށް ނެޓުގަ ޖެހުނު ކަމަށް ރެފްރީ ނިންމީ. އެހެންމަ އެ ޕޮއިންޓް އަންނާނީ ހަމަ މޯލްޑިވިއަން ކޮޅަށް. ޕޮލިސް ކްލަބުގެ ކުޅުންތެރިޔާ ބްލޮކް ކުރަން މަސައްކަތް ކުރުމުގެ ތެރޭގަ ނެޓުގަ ޖެހުމާއެކީގަ ޕޮއިންޓް އަނެއްކާވެސް މޯލްޑިވިއަންއަށް. ބްރޭކަށް ފަހު ހަމަ ރަނގަޅެއް ދެންނެވޭނީ. 4-6 މިވަގުތު ސްކޯއަކީ. އަނެއްކާވެސް ހަމަ ގަބޫލު ކުރެވެނީ ރޮޓޭޝަން މައްސަލައެއް ކަމަށް. ނޫން، ނޫން، މިހާރު ޝަފާ ލިބަރޯއަށް ޗޭންޖް ކޮށްފަ. އަސްލު ހަގީގަތުގަ ޝަފާއަކީ މިހާރު ކުރީ ކުޅުންތެރިއެއް. ޝަފާ ކުރީގަ ހުންނަންޖެހޭނީ މާޖިދާގެ ސަރވިސްގަ އިނގޭތޯ. މާޖިދާޔާ ޝަފާޔާ ކަނު ކްރޮސްކޮށް މި ކުޅެނީ. އާދެ، އެހެންމަ މާޖިދާ ސަރވިސްގަ ޝައްފަ ބޭރުގަ ހުރިކަމަށް ވެއްޖާ މިހާރު މިއޮތީ ޕޮޒިޝަން ފޯލްޓެއް ވެފަ. ލިބަރޯއަކަށް ކޯޓުގަ މިހާރު އަސްލު ނުހުރެވޭނެ. މިހާރު ލިބަރޯ އަސްލު ފައިބާ ހުންނަން ޖެހޭނީ. އެކަމް ޝައްފަގެ އިންޖަރީއެއް ވީމަ ކޯޗު ރެކޮމެންޑް ކުރަމުން ދިޔަ ކުރިން ވެސް އިންޖަރީއެއްގަ ހުރީމަ އޭނަ އަރުވަން ކުރިއަށް. އެކަމު އެތަނުން ރެފްރީންނަށް އަންޑަސްޓޭންޑް ނުވިއެއް ކަމެއް ނޭނގެ އޭތި ރިޖެކްޓް ކޮށްފަ މިހާރު އެކްސެޕްޓް ކުރީއޭ. އަގޮން ޕޮލިސް ކްލަބްގެ އާމިނަތު އަރީޝާ އެޓޭކްކޮށް ޕޮއިންޓު މި ހޯދަދިނީ ޕޮލިސް ކްލަބަށް. 7-4 މިވަގުތު ސްކޯއަކީ. ރަނގަޅަށް ހަމައަކަށް އަޅަން ލިބުނު ވަގުތު މޯލްޑިވިއަންއަށް މި ކުޅުންތެރިންގެ ތެރޭގަ ދެންމެ އެދިޔަ ކަންތައްތަކާ ހެދި ކަންނޭނގެ ގެއްލިގެން ދިޔަތަން ވެސް ފެނިގެން ދިޔަ. އެހެންނޫން ޗިޗު؟ އާދެ، ކުޑަކޮށް ޕްރެޝާ ވާނެ ޓީމަށް. އެއީ ހަމަ ޓީމުގެ ކީ ޕްލޭޔާއެއް ހަމަ އެ ދިޔައީ، އިންޖަރީ ސަބަބުން މަޑުކުރަން ޖެހުނީ. ހަމަ ޓީމަށް އެފެކްޓް ކުރާނެ އޭގަ ހަމަ ވަރަށް ބޮޑަށް. އަނެއްކޮޅުން އަނެއްކާވެސް ޝައްފަ ކުޅެން މި ނިކުތީ އަނިޔާއަށްފަހު، މާ ފިޓެކޭ ނުދެންނެވޭނެ. ކުޑަކޮށް ކޮރު ޖަހަމުން އެރިތަން ފެނިގެން ދިޔައީ. އެތެރެ އާދައިގެ އެޓޭކެއް ޝައްފަގެ ފަރާތުން ފެނިގެންދިޔަ. އަނިޔާގަ ހުރުމާ އެކީގަ މާބޮޑަށް ޖަމްޕު ޖަހާތަނެއް ނުފެނޭ އެހެންނު. އާދެ، ހަމައެއާއެކީގަ ދެންމެ އެހާ ރީއްޗެއް ނޫން ސެޓިން ވެސް. ވަރަށް ބޭރުގަ އިން ބޯޅައެއް ދެން މަޑުމަޑުން ހަމަ ކޮރާލާ ޕްލޭސިން ލާފަ ޖައްސާލި ހަމަ ކޯޓު ތެރެއަށް. ހަމަ ކުޅެލި. އާދެ، ހަމަ އެތަނަށް ކުޅެލި. ދެން އެ އަސްލު އެ ބޯޅަ އެ ޕޮޒިޝަން 4އިންނާ ޕޮޒިޝަން 5ގަ އެތިބި ދެ ކުޅުންތެރިން ކުރެ ކޮންމެސް އެއް ކުޅުންތެރިޔަކަށް ޖެއްސޭ ވަރުގެ ހަމަ މަޑުމަޑުން ދިޔަ ބޯޅައެއް އެއީ. ކޮންމެއަކަސް 6-7 މިވަގުތު ސްކޯއަކީ، ފަރަގު މިވަނީ ކުޑަވެފަ ޕޮއިންޓަކަށް. މޯލްޑިވިއަން 6 އަދި ޕޮލިސް ކްލަބް 7. އަނެއްކޮޅު މޯލްޑިވިއަންގެ ޝައުފާގެ ސަރވިސް ހަމަ ވަރަށް ކާމިޔާބޭ ދެންނެވޭނެ. ޕޮލިސް ކްލަބް ކުޅުންތެރި އަތުގަ ޖެހިފަ ބޭރަށް މި ދިޔައީ. ނަތީޖާ ހަމަހަމަ މިވީ 7-7ކަށް. އަދި ނެޓް ބްލޮކެއް. ޝައްފަގެ އެޓޭކް ނެޓުގަ ބްލޮކް ވީ. ޕޮލިސް ކްލަބަށް ޕޮއިންޓް މި ލިބިގެންދިޔަ. ދެންމެގަ ހަމަ ގައިމުވެސް އޭރުގަ މެޗް ފެށުންއިރު ޓީމަށް މޯލްޑިވިއަންއަށް އައިސް އެންމެ ބޮޑު ތަފާތަކަށް ފެނިގެންދިޔަ ކުރީގެ ސެޓަރު، މިއަދު ޑިފެންސް ކުޅުންތެރިޔަކަށް ދެންމެގަ ސަމާގެ ފަރާތުން ވަރަށް ރަނގަޅު ސެޓިންއެއް ފެނިގެންދިޔަ ހަމަ ގައިމުވެސް. އާދެ، އެ ސަމާއަށް އެ އެޑްވާންޓޭޖް ނެގޭނެ އިނގޭތޯ. ސަމާ ސެޓް ކުރަން ބޭނުން ކަމުގެ ވިޔަސް ހަމަ އެ ވަރަށް ރީއްޗަށް ސެޓް ކުރެވޭނެ. ސަބަބަކަށް ވަނީ ހަމަ ސެޓަރަކަށް ކުޅެމުން އަންނަ ކުޅުންތެރިވީމަ. އެކަމް ސަމާގެ ޑިފެންސާ ސަރވިސްއަކީ ހަމަ ވަރަށް ރަނގަޅު، ރިސީވަކީ ވަރަށް ރަނގަޅު. ހަމަ ތިން ކަން ސަމާ ކުރާ ތިން ކަންތައް. އެހެންމަ އޭގެ އެޑްވާންޓޭޖް ބޮޑަށް މި ނަގަނީ. ދެން ހަމަ މިހާރު މި ސެކަންޑް ސެޓަރެއް ގޮތުގަ ބޭނުންކުރާ ޖާޒީ ނަމްބަރު 10 ނަސްމާއަކީ ވެސް ހަމަ މިހާރު އަނެއް ނެޝަނަލްސް އަންހެން ސްކޮޑުގަ ހަމަ ޓްރެއިނިން ހަދަމުން އަންނަ ސެޓަރެއް. އެހެން ނަސްމާ ވެސް ހަމަ މިހާރު ފުދޭވަރަކަށް ލޯ ހުޅުވޭނެ އަޅުގަނޑު ބުނާނެ. އަޅުގަނޑު ދަންނަވާލާނެ. ކޮޅު ސްކޯ މިވަގުތު މިއޮތީ 8-8ގަ. ޕޮލިސް ކްލަބް ކުޅުންތެރިން ދެންމެގަ ނެޓު މަތީގަ ހަމަ ފަސޭހަން ލިބެން އިން ބޯޅައެއް މާ ބޮޑަށް ބޭރަށް ކުޅުނުތަން ފެނިގެން ދިޔައީ. 9-8ކަށް ލީޑު މި ހޯދީ މޯލްޑިވިއަން. ދެންމެގެ ޝައްފަގެ އެޓޭކް މި ކާމިޔާބު ކުރީ ސަމާގެ ރަނގަޅު ސެޓިން އެނގޭނެ. އާދެ، އެ ޑިފެންސް ގަޑީގަ ސަމާ ހަމަ އެ އެކްސްޕީރިއަންސް ބޭނުން ކޮށްގެން ހަމަ އެ ބްލޮކް އެތަނުން ޑިފެންސް ކުރި ގަޑީގަ އެ ބޯޅަ ހަމަ އަމިއްލަ ގޮވައިގެން ވަދެ އެ ސެޓް ކުރީ. ވަރަށް ރީއްޗަށް ހިއްލާލި ތަން ފެނިގެން. އާދެ، 10-8 މިވަގުތު ސްކޯއަކީ. ވަރަށް އުނދަގޫ ޑިފެންސެއް ދެންމެސް ފެނިގެންދިޔަ މޯލްޑިވިއަން ކުޅުންތެރިންގެ ފަރާތުން. މިހާރު ފޯމޭޝަނަށް ބައްލަވާލެއްވިޔަސް ފެނިވަޑައިގަންނަވާނެ ސަމާޔަކީ ކުރީ ޓޭޕް ކުޅުންތެރި. އެކަމު ސެޓާ ޕޮޒިޝަނަށް ފަހަތަށް ޒޯން ވަންނަށް މި އަންނަނީ، ޔާނީ ޑިފެންސް ވަދެފަ މި ޖާޒީ ނަމްބަރު 10 މި އޮންނަނީ ކޯޓުގެ މެދުގަ ބާއްވާފަ، އަނެއް ބޯޅަ އެތަނުން ރިކަވަރ ކުރަން ނޫނިޔާ ސެޓް ކުރަން. އެހެންވީމަ އެވެސް ހަމަ ވަރަށް ރަނގަޅު ބަދަލެއް އެ ގެނެސްގެން އެ އުޅެނީ. އެ ވަރަށް މަސައްކަތާ އެކީގަ ދިގު ރެލީއެއް މި ފެނިގެން ދަނީ. ހަމަ ވަރަށް އުނދަގުލުން ދެފަހަރަށް މޯލްޑިވިއަން ކުޅުންތެރިން އެ ބޯޅަ ސަލާމަތް ކުރިތަން ފެނިގެން ދިޔައީ. އަނެއްކޮޅު އަރީޝާގެ އެޓޭކް ހަމަ ފަސޭހަކޮށް ލިބެން ބޯޅައެއް މޯލްޑިވިއަން ކުޅުންތެރިން އަތުން ގެއްލިގެން އެދިޔައީ. ދިގު ރެލީއެއް ޕޮލިސް ކްލަބުން މި ކާމިޔާބު ކުރީ. ސްކޯ 9-10 މިވަގުތު. ކުޑަކޮށް އަނެއް ހަމަނުޖެހިގެން ދެ ޓީމެއް އުޅުނު މަންޒަރު އެ ފެނިގެން ދިޔައީ. އަނެއްކޮޅުން އަނެއްކާވެސް ހަމަ ޕޮލިސް ކުޅުންތެރިން ކުރި ސަރވިސް މާ ބޮޑަށް، އަރީޝާގެ ސަރވިސް މާ ބޮޑަށް ބޭރަށް މިދިޔައީ. 11-9އަކަށް ސްކޯ މި ބަދަލުވީ. ޝައްފަގެ ސަރވިސް. އަދި އަނެއްކާވެސް ހަމަ މޯލްޑިވިއަންގެ ސެޓަރު ނަސްމާގެ ފަރާތުން ހަމަ ކައިރި ކައިރީގަ ދެ މިސްޓޭކެއް މި ފެނިގެން ދިޔައީ. އަދި އެ ކަވަރަށް މާ ބޮޑަށް އެތަނުން އެ ކުޅުންތެރިޔާ ވަދެވެނީ އިނގޭތޯ. މާ ބޮޑަށް ވަދެވުނީމަ. ސެޓަރަކީ އަބަދުވެސް އެކަން ބޯލް އެހެންނު. އަދި ޑިފެންސެއް ކުރަން އެ ވަންނަނީ. އޭރު ނަސްމާ އެ ބޯޅަ ޖެއްސީމާ އެތަނުން ސެޓް ކުރަން މި ވަންނާނީ ސަމާ. އެކަމަކު މާ ބޮޑަށް ނަސްމާ އެ ކަވަރަށް ވަދެ އޮތީމަ ބޯމަތިން އެދާ ބޯޅަ އިނގިލި ކޮޅުގަ ޖެހިފަ އެދަނީ. އަނެއްކޮޅުން ޕޮލިހުން ވަރަށް ރަނގަޅަށް ކުޅުން ރަނގަޅުކޮށްގެން ސްކޯ މި ހަމަހަމަ ކުރީ 11-11އަށް. އެއާއެކީގަ މޯލްޑިވިއަންގެ ކޯޗް ސޮފްވާން މިވަނީ ޓައިމް އައުޓެއް ނަގާފަ. އަދި ވަރަށް ރަނގަޅަށް ރަނގަޅު ލީޑަކާ އެކީގަ މޯލްޑިވިއަން ދެވަނަ ސެޓުގަ ކުޅެމުން ދިޔަތަން ފެނިގެން ދިޔައީ. އެހެން ނަމަވެސް ޕޮލިހުން މިވަނީ ވަރަށް ރަނގަޅަށް ގޭމުގެ ތެރެއަށް ވަދެ ދެވަނަ ސެޓުގަ ނަތީޖާ ހަމަހަމަކޮށްފަ. މިވަގުތު ސްކޯއަކީ 11-11. ރަނގަޅު ހަމަ ފުރުސަތުތަކެއް ދެ ޓީމަށް ވެސް ލިބިގެން ދިޔައޭ ދެންނެވޭނީ. އެއަށްފަހު ހަމަ މަޑުމަޑުން ހަމަ މޯލްޑިވިއަން ކުޅުންތެރިންނަށް ހެދެމުންދާ ގޯސްތަކުގެ އެޑްވާންޓޭޖް ވަރަށް ރަނގަޅަށް ޕޮލިސް ކްލަބްގެ ކުޅުންތެރިން ނަގާތަން މިހާރު މި ފެނިގެންދަނީ. ޖޫޒާންގެ ސަރވިސް. މާ ބޮޑަށްވެސް ބޭރަށް މިދިޔައީ. އަދި މި ފުރަތަމަ ސެޓާ ހިލާފަށް ދެވަނަ ސެޓުގަ ހަތަރު ސަރވިސް ޕޮލިސް ކްލަބުން ހަމަ ޑައިރެކްޓްކޮށް މިސްކޮށްފި. ފުރަތަމަ ސެޓުގަ ކޮންމެ ކޮޅަކުން މި އެއް ސަރވިސް މިސްކޮށްފަ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް އެ ޕޮލިސް ކްލަބަށް މިހާރު ލިބިފައި. ހަތަރު ސަރވިސަކީ ހަތަރު ޕޮއިންޓް. އަނެއްކާ ދެންމެގަ ހަމަ ވަރަށް ބާރު ސްޕީޑެއްގެ ނޫން ޕޮލިސް ކްލަބްގެ ކުޅުންތެރިންގެ އެޓޭކް އައީކީ. އެހެން ނަމަވެސް ކާމިޔާބުކޮށްގެން ނަތީޖާ 12-12 ހަމަހަމަ މިކުރީ. ޝަހާގެ ސަރވިސް. ނެޓަށް މިފަހަރު މި އަމާޒުވީ. މޯލްޑިވިއަން 13، ޕޮލިސް 12. ހަލީމަތު ސަމާގެ ސަރވިސް. ވަރަށް ބާރު ސްޕީޑެއްގަ ސަރވިސް ކުރާ ކުޅުންތެރި. ފަހަރު އެހެން ނަމަވެސް ބޭރަށް މިދިޔައީ. އާއްމުކޮށް ހަމަ ވަރަށް ސްޕީޑް ބާރުކޮށް ސަމާ ސަރވިސް ކުރަމުންދާތަން ފެނިގެންދިޔަ. ދެންމެސް އެ ސްޕީޑް މާބޮޑަށް ބޯޅަ ޑިޕްކޮށް ނުލެވި މާބޮޑަށް ބޭރަށް ދިޔަތަން ފެނިގެންދިޔަ ޗިޗު. އާދެ، މާ ބާރަށް، މާ ޕަވަފުލް ކުރަން އުޅުނީމަ ކޮޅުން ބޭރަށް ތަންކޮޅެއް މަތިން ބޯޅަ ދިޔައީ ވެސް ދޮއްތަ. އެހެންވުމުގެ ސަބަބުން އެ ބޯޅަ ބޭރަށް އެދިޔައީ. މާ ޕަވަފުލް، ޕަވަރ ލީކަމުން އެކަށީގެންވޭ ބޯޅަޔަށް. އަނެއްކޮޅުން ދެންމެގެ ހަމަ މޯލްޑިވިއަންގެ ސެޓަރު ފުރަތަމަ ބޯޅަ ރިސީވް ކުރިތަން ފެނިގެން ދިޔަ. އެއާއެކީގަ ބޯޅަ ހަމަ އިތުރު ކުޅުންތެރިޔަކު މަސައްކަތް ކުރަން އައިތަނެއް ފެނިގެނެއް ނުދިޔަ. ފުރަތަމަ ސެޓާ ހިލާފަށް ހަމަ ދެ ޓީމް ވެސް ހަމަ ވަރަށް މިސްޓޭކްސް ހަދާ ސެޓެއް ގޮތުގަ މި ސެޓު ފާހަގަ ކުރެވެނީ. ހަމަ އޭގަ އެގޮތަށް ހަމަ ދެ ޓީމްގެ ޑިފެންސް ހަމަ މާޖިދާ އަތުގަ ޖެހިލާފަ ހަމަ ރިސީވް ކުރަން ހަމަ ރެޑީ ވެފައި އިން ނަމަވެސް އަތުގަ ޖެހިލާތީ އަމިއްލަ މިސްޓޭކުން ޕޮއިންޓްތަކެއް ދެ ޓީމަށް ވެސް ގެއްލެމުން ދާތަން މި ފެނިގެން ދިޔަ. 15-13. އާދެ، އެކަން އެ ވަނީ ހަމަ ފުދޭވަރަކަށް ހަމަ ދެ ޓީމް ވެސް ޕްރެޝަރގަ އޮންނައިރުގަ ސަމާލު ނުވެވެނީއޭ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެ ސަމާލުކަން ދޭންވާ ވަރަށް. ކެރީއެއް ކަމަށް ދެންމެ އެއްނު. އާދެ، ކެރީ ބޯޅައެއް ކަމަށް ފަސްޓް ރެފްރީ ނިންމެވީ. ދެން އެ ބޯޅަ އަތުތެރެ ހަރުލައިފި ކަމަށް ވެއްޖާމަ ހަމަ ކެރީ ދެއްކޭނެ އިނގޭތޯ އެ އެޓޭކްގަ. ޝައުފާ ދެންމެ މަސައްކަތް ކުރި. އާދެ، ހަމަ ކެރީ އިނގޭތޯ އެ ވަރަށް ބޮޑަށް ހަމަ އަތުތެރެ ކެރީ ވެފަ އެ ބޯޅަ އޮން. އަނެއްކޮޅު ރަނގަޅު ރިސީވްއެއް ނޫން. ޕޮއިންޓް މި ލިބުނީ އަނެއްކާވެސް ޕޮލިސް ކްލަބަށް. 17-13، މާނައަކީ 4 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ ޕޮލިސް ކްލަބަށް ދެވަނަ ސެޓުގަ ލިބިފަ. ވަރަށް ހަމަހަމަކޮށް ދިއުމަށްފަހު ޕޮލިސް ކްލަބުން ވަނީ ނަތީޖާ ހަމަހަމަކޮށް ވަރަށް ރަނގަޅު ލީޑެއް ނަގާފަ. ހައްވަގެ ސަރވިސް. އަދި ކާމިޔާބު ދެންމެގެ އެޓޭކް. ޕޮލިސް ކްލަބުން ވަރަށް ރަނގަޅަށް މި ސެޓުގަ ކުޅެމުން ދާތަން މި ފެނިގެން ދިޔައީ. އަރީޝާގެ ހަމަ ވަރަށް ރަނގަޅު އެޓޭކެއް ދެންމެ ފެނިގެން ދިޔައީ. އަނެއްކޮޅު އަނެއްކާވެސް މާޖިދާގެ އެޓޭކް މާ ބޮޑަށްވެސް ހަމަ ބޭރަށް ދިޔަތަން މި ފެނިގެން ދިޔައީ. 19-13، 6 ޕޮއިންޓަށް ފަރަގު މި ބޮޑުކުރީ ޕޮލިސް ކްލަބުން. މިހާރު އެއްވެސް ވަރަކަށް މޯލްޑިވިއަން ޓީމަށް ރިސީވް ނުކުރެވިގެން ދާ މަންޒަރު މި ފެންނަނީ. ހަތަރު ފަސް ބޯޅަ އެދިޔަ ރަނގަޅު ރިސީވެއް ނުކުރެވި ހައްވަގެ ސަރވިސްގަ. އަނެއްކާ ޝައްފަ މިސްޓޭކެއް ހެދި ރިސީވް ކުރަން ލިބުނު ބޯޅަ ގެއްލިގެން މިދިޔައީ. 20-13، 7 ޕޮއިންޓަށް ލީޑު ފުޅާ މިކުރީ. ޕޮލިސް ކްލަބުން މޯލްޑިވިއަން މިވަގުތު މިވަނީ ޓީމުގެ ސެޓަރު. ބާލާފަ ސަމާ މިވަގުތު ސެޓަރަކަށް މި ބަދަލުވި އަނެއްކާވެސް. އަނެއްކާވެސް އެ ޕޮއިންޓް ހަމަ ލިބުމާ އެކީގަ މަޑުމަޑުން އެ ޗޭންޖު ގެނައިތަން ފެނިގެންދިޔަ. ރޮޓޭޝަން ބަދަލުވުމާ އެކީގަ ސޮފްވާނަށް ލިބުނު އެޑްވާންޓޭޖް އެއްނު އަނެއްކާވެސް މިއައީ. އާދެ، ހަމަ ބޭނުންކޮށްލި ހަމަ އުކުޅެކޭ އަޅުގަނޑު ދަންނަވާނީ. ސެޓަރު ބާލާފަ ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ހަމަ އެ ބޭނުންކޮށްލީ އޭގެ އެޑްވާންޓޭޖް ނަގަން. އަނެއްކާވެސް މާޖިދާގެ ސަރވިސް މާބޮޑަށްވެސް ބޭރަށް ދިޔަ. މާޖިދާ ކަހަލަ ކުޅުންތެރިއެއްގެ ފަރާތުން ފެނިގެން ނުވާނެ ކަހަލަ ކުޅުމެކޭ ދެންނެވޭނީ. މިސްޓޭކްތަކެއް މި ފެނިގެން ދަނީ. މި ހިސާބަށް އައިމަ މިވަރުގެ މިސްޓޭކްސް މަދުކުރަން ޖެހޭ އެގޮތަށް މިސްޓޭކްސް ހެދުން އެއީ. 21-14 އެއްނު ސްކޯ މިއޮތީ. 21-14 ޕޮލިސް ލީޑު ކުރަމުން މިދަނީ. އެހެން މޯލްޑިވިއަނުން އެއަށްވުރެ ތަންކޮޅެއް ފަރުވާތެރި ވާން ޖެހޭ އެބަ. ޒީނިޔާގެ ސަރވިސް ޓޭޕް މައްޗަށް ލޭންޑް ކުރިކަމަށް ލައިންސްމަން ނިންމީ. 22-14 ސްކޯއަކީ. އަދި މޯލްޑިވިއަން ކުޅުންތެރިން ވަރަށް މަސައްކަތް ކުރި އެ ބޯޅަ ހޯދަން. އެހެންނަމަވެސް އެންމެ ފަހު މަސައްކަތް ކުރި މާޖިދާ ރަނގަޅަށް ފޮނުވާލެވޭ ގޮތް ނުވޭ. 23-24އަށް ފަރަގު މި ބޮޑުވީ. 23-14. 23-14، 23-14 ފަރަގު ބޮޑު މިވީ. ޑަބަލް ޓޫ ޓަޗް ކަމަށް އެއްނު. އާދެ، ޑަބަލް ވީ ކަމަށް ރެފްރީ މި ނިންމީ. އެއާއެކީގަ ޕޮއިންޓް މޯލްޑިވިއަންއަށް މި ލިބިގެން ދިޔަ. ހައްވަ މަސައްކަތް ކުރޭ ބޯޅަ ހޯދަން. ގައިގަ ޖެހިފަ އައި ބޯޅައެއް ހައްވަ ފޮނުވާލަން މަސައްކަތް ކުރީ. ޕޮލިސް ޓީމުގެ ޑިފެންސް ވެސް ދެވަނަ ސެޓުގެ މެދެއްހާ ހިސާބުން ރަނގަޅު ކުރި މަންޒަރު ހަމަ މި ފެންނަނީ. ހަމަ ޑިފެންސުން އެބަ ހަމަ ނަގާ ހަމަ އެބަ ފުދޭވަރަކަށް ރަނގަޅަށް. އެހެން ސަބަބުން ލިބިގެން އުޅޭ އެޑްވާންޓޭޖެއް ޕޮލިސް ޓީމަށް. ލައްވާ ހަމަ ފުލުފުލުގެ އެޓޭކްކޮށް ކާމިޔާބު ހޯދިތަން މޯލްޑިވިއަން މި ފެނިގެން ދިޔައީ. 16-23 މިވަގުތު ސްކޯއަކީ. ވަރަށް ރަނގަޅަށް މޯލްޑިވިއަންނުން އެޓޭކް ކުރަމުން ދިޔަ. އެހެންނަމަވެސް އެއާއެކީ ފާހަގަކޮށްލަން ލީލާ ހާމިދް، ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރ 8 ހަމަ ކޮންމެ އެޓޭކެއް ހަމަ ބްލޮކް ކުރަމުން ދިޔަތަން ފެނިގެން ދިޔައީ. އެ ބޯޅަ ހަމަ ގައިމުވެސް އަތުގަ، ލީލާ އަތުގަ ޖެހޭ ކޮންމެ ފަހަރަކު ބޯޅައިގެ ސްޕީޑް ވަރަށް ބޮޑަށް ހަމަ ދަށްވާނެ. އެހެންނު ޗިޗު؟ އާދެ، ބޯޅަ ކޮންޓްރޯލް ވާނެ އިނގޭތޯ ހަމަ ގިނަ ފަހަރެއް ކޯޓު ތެރެއަށް އަންނަ ކަމަށް ވެއްޖިއްޔާމު. ހަމަ އެއާއެކީގަ މި މޯލްޑިވިއަންއަށް ހަމަ ލިބޭ ޑިސްއެޑްވާންޓޭޖް އިނގޭތޯ ޝައްފަ އަބަދު ޝައްފަ ހުރި އިންޖަރީ ވެސް އިނގޭތޯ. އެ ޝައްފަޔަށް ލިބުނު އިންޖަރީގެ، އެވީ އިންޖަރީގެ ސަބަބުން ހަމަ މޯލްޑިވިއަން ޓީމަށް ހަމަ ބަލިކަށި ކަމެއް އަންނާނެ. ރަނގަޅަށް ޖަމްޕް ނުކުރެވޭ ކަމަށް ވެއްޖާމުން އެ ރީޗް ނުލިބޭނެ ބޯޅަ އެޓޭކް ކުރާކަށް މަތިން. ބަދަލުގެ އާމިނަތު އިބްރާހިމް ކުޅެން މި ނިކުތީ ޕޮލިސް ކްލަބްގެ. 24-16 މިވަގުތު ސްކޯއަކީ. ޕޮއިންޓެއް މި ބޭނުންވަނީ ޕޮލިސް ކްލަބުން މި ސެޓު ހޯދުމަށް. ކުޅެން ނިކުމެ އާމިނަތު އިބްރާހިމް ކުރި ސަރވިސް ނެޓަށް މި އަމާޒުވީ. ނަމަވެސް ޓީމް ވަރަށް ބޮޑަށް ހަމަޖެހިލާފަ މިއޮތީ. ވަރަށް ރަނގަޅު ލީޑެއްގަ ޕޮލިސް ކްލަބް މިއޮތީ މި ސެޓުގަ. މޯލްޑިވިއަންގެ ނަސްމާގެ ސަރވިސް. ޝައްފަ ކުރި އެޓޭކް ޕޮލިސް ކްލަބުގެ ކުޅުންތެރިން ވަރަށް މަސައްކަތް ކުރި ދެންމެގަ އެ ބޯޅަ ހޯދަން. އަރީޝާ ހަމަ ވަރަށް މަސައްކަތް ކުރިތަން ފެނިގެން ދިޔަ ދެންމެގަ. އަރީޝާ އަދި ހައްވަ ދެކުޅުންތެރިން މަސައްކަތް ކުރި. އެހެން ނަމަވެސް ކާމިޔާބު ވާގޮތް ނުވެފަ މިއޮތީ. ކޮންމެއަކަސް މިވަގުތު ސްކޯ 18-24. ދިގުލާގެން ދާތީ ކަމަށް ބޮޑަށް ގަބޫލު ކުރަނީ. މައުމޫރު މިވަނީ ޕޮލިސް ކްލަބްގެ މި ސެޓުގަ ޓައިމް އައުޓެއް ނަގާފަ. ޕޮއިންޓް މި ބޭނުންވަނީ ޕޮލިސް ކްލަބުން މި ސެޓު ހޯދަން. ވަރަށް ރަނގަޅަށް ވަރަށް ބޮޑު ލީޑެއްގަ ހަމަ މުޅި ސެޓު ކަހަލަ ގޮތަކަށް ޑޮމިނޭޓް ކޮށްގެން ކުޅެމުން ދާތަން މި ފެނިގެންދަނީ ޕޮލިސް ކްލަބް. ކޮންމެއަކަސް މެޗުގެ ފުރަތަމަ ސެޓް ވަރަށް ވާދަވެރި ވާން ކުޅުމަކަށް ފަހު މޯލްޑިވިއަން ހޯދާފަ އޮތުމާއެކީގަ ޕޮލިސް ކްލަބުން މި ސެޓު ހޯދާފި ކަމުގަ ވާނަމަ އަނެއްކާވެސް ހަމަ ގޭމް ތެރެއަށް ވަންނަން ރަނގަޅު ފުރުސަތެއް ޕޮލިސް ކްލަބަށް މި ލިބިގެންދަނީ. އެހެންނު ޗިޗު؟ އާދެ، ރަނގަޅު ވާހަކަ ތި ވިދާޅުވީ. މިހާރު އޭރު އެއް ސެޓް އެއް ސެޓް އެއްވަރުވީމަ ހަމަ އަނެއްކާވެސް އޮތީ ހަމަ އިތުރު ސެޓެއް ހޯދަން ދެ ސެޓުގެ ލީޑެއް ނެގޭނެ ފުރުސަތު އިތުރުވެފަ. އެކަމު މޯލްޑިވިއަން މި ސެޓް ލިބިއްޖެޔާމު ދެން މޯލްޑިވިއަން ބޭނުންވާނީ އެންމެ ސެޓެއް ހޯދަން މެޗު ކާމިޔާބު ކުރުމަށްޓަކާ. ސަހާ އަނެއްކާވެސް މަސައްކަތް ކުރި އެ ބޯޅަ ހޯދަން. ނަމަވެސް ނެޓަށް މި އަމާޒުވީ. 19-24. ވަރަށް ބޮޑަށް ހަމަ ހިތްވަރު ކޮށްގެން ސެޓު ނުގެއްލޭ ކަމަށް ހަމަ ގަބޫލުކޮށްގެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދާތަން މި ފެނިގެންދަނީ މޯލްޑިވިއަން ކުޅުންތެރިންނަށް ބަލާލާއިރު. އަނެއްކޮޅުން ދެންމެގަ މޯލްޑިވިއަން ކުޅުންތެރިން ކުރި ސަރވިސް ކާމިޔާބު މިކުރީ. 20-24އަށް 4 ޕޮއިންޓަށް ފަރަގު މި ކުޑަކުރީ. ވަރަށް ބޮޑު ލީޑެއް މި. މަޑުމަޑުން ހަމަ ހަނި ތަފާތު ހަމަ ކުޑަކުރަމުން އައިސް 4 ޕޮއިންޓަށް ފަރަގު މި ކުޑަކުރީ. އަދި ބޯޅަ ޕޮލިސް ކްލަބަށް ޕޮއިންޓް މި ލިބުނީ 25-20. މޯލްޑިވިއަން ކުޅުންތެރިން ކޮމްޕްލެއިން ކުރިތަން ފެނިގެން ދިޔަ ދެންމެގަ އެ ބޯޅަ ރިސީވް ކުރަން މަސައްކަތް ކުރި ޕޮލިސް ކްލަބްގެ ލިބަރޯ ގައިގަ ޖެހުނު ކަމަށް. ނަމަވެސް ބޯޅަ ބޭރުގަ ލޭންޑް ވުމަށް ފަހު ލިބަރޯ ގައިގަ ޖެހުނީ. 25-20ން މެޗުގެ ދެވަނަ ސެޓް މި ހޯދީ ޕޮލިސް ކްލަބް. ފުރަތަމަ ސެޓް 26-24ން ހޯދީ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން. ކޮޅަކަށް ސެޓެއް މި ދިޔައީ. މި ސަލްސާ ވީއޭއެމް އެސޯސިއޭޝަން ކަޕްގެ ފައިނަލް މެޗް. ދެވަނަ ސެޓް ފުރަތަމަ ސެޓާ ހިލާފަށް ވަރަށް ކޮންފިޑެންސްގަ މުޅި ސެޓް ކުޅުނުތަން ފެނިގެން ދިޔައީ ޕޮލިސް ކްލަބް. ހަމަ އެއާއެކީގަ ޕޮލިސް ކްލަބަށް ނެގެން އޮތް ހުރިހާ އެޑްވާންޓޭޖެއް ހަމަ ނަގަން މަސައްކަތް ކުރިކަން ފާހަގަކޮށްލެވޭ. ޝައްފައަށް އެ ލިބުނު އަނިޔާއެކީގަ ޝައްފަގެ ޕަރފޯމަންސް ކުޑަ ތަންކޮޅެއް ދަށްވެގެން ދިޔަ ވަގުތު ހަމަ އެތަން ހަމަ މުޅި ޓީމަށް ވެސް، މޯލްޑިވިއަންގެ ޓީމަށް ޝައްފަގެ އިންޖަރީއާ ހެދި ނުކުޅެވޭތީވެ އޭގެ ޑިސްއެޑްވާންޓޭޖް މުޅި ޓީމަށް ވެސް ހަމަ ލިބެމުން ދިޔައީ. އަދި ފުރަތަމަ ދެ ސެޓް މިވަނީ ނިމިގެން ގޮސްފަ. ފުރަތަމަ ސެޓް މޯލްޑިވިއަންއަށް، ދެވަނަ ސެޓް ޕޮލިހަށް. މި މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން މީގެ ކުޑަދުވަސްކޮޅެއް ކުރިން ފައިނަލްގަ ސިފައިންނާ ވާދަކޮށް މޯލްޑިވިއަން ވަނީ ހޯދާފަ. އެހެންކަމާއެކީގަ އަޅުގަނޑު ފެށުނުއިރުވެސް ފާހަގަކުރިން މީ މޯލްޑިވިއަންއަށް މި ދެ ތަށި ވެސް ހޯދަން ލިބިގެން ދިޔަ ފުރުސަތަކީ. އަނެއްކޮޅުން މި ދެ ޓީމު ލީގު ބުރުގެ ފަހު މެޗުގަ ވާދަކުރި މެޗު ތިން ސެޓުން، ސީދާ ތިން ސެޓުން ޕޮލިސް ކާމިޔާބުކޮށްފަ އޮތުމުން ބޮޑަށް ގަބޫލު ކުރެވެނީ ޕޮލިސް ކޮޅަށް ޑިޕެންޑް ވާނެ ކަމަށް، ލީޑު ކުރާނެ ކަމަށް ފައިނަލް މި މެޗު. އެހެން ނަމަވެސް ފުރަތަމަ ސެޓާ ހިލާފަށް މޯލްޑިވިއަން މިވަނީ ހޯދާފަ. އެހެންކަމާއެކީގަ އަދިވެސް ހަމަ ހަމަހަމަ ކުޅުމެއް ފެނިގެން ދާނެ ކަމަށް ގަބޫލު މި ކުރެވެނީ. މި ތިންވަނަ ސެޓަށް ދެ ޓީމު ކުޅުންތެރިން ނިކުންނަން ތައްޔާރުވަމުންދާއިރު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، އަދިވެސް ހަމަ މޯލްޑިވިއަން ޓީމްގެ ކެޕްޓަން ކުޑަ އަނިޔާއެއްގަ ހުރިކަން. އަނެއްކޮޅުން ޕޮލިސް ކްލަބްގެ ވެސް އެއް ކުޅުންތެރިޔަކު އަޅުމެންނަށް މި ފާހަގަވެގެން ދަނީ އަނިޔާގަ ހުރިތަން، މަޑުމަޑުން ފަރުވާ ހޯދަމުން ދާތަން. ގަބޫލު ކުރެވެނީ ޖާސީ ނަމްބަރު 12 ޒީނިޔާ ކޮންމެސް ވަރެއްގެ އަނިޔާގަ ހުރިތަން. ޝައްފަ މިވަގުތު ޓޭޕް ކުރިތަން ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. އެކީގަ އަލުން އެނބުރި ކުޅުމުގެ ތެރެއަށް އައިސް މިވަނީ. ކޮންމެއަކަސް ތިންވަނަ ސެޓްގެ ފަށަން ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ވެފަ މިވަނީ. އަޅުގަނޑު މި މުބާރާތުގެ އަންހެން ޑިވިޝަން އަދި ފިރިހެން ޑިވިޝަންގެ ގިނަ މެޗުތަކެއް މިފަހަރު ތިބޭފުޅުންނާ ހިސާބަށް ޕީއެސްއެމްގެ ޔެސް ޓީވީން ވާނީ ގެނެސްދީފަ. ދެ ޑިވިޝަންގެ ފައިނަލް މެޗް ޔެސް ޓީވީ އަދި ޓީވީއެމުން އަޅުގަނޑު މިދަނީ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން. އަދި މެޗުގެ ތިންވަނަ ސެޓުގެ ކުޅުން ފަށަން ތައްޔާރަށް ވަނީ. ސިޗު ކިހިނެއްބާ ފުރަތަމަ ދެ ސެޓާ ބަލާފަ، ވަކި ކޮޅަކަށް ބުރަވެވިދާނެބާ؟ އަޅުގަނޑު ހަމަ ދަންނަވާލާނީ ހަމަ ވާދަވެރިވާނެ ހަމަ މި ސެޓު ވެސް. ދެން ބުރަ ވަކި ކޮޅަކަށް ވެވޭކަށެއް ނެތް، އެއަށްވުރެ މާ ބެލެންސް ދެ ޓީމު މި ދެ ޓީމަކީ. އަނެއްކޮޅުން ތިންވަނަ ސެޓުގެ ފުރަތަމަ ޕޮއިންޓް ހައްވަގެ އެޓޭކަކާ އެކީގަ ޕޮލިސް ކްލަބް މި ހޯދީ. ވަރަށް ރީތި އެޓޭކެއް، ވަރަށް ދުރުން ހިއްލާލި ބޯޅައެއް. މާޖިދާގެ އެޓޭކް ބްލޮކް ނުވެގެން ކޯޓް ތެރޭ ފެނުޖެހުނީ. އިމްތިނާންގެ ސަރވިސް. އަނެއްކޮޅުން ހަމަ ހައްވަގެ އެޓޭކް އަނެއްކާވެސް މި ފެނިގެން ދިޔައީ، އަރީޝާ، މާފުކުރައްވާތި، ޝައުފާ ހުއްޓުވިތަން. ވަރަށް ރަނގަޅު ބްލޮކެއް ޝައުފާގެ ފަރާތުން ފެނިގެން ދިޔައީ. ޝައުފާގެ ފަސް ބްލޮކް މި މެޗުގަ މި ތިން ދެ ސެޓު ކާމިޔާބު ފަސް ބްލޮކެއް ސެޓުގެ މި ހިސާބަށް އައިރުގަ ފެނިގެން ގޮއްސި. އާދެ، ކާމިޔާބު ފަސް ބްލޮކް ހަމަ. އަނެއްކާވެސް ހަމަ ޝައުފާ ބްލޮކް ކުރަން މަސައްކަތް ކުރި ނަމަވެސް ބްލޮކްގަ ޖެހިފަ. ޕޮއިންޓް މި ހޯދީ ޕޮލިސް ކްލަބުން. މިވަގުތު ސްކޯ 2-2. ޖޫޒާން. ވަރަށް ބޮޑަށް ބޭރަށް ދާނެ ކަމަށް ގަބޫލުކުރެވުނު ބޯޅައެއް. މޯލްޑިވިއަންގެ ކުޅުންތެރިން ހައްވަ އެޓޭކް ކުރި. މޯލްޑިވިއަންގެ ކުޅުންތެރިން ޝައްފައިސާ ދޫކޮށްލިތަން ފެނިގެން ދިޔަ ނަމަވެސް ލިބަރޯ އަތުގަ ޖެހިފަ ޕޮއިންޓް މި ލިބުނީ ޕޮލިސް ކްލަބަށް. އަނެއްކޮޅުން ކެރީއެއް ކަމަށް އަނެއްކާވެސް ރެފްރީ މި ނިންމީ މޯލްޑިވިއަން ކުޅުންތެރިންގެ ފަރާތުން. ސްކޯ 4-2. އާދެ، ރީޕްލޭއަށް ބަލާލާއިރުގަ އެ ބޯޅަ ކެރީ ކަމަކަށެއް ނުއެއް ފެނޭ. ދެން ރެފްރީގެ، އާދެ، ރެފްރީގެ ޑިސިޝަންއަކަށް އަޅުގަނޑަކަށް ހަމަ އެ ބޯޅަ ކެރީ ނޫނެކޭ އަޅުގަނޑަކަށް ނުދެންނެވޭނެ. އަނެއްކޮޅުން މާޖިދާގެ އެޓޭކް ކާމިޔާބުކޮށް، މޯލްޑިވިއަނުން ޕޮއިންޓެއް މި ހޯދީ. މާޖިދާއަކީ ރާއްޖޭގެ އަރަމުން އައި ވޮލީ ކުޅުންތެރިން ތެރެއިން އެންމެ ފާހަގަކުރެވުނު އެއް ކުޅުންތެރިޔާ. އެހެންނަމަވެސް މީކީ މާޖިދާގެ ބެސްޓް ފޯމްއެކޭ ހަމަ އަޅުގަނޑެއް ހަމަ ގައިމުވެސް ނުބުނާނަން. މީ ކުރިން އޭނަގެ ކުޅުން ހުރި ލެވެލްއާ ބަލާފަ އެއްނު ޗިޗު. އާދެ، މާޖިދާގެ އެންމެ ބެސްޓް ފޯމެއް ނޫން މީކީ. އިނގޭތޯ؟ އެހެންނަމަވެސް ހައްވަ އޭނަގެ ހަމަ އެންމެ ރަނގަޅު ފޯމްގަ ހަމަ ކުޅެމުން ދާތަން މި ފެނިގެންދަނީ. ރަނގަޅު. އާދެ، ހަމަ ހައްވަ ފޯމަށް ޗޭންޖެއް ނައިސް ހަމަ އެންމެ ހަމަ ރަނގަޅު ފޯމްގަ ކުޅެ އަދި ހަމަ އެހެން ހަމަ ކުރިއާ ހިލާފަށް މިހާރު އިތުރަށް ޕަވަރކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. މިހާރު މިތިބި ފްލޯއަށް ބަލާލާއިރުގަ މާޖިދާ، ޝައްފަ، ހައްވަ މި ތިން ކުޅުންތެރިންގެ ތެރެއިން ހަމަ އެންމެ ރަނގަޅަށް ޕަރފޯމް ކުރަނީ ހައްވަ. ދެން މާޖިދާ، ޝައްފައަކަށް އެންމެ ބެސްޓެއް ޕަރފޯމެއް ނުކުރެވޭ. ދެން މި މެޗުގަ އަދި ހާއްސަކޮށް ޝައްފައަށް ޕަރފޯމް ނުކުރެވޭނެ ކަމަށް ބޮޑަށް ގަބޫލުކުރަނީ އިންޖަރީ ވުމާ ގުޅިގެން. އެކަމް މާޖިދާގެ އިންޖަރީއެއް ނެތި އޭނަޔަށް އަދި މި މުބާރާތުގަ އޭނަގެ ބެސްޓެއް ޕަރފޯމެއް ނުކުރެވޭ. އަނެއްކޮޅުން ދެންމެގައި ހަމަ ވަރަށް ރަނގަޅު ސެޓިންއެއް ޖޫޒާންގެ ފަރާތުން ފެނިގެން ދިޔަ، ހައްވަ ކާމިޔާބު ކުރި. ވަރަށް ރަނގަޅު ބޯޅަ ހިއްލާލިތަން ފެނިގެން ދިޔަ ޖޫޒާން. އަނެއްކޮޅުން ޕޮލިސް ކްލަބްގެ ހައްވަ ކުރި ސަރވިސް ނެޓަށް އަމާޒުވެ ސްކޯ 5-6އަކަށް ބަދަލުވި. ޕޮލިސް ކްލަބް 6، މޯލްޑިވިއަން 5. އަނެއްކާވެސް ކެރީއެއްކަމަށް އިމްތިނާން. ބްލޮކްއަށް ޖެހިފަ އާ ބޯޅަ ނަގަން މަސައްކަތް ކުރީ އިމްތިނާން. މިވަގުތު ރެފްރީ ކާޑެއް ދެއްކިތަން މި ފެނިގެން ދިޔައީ. ކޯޗަށް ރަތް ކާޑެއް. ޝައުފާއަށް އެއްނު. މޯލްޑިވިއަންގެ ޖާޒީ ނަމްބަރު. ޝައުފާއަކަށް ނޫންހޭ އަޅުގަނޑު ކޮން ކާކަށް ކަމެއް ސީދާ ފާހަގައެއް ވެގެނެއް ނުދިޔަ. ޝައްފަ ޓީމު ކެޕްޓަނަށް ވާހަކަ ދައްކަން ދެވޭނެ. ޝައްފަ ދިޔަތަން ފެނިގެން ދިޔަ. ކޮންމެއަކަސް ސްކޯ 8-5 މިވަގުތު. ޕޮލިސް ކްލަބް 8، މޯލްޑިވިއަން 5. އާދެ، އެވީ ގޮތަކީ ކެޕްޓަން ލައްވާ ބެންޗުން ކުޅުންތެރިޔަކު ނޫނީ އޮފިޝަލެއް އަނެއް ސިގްނަލް ކުރާނީ. ދެން ޑައިރެކްޓް ރަތް ކާޑެއް އެ ދެއްކީ. އެހެން ވެއްޖިޔާމުން އެއީ ޕޮއިންޓެއް އިދިކޮޅު ޓީމަށް ލިބޭނެ. އެ ރަތް ކާޑު ދެއްކި ޓީމު ނޫން އަނެއް ޓީމަށް ލިބިފަ ސަރވިސަސް އެ ޓީމަށް އަނބުރާ ލިބޭނީ ހަމަ. އެގޮތުން ޕޮއިންޓެއް އެ އެޅުވީ. އަނެއްކޮޅުން ދެން ރީނދޫ ކާޑެއް ހަމަ ގައިމުވެސް މޯލްޑިވިއަންއަކަށް ނާންނާނެ، ހަމަ މުޅިން ރަތް ކާޑެއް އަންނާނެ. އާދެ، މިހާރު ޑިލޭ ވޯނިންގެ ޔެލޯ ކާޑެއް ދެއްކިދާނެ. އެކަމަކު އިންޑިސިޕްލިން ވެގެން ރީނދޫ ކާޑެއް ދެން ނުދެއްކޭނެ. ދެން ހަމަ ކޮންމެ ފަހަރަކު ދައްކާނެ ރަތް ކާޑެއް ނޫނީ ހަމަ އެއްކުޅުންތެރިޔަކަށް ރިޕީޓް ވާކަމަށް ވެއްޖެ ދެން ރަތަކާ ރީނދުލަކާ އެގޮތަށް ދާނީ އިނގޭތޯ. ދެން ހަމަ މެޗުން ހަމަ ބޭރުވެސް ހަމަ ވެދާނެ. އަނެއްކޮޅުން ދެންމެގަ ޕޮލިސް ކްލަބުގެ ކުޅުންތެރިން ކުރި އެޓޭކް ޖޫޒާން ވަރަށް ބޮޑަށް ކޮމްޕްލެއިން ކުރިތަން ފެނިގެން ދިޔަ. ބޭރަށް ހަމަ ގައިމުވެސް ދިޔައީ. ޕޮލިސް ކްލަބް ކުޅުންތެރިން މަސައްކަތް ކޮމްޕްލެއިން ކުރި މޯލްޑިވިއަން ކުޅުންތެރިން ނެޓުގަ ޖެހުނު ކަމަށް. ކޮންމެއަކަސް ސްކޯ 6 ނުވޭ. 3 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ ޕޮލިސް ކްލަބަށް. އަރީޝާ ކުރި އެޓޭކް ކެރީއެއްކަމަށް އަނެއްކާވެސް އެހެންނު މި ނިންމީ. ވަރަށް ގިނަ މި ދެ ސެޓުގަ ހަމަ ކެރީ އެބަ ފެނޭ. 9-7 ސްކޯއަކީ. އަރީޝާ ދެންމެގަ އަތް އަޅުވާފަ ކޮށްޕާލީ ކޮންމެއަކަސް ކެރީއެއްކަމަށް. ވަރަށް ރެފްރީއާ ވަރަށް ކައިރިން ފެނިގެން ދިޔައީ. ކެރީއެއްކަމަށް މި ނިންމީ. އަނެއްކޮޅުން ލީލާ ދެންމެގަ މާ ބޮޑަކަށް ޖަމްޕެއް ވެސް ނުޖަހާ ހުރިތާ ހުރެފަ ބޯޅަ ހަމަ ރަނގަޅު ތަނަށް ކުޅެލިތަން މި ފެނިގެން ދިޔައީ. ދެން ކެރީގެ ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިހާރު އަތުތެރޭގަ ބޯޅަ ހޯލްޑް ވެއްޖެ ކަމަށް ރެފްރީއަށް ގަބޫލު ކުރެވިއްޖެޔާމު އެ ބޯޅަ ކެރީ ދެއްކުމުގެ އިހުތިޔާރު ރެފްރީއަށް ލިބިގެންވޭ. އެގޮތުން އެ ބޯޅަ އަތުތެރޭގަ ހޯލްޑްވި ކަމަށް ރެފްރީއަށް އެ ގަބޫލު ކުރެވުނީމަ ކެރީއަކަށް ވިސިލް ކުރަނީއޭ. ދެން މަންޒަރު ބަލަން ދުރުގަ ތިބޭ ބަޔަކަށް ފަހަރެއްގަ ބޭފުޅުންނަށް ފަހަރެއްގަ އެ ބޯޅަ ކެރީ ނޫންކަމަށް ގަބޫލު ކުރުމަކީ އެކަށީގެންވާ ކަމެއް. ކެރީ އަތުތެރޭގަ ވާނީ މިތައް ސިކުންތުވީމޭ ވޮލީބޯޅަ ގަވާއިދުގަ ލިޔެފައެއް ނޯންނާނެ. އެހެންމަ އެ ބޯޅަ އަތުތެރޭގަ ހޯލްޑް ވެއްޖެޔާމުން ކެރީ ކަމަށް ފުމެވޭނެ ކަމަށް އޮންނާނީ ގަވާއިދުގަ. އަނެއްކޮޅުން ޝަހާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. 11-8. ދެ ނެޓުގަ ޕޮލިސް ކްލަބް ކުޅުންތެރިން ޖެހުނު ކަމަށް ނިންމާފަ މޯލްޑިވިއަންއަށް ޕޮއިންޓް މި ލިބިގެން ދިޔައީ 9-11. އަނެއްކާވެސް ހައްވަ އެޓޭކް މި ކާމިޔާބު ކުރީ. ޝައުފާ ބްލޮކް ކުރަން މަސައްކަތް ކުރި އެހެންނަމަވެސް ބްލޮކަށް ޖައްސާފަ އެޓޭކް މި ކާމިޔާބު ކުރީ. 9-12 މިވަގުތު ސްކޯއަކީ. 3 ޕޮއިންޓުގެ ލީޑެއް ޕޮލިސް ކްލަބުގަ މިއޮތީ. ޖޫޒާންގެ ސަރވިސް. ޝައްފަ ވަރަށް ބަލާލާފަ ވައްޓާލި. ނެޓުގަ ޖެހިފަ ބޯޅަ އައުމާއެކީ ޑައިރެކްޝަން ޗޭންޖް ވެފަ އިނީ. ޕޮލިސް ކްލަބް ކުޅުންތެރިންނަށް ދެންމެގެސް ރިސީވް ކުރުމުގަ ދަތިތަކެއް ދިމާވި. އަދި ދެންމެ އެ ބޯޅަ ވަރަށް މަޑުމަޑުން ވައްޓާލި ބޯޅައެއް. ޑިފެންސް ކަވަރ ތިރި ވެފަވެސް ޝަހާޔަށް އެ ބޯޅަ ރަނގަޅަށް ނުނެގިގެން އެ ދިޔައީ ބޭރަށް އަތުގަ ޖެހިފަ. ދެންމެގަ އީޒީކޮށް ހިއްލާލެވެން އޮތް ބޯޅައެއް މޯލްޑިވިއަންގެ ސެޓަރު ފޮނުވާލަން މަސައްކަތް ކުރި މާބޮޑަށް ބޭރަށް ދިޔަތަން ފެނިގެން ދިޔައީ. ވަރަށް ރަނގަޅު ތާކަށް ޕްލޭސް ކޮށްލީ. ނަމަވެސް ތަންކޮޅެއް ބާރުވެގެން ހަމަ ސައިޑް ލައިނުން ބޭރަށް މިދިޔައީ. އާދެ. ހަމަ އެތަން އޮތީ އެއްކޮށް ހުސްކޮށް. އެ ބޯޅަ އެތެރެ ވިނަމަވެސް އެ ބޯޅަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ނަގާނެ ހެންނެއް ޑިފެންސުން. ޝައުފާގެ ސަރވިސް. އަނެއްކޮޅު މާޖިދާ މި ސެޓުގަ ގިނައިރުތަކަކަށް ފަހު މާޖިދާ މި ފެނިގެން ދިޔަ. ރަނގަޅު އެޓޭކެއް މާޖިދާގެ ފަރާތުން. 11-13. އަދި ޕޮލިސް ކްލަބަށް ބަލާއިރު ބަދަލެއް މިގެނައީ. ޖާޒީ ނަމްބަރު 12 ޒީނިޔާގެ ބަދަލުގަ އާމިނަތު އިބްރާހިމް ކުޅެން މިނިކުތީ. ޒީނިޔާ ވެސް އިންޖަރީއެއް ވެގެން ޓްރީޓްމަންޓް ނަގަނިކޮށް ފެނިގެން މަންޒަރު ދިޔަ. ހަމަ އެއާއެކީގަ ކަނާތު ފައި ކަކުލަށް އިންޖަރީ ވެގެން ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ ޒީނިޔާސް. އަނެއްކާވެސް ޝައުފާގެ މޮޅު ބްލޮކެއް މި ފެނިގެން ދިޔައީ. ފުރަތަމަ ޕޮލިސް ކްލަބް ކުޅުންތެރިން ކުރި އެޓޭކަށް ޝައުފާ ބްލޮކް ކުރި. އަނެއްކޮޅުން ދެވަނަ ފަހަރަށް ހައްވަ ކުރި އެޓޭކެއް ހަމަ ނެޓުގަ ޖެހިފަ އަދި ޝައުފާ އަތުގައި ޖެހިފަ ޕޮއިންޓް މި މޯލްޑިވިއަން ހޯދީ. 12-13 ސްކޯ މި ބަދަލުވި. ޕޮއިންޓަކަށް ފަރަގު މި ކުޑަކުރީ. ވަރަށް ރަނގަޅަށް ފާހަގަކޮށްލަން ޖެހޭ މި މެޗުގަ ޝައުފާގެ ބްލޮކް. އަދި ކޮންމެ ބޯޅައެއް ކާމިޔާބު ނުވި ކަމުގަ ވެސް ހައްވަގެ ގިނަ އެޓޭކްތައް ހަމަ ޝައުފާ އަތުގަ ޖެހިފަ ގޮއްސަ ހުރީ. މަދު ބޯޅައެއް ނުޖައްސާ ހައްވައަށް އެޓޭކް ކުރެވިފަ ހުރީ. އަނެއްކާވެސް ހަމަ އެ ޗިޗޫ ތި ފާހަގަކުރި ގޮތަށް ޝައުފާ އެ ބްލޮކް ކުރަން މަސައްކަތް ކުރިތަން ދެންމެވެސް ފެނިގެން ދިޔައީ. އަނެއްކޮޅުން ޝައުފާގެ ބްލޮކްތަކުގެ އެޑްވާންޓޭޖް މޯލްޑިވިއަނުން އެބަ ނަގައޭ ދެންނެވެން. އަޅުގަނޑަށް މިއަދު މޯލްޑިވިއަން ޓީމުގަ ހުރި އެންމެ ތަފާތު މޮޅު ކުޅުންތެރިޔަކީ ހަމަގައިމު ޝައުފާ. ސްކޯ 13-13އަށް ހަމަހަމަ މިވީ. އާދެ، ހަމަ ޝައުފާ ހަމަ މި މެޗުގަ އައުޓްސްޓޭންޑިން. ހަމަ ތި ވިދާޅުވި ރަނގަޅު ވާހަކައެއް. ހައްވަގެ ގިނަ ބޯޅަތައް ހަމަ ބްލޮކް ކުރި އެ ބައެއް ފަހަރު. ކާމިޔާބު ނުވި ކަމުގަ ވިޔަސް އެ ބްލޮކް އެގޮތަށް އަތުގަ ޖެއްސޭ ކަމަށް ވެއްޖެ އެ ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. ޓީމުގެ ދެން ތިބި ކުޅުންތެރިން އެ ބޯޅަ އަނެއްކާވެސް ހަމަ ރިސީވް ކުރަން އެހެންނު؟ އާދެ، އެ ބޯޅަ އެ ބްލޮކްގަ ޖެހިފަ އެ މަޑުވެގެން އަންނަ ވަގުތު ޑިފެންސެއް ކޮށްލައިގެން އެ ބޯޅައިން އެޓޭކެއް ކްރިއޭޓް ކޮށްލާނެ ޗާންސް އެބަ ލިބޭ. އެއީ ބްލޮކް ޓަޗަކީ ޓަޗެއް ކަމަކަށް ކައުންޓެއް ނުކުރާނެ. އެހެންވީމަ އިތުރު ތިން ޓަޗު އެބަ ލިބޭ އެ ބޯޅަ އަނެއްކޮޅަށް ފިނިޝް ކޮށްލުމުގެ ކުރިން އޭގެ އެޑްވާންޓޭޖް ނަގަން. ކޮންމެއަކަސް ތިންވަނަ ސެޓުގެ ކުޅުން، ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓުގެ ކުޅުން ކުރިއަށް މިދަނީ. ސްކޯ މިވަނީ 13-13އަށް ހަމަހަމަވެފަ. މާޖިދާގެ ސަރވިސް. ވަރަށް ބާރު ސަރވިސް ދެންމެގައި އައި، ޕޮލިސް ލިބަރޯ ކުޅުންތެރިޔާ އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. ހަމަ އެތެރެ ޖެހުން އެކަށީގެން ވޭ އެހެންނު؟ އެ ބޯޅަ އެތެރެ ވާނެ އިނގޭތޯ، އެ ބޯޅަ ހަމަ ފުދޭވަރަކަށް ބޮޑަށް އެތެރެ ވާނެ ބޯޅައެއް. ކަނުން ކަނަށް މި ކުރަނީ އަނެއްކާ ސަރވިސް. އާދެ، ކްރޮސް ކޯޓް ސަރވިސްއެއް ކުރަމުން ދަނީ. އަނެއްކާވެސް ސައްވަގެ އެޓޭކް. ހަމަ ތަންކޮޅެއް ވަރުބަލިކޮށް މި ފެނިގެންދަނީ. ސައްވަގެ އެޓޭކް މި ކާމިޔާބު ކުރީ ޕޮލިސް ކްލަބުން. 14-14 ސްކޯއަކީ. ދެންމެގަ ޝައުފާ ނެޓުގަ ޖެހުނު ކަމަށް ރެފްރީ ނިންމީ. ޝައުފާ އަރީޝާގެ އެޓޭކް ބްލޮކް ކުރަން ޝައުފާ މަސައްކަތް ކުރުމުގެ ތެރޭގަ ނެޓުގަ ޖެހުނު ކަމަށް މި ނިންމީ. އަދި ވަރަށް ރީއްޗަށް ފެނިގެން ދިޔަ ހަމަ މި ނެޓުގަ ޖެހުނު މަންޒަރު އިނގޭތޯ. ޝައުފާގެ އަތް ހަމަ ބްލޮކަށް އެރިއިރު ނެޓުގަ ޖެހުނު ދެންމެގަ. އަނެއްކޮޅުން ހައްވަގެ ސަރވިސް ނެޓަށް މި އަމާޒުވީ. ޝައްފަ އަނިޔާގަ ހުރި ނަމަވެސް ހަމަ ވަރަށް މަޑުމަޑުން ހުރެގެން ކުޅެގެން ޕޮއިންޓް ހޯދަމުން ދާތަން މި ފެނިގެން ދަނީ. 16-15 މިވަގުތު ސްކޯއަކީ. މޯލްޑިވިއަން 16، ޕޮލިސް 15. އާދެ، ހަމަ ވަރަށް ބަލާލާފަ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތަޖުރިބާގެ ބޭނުން ކޮށްލީއޭ. ހަމަ ރަނގަޅަށް ފުންމައިން ވެސް ނޭރޭ. މަޑުމަޑުން ހަމަ ކޮރާލާފަ ޑައުން ދަ ލައިންއަށް ހަމަ މަޑުމަޑުން ޕްލޭސިން ހަދައިން ނިންމާލީ ބޯޅަ. މިވަގުތު ސްކޯއަކީ 16-16. އަނެއްކާ ޝައްފަގެ އެޓޭކް މި ކާމިޔާބު ކުރީ. މަޑުމަޑުން އަނެއްކާ ޝައްފަގެ އެޓޭކްތައް މޯލްޑިވިއަން ހަމަ ކާމިޔާބު ކުރަމުން ދާތަން މި ފެންނަނީ. 17-16. ސަމާ. ކާމިޔާބޭ ބުނެވޭނެ. ހަމަ ކައިރި ކައިރީގެ ޝައްފަގެ ފަރާތުން ވަރަށް މޮޅު ކުޅުމެއް މި ފެނިގެން ދަނީ. ސެލެބްރޭޝަން އެބަ ފެނޭ. އާދެ، ހަމަ އިންޖަރީއާ އެއްވަރަށް ހަމަ ޕަރފޯމަންސް އެބަ ކުރޭ. ހަމަ މި ސެލެބްރޭޝަން ވެސް ހަމަ އެވަރަށް އެބަ ހަމަ ގައިމު ކުރޭ. ކޯޓުގެ މިވަގުތު އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިންގެ ތެރެއިން އެއް ކުޅުންތެރި އެހެންނު. އާދެ، ވަރަށް ރަނގަޅަށް ހަމަ ތި ވިދާޅުވީ. ދެން ހަމަ އެއާއެކީގަ ހަމަ ވަރަށް ތަފާތު ޕަރފޯމަންސެކޭ ދަންނަވަން ޖެހޭނެ ހަމަ. މިއަދު މި ފެންނަނީ އާދެ، އެހެންނު. ރައުންޑްގެ މެޗްތަކުގަ ހަމަ އެއްގޮތަކަށް ހަމަ ނުފެންނަ ޕަރފޯމަންސެއް މި މެޗުގަ ހަމަ ޝައްފަގެ ފަރާތުން ފެނިގެން އެ ދަނީ. ޓީމުގެ ކެޕްޓަންގެ ފަރާތުން ފެންނަން ޖެހޭ ކުޅުމެއް އެއީ. އަނެއްކޮޅުން ޕޮލިސް ކްލަބްގެ އަރީޝާގެ އެޓޭކް މާ ބޮޑަށް ބޭރަށް މިދިޔައީ. 16-19، 3 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ މޯލްޑިވިއަނަށް ލިބިފަ. ލީލާގެ ރަނގަޅު އެޓޭކެއް. މާ ބާރެއް ނޫން އެހެންނު. ޗިޗު އާދެ. އެންމެ ދެ ކުޅުންތެރިއެއްގެ ތެރޭ ޖެހީމަ ކަންނޭނގެ ދެންމެގަ ރިސީވް ދެ ކުޅުންތެރިންނަށް އާދެ، އެދަނުން ކްލޭޝް ވީމަ ރަނގަޅަށް އެ ބޯޅަ ނުނެގުނީ. އަނެއްކޮޅުން މާޖިދާގެ އެޓޭކް. އާމިނަތު އިބްރާހިމް މަސައްކަތް ކުރީ ނަގަން. އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. 20-17. އަދި ޕޮލިސް ކްލަބަށް ބަލާއިރު ޓީމުގެ ހަމަ ޑިފެންސްގަ ރަނގަޅު ކުޅުމުން އަންނަ އެއްކުޅުންތެރިއެއް ޒީނިޔާ އަނިޔާގެ ސަބަބުން އަދިވެސް ކުޅުމާ ދުރުގަ ހުރިތަން މި ފެނިގެން ދަނީ. އަކޮޅުން ޝަހާ މިފަހަރު އެޓޭކް ކާމިޔާބު ކުރި. ވަރަށް މަޑުމަޑުން ބަލާލާފަ ހަމަ ޕްލޭސް އާއްމުކޮށް ހަމަ އޭނަގެ އެޓޭކްތައް ހަމަ މަޑުމަޑުން މި ފެންނަނީ. ނަމަވެސް މިއަދު އެހާ ގިނައެކޭ ވެސް ނުދެންނެވެން ޝަހާގެ އެޓޭކްތަކެއް. އާދެ. އެކަމު ވަރަށް ޖަމްޕް ރަނގަޅުކޮށްފަ، ކޮންޓެކްޓް ހައިކޮށްފަ އިނގޭތޯ، ރީޗް ހައިކޮށްފަ. އެހެންމަ ފުދޭވަރަށް މަތިން މިހާރު އެ ބޯޅަ އެޓޭކް ކުރަނީ ޝަހާ. އަނެއްކޮޅު އިމްތިނާން ދެންމެ ވަރަށް އުނދަގުލުން މޯލްޑިވިއަން ކުޅުންތެރިން ހޯދި ބޯޅައެއް. އިމްތިނާން މަސައްކަތް ކުރީ ރިސީވް ކުރަން، ނެޓަށް މި ދިޔައީ. 19-20، ޕޮއިންޓަކަށް ފަރަގު މި ކުޑަކުރީ ޕޮލިސް ކްލަބުން. މޯލްޑިވިއަން ހަމަ ވަރަށް ރަނގަޅު ލީޑެއްގަ އޮވެ ކުޅެމުން ދިޔަތަން ފެނިގެން ދިޔައީ. ރީޕްލޭ ފެނިގެން އެދިޔައީ އިމްތިނާން އެ ބޯޅަ ފޮނުވާލަން އުޅުނު މަންޒަރެއް. އެކަމް ޓައިމިން ދިމާނުވެގެން ނެޓު ތެރެއަށް އެ ބޯޅަ އެ ބޯޅަ އެންމެ ރަނގަޅު ގޮތަކީ ފޮނުވާލުން ބާ ނުވަތަ އަލުން ކުޅުމުގެ ތެރެއަށް ގެނައުން ބާ؟ އޭގަ ދެންމެ އެ ބޯޅަ ހިސާބުން ދެ ޗޮއިސް އެބައޮތް އިނގޭތޯ. ފޮނުވާލުމުގެ ޗޮއިސް ވެސް ނޫނިޔާމު އެ ބޯޅަ ކޯޓު ތެރޭ ހިއްލާލަން ވެސް އެބަ ޗާންސް އިނގޭތޯ. އެކަމް އިމްތިނާންގެ ޑިސިޝަންގަ ފެންނަނީ އާދެ. އަނެއްކޮޅުން މޯލްޑިވިއަންގެ ލިބަރޯ ކުޅުންތެރި އެ ބޯޅަ ވަރަށް ހަމަ އެ ބޯޅަ ހިއްލާލެވޭނެ ހިސާބެއްގަ އޭނީ. އެކަމު އެ ރަނގަޅަށް ޖަމްޕެއް ޖަހައިގެން އެހެންނު. އާދެ. އެކަމު ފޮނުވާލަން މަސައްކަތް ކޮށްފަ ކަމަށް ފެންނަނީ މި. މެކަސް 19-20، ޕޮއިންޓެއްގެ ލީޑެއް މިއޮތީ މޯލްޑިވިއަންގަ. އަރީޝާގެ ސަރވިސް މިފަހަރު ބޭރަށް މިދިޔައީ. ސަރވިސް ބަލާލާއިރުގަ ދެވަނަ ސެޓުގަ ޕޮލިސް ކްލަބުން ހަ ސަރވިސް މިސްކުރިއިރުގަ މި ސެޓުގަ ތިން ސަރވިސް މިސްކޮށްފި، ބޭރަށް ކޮށްގެން ނޫނީ ނެޓަށް ކޮށްގެން. އަނެއްކޮޅުން ސަމާ ދެންމެ މަސައްކަތް ކުރީ މޯލްޑިވިއަންގެ ރަނގަޅަށް ރިސީވް ނުކުރެވި ޕޮއިންޓް އަނެއްކާވެސް މޯލްޑިވިއަންއަށް، މާފުކުރާތި، ޕޮލިސް ކްލަބަށް ލިބިގެން މިދިޔައީ. ހައްވަގެ ހަމަ ވަރަށް މަޑުމަޑު ފޮނުވާލި ބޯޅަ ޖޫޒާން. އެތެރެއަށް ވަރަށް ސެލެބްރޭޝަން ވަރުގަދަ ކުޅުންތެރިއެއް ޖޫޒާންއަކީ ގައުމީ ޓީމުގެ ސެޓަރު. 21-21 ނަތީޖާ ހަމަހަމަ މިވީ. ކޮށްފި އެ ބޯޅަ ބޭރުގަ ޖެހުނު ކަމަށް، އެކަމަކު އެ ބޯޅަ އެތެރެ ކަމަށް ލައިން ޖަޖު މި ދެއްކީ. އަނެއްކޮޅުން ހައްވަގެ އެޓޭކް ކާމިޔާބުކޮށް، ވަރަށް ގިނަ އިރުތަކަކަށްފަހު މި ސެޓުގަ ޕޮލިސް ކްލަބުން ލީޑު މިނެގީ. މެޗުގެ ފުރަތަމަ ސެޓު ވެސް ފެނިގެން ދިޔައީ މިކަހަލަ ގޮތަކަށް ހަމަ ފަހު ވަގުތު ޕޮލިސް ކްލަބުން ހަރާ ހަމަހަމަކޮށް ލީޑު ނެގިތަން ފެނިގެން ދިޔައީ. އަނެއްކޮޅުން ތިންވަނަ ސެޓުގައި ހަމަ އެކަހަލަ ކުޅުމެއް މި ފެނިގެން ދަނީ. އަނެއްކާވެސް ޖޫޒާންގެ ސަރވިސް. ޖޫޒާންގެ ބޮޑު މިސްޓޭކެއް ފެނިގެން އެދިޔަ. ވަރަށް އުނދަގުލުން ރިސީވް ކުރި ބޯޅަ ޕޮލިސް ކްލަބްގެ ކުޅުންތެރިން. ޖޫޒާން އެ ބޯޅަ ހިއްލަން މަސައްކަތް ކުރި އަތުގެ ތެރޭ ހަމަ ވެއްޓުނުތަން މި ފެނިގެން ދިޔައީ. އާދެ، ޑިފެންސް ހަމަ ވަރަށް ރީތި ޑިފެންސެކޭ ދަންނަވާނެ. އެކަމް ޖޫޒާން އެ ބޯޅަ ސެޓް ކުރަން އުޅުމުގެ ތެރޭގަ ޑަބަލް ވެގެން އެދިޔައީ. ދެން ޑިފެންސެއް ކުރާއިރު ކޮންމެސް ވަރަކަށް ބޯޅައިގަ ފެން ވެސް ހުންނާނެ ހޭކިފަ. އެހެންވުމުގެ ސަބަބުން އަތްތެރޭ ބޯޅަ ކައްސާލާ ގޮތްވާނެ. ވަރަށް ސަމާލުވާން ޖެހޭނެ ސެޓަރުން އެ ބޯޅަ ސެޓް ކުރާއިރުގަ. އަނެއްކާވެސް ހައްވަގެ އެޓޭކް. މިވަގުތު ހަމަ ޝައުފާ ހުރި ޕޮޒިޝަން ކަމުން ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެން އެއްވެސް ވަރަކަށް ބްލޮކެއް ނޭޅި މިދަނީ އެހެންނު. އާދެ، ވަރަށް ބަލާފަ ހަމަ ހައްވަ ދެން އެކްސްޕީރިއެންސާ އެކީގަ ހަމަ އެޓޭކް ކުރަމުން އެދަނީ. ހަމަ މަޑެއްވެސް ނޫން އެޓޭކް ކުރާލި. ދެން ހަމަ ހައްވަގެ އެކްސްޕީރިއެންސުން އޭގެ އެޑްވާންޓޭޖް ނަގަމުން އެދަނީ އެޓޭކްގަ. އަނެއްކާވެސް ހައްވަގެ، ހައްވަގެ ހަމަ މުހިއްމު ޕޮއިންޓްތަކެއް ޕޮލިސް ކްލަބަށް މިވަގުތު. 24-22 ސްކޯ މި ބަދަލުކުރީ ޕޮއިންޓަކަށް. މިހާރު ޕޮލިސް ކްލަބުން މި ބޭނުންވަނީ މި ސެޓު ހޯދުމަށް. ޗިޗު، މި ސެޓުގަ ފެނިގެން ދިޔަ މޯލްޑިވިއަން ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެ، ވަރަށް ރަނގަޅު ލީޑެއްގަ އޮތްތަން އެއްނު. އެހެންނަމަވެސް ފަހުގަޑީގަ ހަމަ ސެޓް ހޯދަން އެންމެ ކައިރި ކޮށްލިތަން މި ފެނިގެން ދިޔަ ޕޮލިސް ކްލަބު. އާދެ، 4 ޕޮއިންޓެއް ވަރު އެދިޔައީ މިހާރު ރިސީވް ނުކުރެވިގެން، ރިސީވް ކުރެވުނު ބޯޅަ ވެސް އެޓޭކް ފިނިޝްކޮށް ނުލެވުނީމަ ހަމަ ޕޮލިސް ކްލަބުން އޭގެ އެޑްވާންޓޭޖް ނަގާފަ އެ ކައުންޓަ އެޓޭކެއް ގޮތަށް ނިންމާލީ. އެހެންމަ މީގަ މި ދޭތެރޭގަ، މި 5 ޕޮއިންޓް ދޭތެރޭގަ އެދިޔަ އެއް ސައިޑް އައުޓް ޕޮލިސް ޓީމަށް. އެ ޖޫޒާންގެ ތިން ސަރވިސްއެއް ޕްލަސް ސަހާގެ ދެ ސަރވިސްއެއް މިދިޔަ. އެހެންމަ އެ ޕޮލިސް ކްލަބުން އެ އެޑްވާންޓޭޖް އެ ނެގީ ހަމަ ހައްވަގެ އެޓޭކް ބޭނުން ކޮށްގެން. ދެންމެގަ މާޖިދާ ޕޮއިންޓު މި ހޯދަދިނީ. 23-24އަށް ސްކޯ މި ބަދަލުކުރީ. މުހިއްމު ޕޮއިންޓެއް މޯލްޑިވިއަންއަށް ވެސް އަދި ޕޮލިސް ކްލަބަށް ވެސް. އަދި ނަތީޖާ ހަމަހަމަ މިކުރީ ޕޮލިސް. ވަރަށް ބޮޑަށް ކުޅުމުން ބޭރުގަ އެޕީލް ކުރާ މަންޒަރު އެބަ ފެނޭ ކެޕްޓަން އިނގޭތޯ މޯލްޑިވިއަންގެ. އެކަމު މި ވަގުތަކީ އެޕީލް ކުރަންވީ ވަގުތެއް ނޫންކަންނޭ. ކޯޗަށް އެބަ ދޫކޮށްލާފަ ކުޅުމަށްކަންނޭ ބޮޑަށް ވިސްނަންވީ. މިހާރު އެއްވަރުވެފަ އޮތް ވަގުތެއްގަ ހަމަ ރެލީ ތެރެން ވެސް ސެކަންޑް ރެފްރީއަށް އެޕީލް ކުރަމުން ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ މޯލްޑިވިއަން ކެޕްޓަން. އެކަ ސްކޯ ހަމަހަމަވެފަ މިއޮތީ. ސެޓު ހޯދަން ދެ ޓީމަށް ވެސް މިއޮތީ ހަމަހަމަ ފުރުސަތެއް. ވަރަށް ރަނގަޅު ޗާންސެއް ޕޮލިސް ކްލަބަށް ލިބިގެން ދިޔަ މި ސެޓު ހޯދަން. ނަމަވެސް މޯލްޑިވިއަން ވަރަށް ހިތްވަރުކޮށްގެން އަނެއްކާވެސް ނަތީޖާ ހަމަހަމަ މިކުރީ. އަނެއްކާވެސް ހައްވަގެ އެޓޭކް. ހައްވަ ވަރަށް ބޮޑަށް މިހާރު މި ފެންނަނީ އެޓޭކްއަށް ޝައުފާ ހުންނަ ކޮޅު ނޫން އަނެއް ކޮޅަށް ގޮސްގެން އެޓޭކް ކުރާތަން އެއްނު. ދެންމެ މޯލްޑިވިއަންގެ ސަރވިސްއެއް ވީމަ ހައްވަ ހުރީ ޒޯން 2ގަ އެއީ. ދެން ސަރވިސްއަށް ދާއިރުގަ ރިސީވްގަ ހުންނާނެ ޕޮޒިޝަންގަ. އެހެންވުމުގެ ސަބަބުން އެތަނުން އެޓޭކް ކޮށްފަ ސަރވިސްއަށް އެ ފޭބީ. އަކޮޅުން ޕޮއިންޓް، ޕޮލިސް ކުޅުންތެރިޔާ އަތުން ޑަބަލް ވެގެން ޕޮއިންޓް މިދިޔައީ މޯލްޑިވިއަންއަށް 25-25. އަދި މިވަގުތު ޕޮލިސް ކްލަބުގެ ކެޕްޓަން ހައްވަ ކޮންމެސް ވަރަކަށް ރެފްރީއާ ވާހަކަ ދައްކާލާތަން މި ފެނިގެން ދަނީ. ވަރަށް ގިނަ އަދަދެއްގެ ކުޅުންތެރިން ރެފްރީ ކައިރި ކޮމްޕްލެއިން ކުރަން ދިޔަތަން ފެނިގެން މިދަނީ. އަނެއްކޮޅުން އަނެއްކާ ޖޫޒާން ވެސް ކޮމްޕްލެއިން ކުރަމުން ދިޔަތަން މި ފެނިގެން ދަނީ. އަދި މިވަގުތު ހަމަ ކޮމްޕްލެއިން ކުރުމުގަ ޕޮލިސް ކްލަބުގެ ކުޅުންތެރިން މި އުޅެނީ. ވަރަށް ބޮޑަށް ރެފްރީ އަދި ރީއެއްކަމަށް ނިންމީ. މާނައަކީ ދެންމެގަ އެ ޕޮއިންޓް އެއްވެސް ކޮޅަކަށް ނާޅުވޭ. ހަމަ ކޮމްޕްލެއިން ކޮށްގެން އެ ވިން ކުރިތަން މި ފެނިގެން ދިޔަ ޕޮލިސް ކްލަބުގެ ކުޅުންތެރިން. ރެފްރީގެ ނިންމުން ވަރަށް ބޮޑަށް ބަދަލުކޮށްފި. އަޅުގަނޑަކަށް މީގަ ދެން އެ ޑިސިޝަންއަކަށް ދަންނަވާނެ އެއްޗެއް ނޭނގެ އެކަމަކު. އަޅުގަނޑު ހަމަ ބެލުންތެރިންނަށް ސްކޯ ކިޔާދޭނަން. މިހާރު ރެފްރީ މި ނިންމި ނިންމުމާއެކީގަ ޕޮލިސް ކްލަބް 25، މޯލްޑިވިއަން 24. އެއްވެސް ކޮޅަކަށް ދެންމެގަ ނިމިގެން ދިޔަ ޕޮއިންޓު ނުދާކަމަށް ރެފްރީ މި ނިންމީ. އެވަރު ކޮމްޕްލެއިނެއް ކޮށްގެން ޑިސިޝަން ރެފްރީ ޗޭންޖް ކުރާ ވަރުގެ ޑިސިޝަނެއް ނޫން ރެފްރީ މޭކް ކުރީކީ. އަނެއް އެ ރީޕްލޭން އެބަ ފެނޭ ހަމަ ރީޗަށް ބޯޅަ ޑަބަލް ވެގެން ދިޔަ މަންޒަރު. އެކަމު މިފަހަރު ރަނގަޅު ޕޮއިންޓެއްގަ އެ އަސްލުގަ އެ ކޮމްޕްލެއިން އެކީގަ ހޯދި ޕޮއިންޓާ އެކީގަ 26-24ން މި ސެޓު ޕޮލިސް ކްލަބް މި ހޯދީ މެޗުގެ ތިންވަނަ ސެޓް. ހަމަގައިމުވެސް ވަރަށް ރަނގަޅަށް މޯލްޑިވިއަން ކުޅަމުން ދަނިކޮށް އަޅުގަނޑުމެންނަކަށް ހިސާބަށް ގަބޫލެއް ނުކުރެވޭ ދެ ރެފްރީންގެ ވާހަކަ ދެއްކުމަށްފަހު އެ ނިންމުން މިވަނީ ބަދަލުކޮށްފަ. އާދެ، ދެންމެ އެ ނިންމި ނިންމުމަކަށް އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަސް ގަބޫލެއް ނުކުރޭ ރަނގަޅު ނިންމުމެއް ކަމަށް. ސަބަބަކަށް ވަނީ ހަމަ ޑަބަލް ވެގެން ދިޔަތަން ވަރަށް ރީއްޗަށް ފެނޭ. އަނެއްކާ ސެކަންޑް ރެފްރީ އެ ބޯޅަ މި އޮންނަނީ، ބޯޅަ އޮންނަ ފަޅި ފަސްޓް ރެފްރީ މި ބަލަނީ. ބަލާ އިރުގަ ސެކަންޑް ރެފްރީ މި އޮންނަނީ ބޯޅަ ނޯންނަ ފަޅި. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ މާނައަކީ ޑިފެންސް ނޫނީ ރިސީވް ކުރާ ފަޅިއެއް. އެހެން ވެއްޖާމު ސެކަންޑް ރެފްރީއަށް އޭތި ޑަބަލް ނޫންތޯ ސުވާލު ކުރުމުގެ ޖާގަ ވެސް ފަސްޓް ރެފްރީއަކަށް ހަގީގަތުގަ ނޯންނާނެ. އަޅުގަނޑު ދަންނަވާނީ އެއީ ސެކަންޑް ރެފްރީ ނުބަލާނެ އެ ބޯޅަޔަކަށެއް. ސެކަންޑް ރެފްރީ ބަލާނެ އޮޕޯނަންޓްގެ ބްލޮކަށް. އެހެންވީމަ އެ ޖަޖްމަންޓް ކޯލް އެ ނެގުން އެ ރީކުރުން އެ ރަނގަޅު ގޮތެއް ނޫން ކަމަށް. އެހެން ވެއްޖާމަ އެހެން ހުރިހާ ބޯޅައެއް އަސްލު ހަގީގަތުގަ ރީކުރަން ޖެހޭ އަޅުގަނޑު ދަންނަވާނީ. އެ ޑިސިޝަން އެގޮތަށް މޭކް ކުރީމަ. ކޮންމެއަކަސް މެޗުގެ ތިން ސެޓުގެ ކުޅުން މިވަނީ ނިމިގެން ގޮސްފަ. ފުރަތަމަ ސެޓް ހޯދީ މޯލްޑިވިއަން، ދެވަނަ ސެޓް ޕޮލިސް ކްލަބް އަދި ތިންވަނަ ސެޓް ވެސް ޕޮލިސް ކްލަބް މި ހޯދީ. ފުރަތަމަ ސެޓާ ތިންވަނަ ސެޓުގަ ވަރަށް ހަމަހަމަކޮށް ނަތީޖާތައް ދިޔަކަން ހަމަ ފާހަގަކޮށްލެވޭ. ވަރަށް ފޯރިގަދަ ކުޅުމަކަށް ފަހު ޕޮލިސް ކްލަބް ތިންވަނަ ސެޓު މި ހޯދީ. ކުރިއަށް މިއޮތް ސެޓް ކާމިޔާބުކޮށްގެން މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދުމުގެ ފުރުސަތު ޕޮލިސް ކްލަބަށް މިވަނީ ލިބިގެން ގޮސްފަ. ދެންމެގަ ހަމަ ގައިމުވެސް ރެފްރީންގެ ނިންމުންތަކާ ގުޅިގެން ހިތްހަމަ ނުޖެހުންތަކެއް ދިޔަކަން ހަމަ ފާހަގަކޮށްލެވޭ. ހާއްސަ ގޮތެއްގަ ޕޮލިސް ކްލަބުގެ ކުޅުންތެރިން ފުރަތަމަ ކެޕްޓަން ކޮމްޕްލެއިން ކުރިތަން ފެނިގެން ދިޔަ ފަސްޓް ރެފްރީ ކައިރީގަ ރެފްރީ އެ ނިންމުން ބަދަލު ނުކުރާނެ ކަމަށް ބުނުމާ އެކީގަ ގިނަ އަދަދެއްގެ ކުޅުންތެރިން ގޮސް ކޮމްޕްލެއިން ކުރިތަން. އާއްމުކޮށް ހަމަ ކެޕްޓަން އެކަނި އެހެންނޫންތޯ ކޮމްޕްލެއިން ކުރެވޭނީ ވެސް. އާދެ، ހަގީގަތުގަ ހަމަ އެހެން ކުޅުންތެރިން ނަގަނީ. އާދެ، ފެނުނު މަންޒަރެއް ބުނެލަދެނީ. އާދެ، އަޅުގަނޑަށް ވެސް އަދި ހަމްޒާސް މީގަ ވަކި ފަރާތެއް ނުނަގާ. އެކަމު ކެޕްޓަން ނޫން އެހެން މީހަކު އެތަނަށް ގޮއްސިޔާ ފޮނުވާލަން ވެސް ޖެހޭނެ. ދެން ދެ ރެފްރީންނަކީ އަންހެން މި ދެ ރެފްރީންނަކީ ހަމަ ފުދޭވަރަކަށް އެކްސްޕީރިއަންސް ދެ ރެފްރީން. ދެން އެހެމަ މި މެޗުގަ ކުޅުންތެރިން ހަމަ ނަގާ އެ ޕްރެޝާ ހަމަ ރެފްރީންނަސް ކޮންމެސް ވަރަކަށް އަންނާނެ. އެއާއެކީގަ ދެން އަޅުގަނޑު ހަމަ އެ ކޯލްއަށް ހަމަ އަޅުގަނޑުގެ ނަފްސުގަ އަޅުގަނޑު ގަބޫލު ނުކުރެވެނީ އޭތި އެ ރީކުރަން ޖެހޭ ބޯޅައެއް ކަމަށް ސެކަންޑް ރެފްރީ ކައިރީގަ އަހާފަ. ކޮންމެއަކަސް އެ ޕޮއިންޓުގެ އެޑްވާންޓޭޖް ވަރަށް ރަނގަޅަށް ޕޮލިހަށް ލިބުނުތަން ފެނިގެން ދިޔައީ. ވިދިގެން އާ ޕޮއިންޓް ހަމަ ހޯދާގެން ސެޓު ކާމިޔާބު ކުރި. މެޗުގެ ވަރަށް މުހިއްމު ހިސާބަކުން، ސެޓުގެ އެންމެ މުހިއްމު ހިސާބުން އާ ޕޮއިންޓް ޓާން ކޮށްގެން، ޕޮއިންޓް ޕޮލިސް ކްލަބުން ހޯދާގެން ތިންވަނަ ސެޓް، މާނައަކީ ޕޮލިސް ކްލަބުން މެޗުގަ ހޯދި ދެވަނަ ސެޓް ހޯދާގެން ހަތަރުވަނަ ސެޓަށް ދެ ޓީމު ވެސް މި ނިކުންނަނީ. ތިން ސެޓުގެ ކުޅުން ނިމުނުއިރު ޕޮލިސް ކްލަބް ދެ ސެޓު އަދި މޯލްޑިވިއަން އެއް ސެޓު މިވަނީ ހޯދާފަ. ދެ ސަލްސާ ވޮލީބޯލް އެސޯސިއޭޝަން ކަޕްގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ކުރިއަށް މިދަނީ. މޯލްޑިވިއަން ގައުމީ އެއާލައިން އަދި ގައުމީ ފުލުހުންގެ ކުރިމަތިލުން ކުރިއަށް މިދަނީ. މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދީ ދިވެހި ސިފައިންގެ ކްލަބް. މެޗުގެ ހަތަރުވަނަ ސެޓުގެ ކުޅެން ފަށަން ދެ ޓީމު ވެސް މިވަނީ ތައްޔާރުވެފަ. އަކޮޅުން ހަތަރުވަނަ ސެޓުގެ ފުރަތަމަ ޕޮއިންޓް ވެސް މި ހޯދީ ޕޮލިސް ކްލަބް. ދެ ޓީމަށް ބަލާލާއިރު ޕޮލިސް ކްލަބްގެ އެސިސްޓެންޓް ކޯޗެއް ގޮތުގަ ފެނިގެންދަނީ މަޝްހޫރު ވޮލީ ކޯޗް ނަދީމް، ނަދީމްބެ. އަދި މޯލްޑިވިއަންގަ މުންނަ އަންހެން ބޭފުޅެއް މި ފެނިގެންދަނީ އެސިސްޓެންޓް ކޯޗެއް ގޮތުގަ. އެހެންނޫން ޗިޗު؟ އާދެ، ދެ ޓީމުގެ ބެންޗަށް ބަލާލާއިރުގަ ހަމަ ޕޮލިސް ކްލަބްގެ އެސިސްޓެންޓް ކޯޗަކީ ހަމަ ވަރަށް ތަޖުރިބާކާރު ކޯޗެކޭ ދަންނަވަން ޖެހެނީ ނަދީމް ކޯޗް. ހަމަ ގައުމީ ޓީމްވެސް، ހަމަ ފިރިހެން ގައުމީ ޓީމްވެސް، އަންހެން ގައުމީ ޓީމްވެސް ވަރަށް މޮޅު ބްލޮކެއް ފެނިގެން ދިޔަ ޝައުފާގެ އަނެއްކާ. ދެން އަނެއް އަޅުގަނޑު ކުރިން މި ކޯޗުންގެ ވާހަކަ އަލިއަޅުވާލާއިރުގަ ނަދީމް ކޯޗަކީ ގައުމީ ޓީމްގެ، ފިރިހެން ގައުމީ ޓީމްގެ އަދި އަންހެން ގައުމީ ޓީމްގެ ހަމަ ހެޑް ކޯޗްކަން ކޮށްފަވާ ބޭފުޅެއް. ހަމައެއާއެކީގަ މުންނައަކީ މިހާރު އަންހެން ކޯޗުންގެ ތެރޭގަ އެކްޓިވްކޮށް މަސައްކަތް ކުރަމުން އަންނަ ކޯޗެއް. މޯލްޑިވިއަން ބެންޗުން ފެނިގެން މިދަނީ. ނަމަވެސް މިދިޔަ އަހަރު ފެނިގެން ދިޔައީ ޕޮލިސް ޓީމުގެ އެސިސްޓެންޓް ކޯޗަކަށް ހުއްޓަ. މި އަހަރު މޯލްޑިވިއަން ޓީމުގެ އެސިސްޓެންޓް ކޯޗަކަށް މަސައްކަތް ކުރަމުންދާ މަންޒަރު ފެނިގެން މިދަނީ. އަނެއްކޮޅުން އަނެއްކާވެސް ހަމަ ޕޮލިސް ކްލަބްގެ ކުޅުންތެރިން އެޓޭކް ކާމިޔާބުކޮށް ޕޮއިންޓް މި ހޯދަދިނީ. 2-1 މިވަގުތު ސްކޯއަކީ. ސްކޯ މިވަގުތު ޕޮލިސް ކްލަބް 2 އަދި މޯލްޑިވިއަން 1. ހައްވަ ޝައުފާ ބްލޮކަށް އަރާފަ އޮތުމާ އެކީގަ ވައްޓާލަން މަސައްކަތް ކުރީ. އެހެންނަމަވެސް ނެޓަށް ބޯޅަ މި އަމާޒުވީ. ސްކޯ 2-2ކަށް ބަދަލުވި. އަނެއްކޮޅުން ޝައުފާގެ ސަރވިސް ބޭރަށް މިދިޔައީ. މި ސެޓުގެ މުހިއްމުކަން އެންމެ ބޮޑީ ހަމަގައިމުވެސް މޯލްޑިވިއަންއަށް. ސެޓު ގެއްލިއްޖެ ކަމުގަ ވާނަމަ މެޗުވެސް ގެއްލުނީ. ކޮޅުން ޕޮލިސް ކްލަބަށް ޕޮއިންޓު ދެންމެ ވެސް މި ލިބިގެން ދިޔަ. 4-2ކަށް ސްކޯ ބަދަލުވީ. ބޮޑަށް ގަބޫލުކުރޭ ނެޓު މަތީގަ އިން ބޯޅައެއް އެއްނު. އާދެ، ނެޓު މަތީގަ އިން ބޯޅައެއް ކުޅުނު މި އެއީ އެ ދެއްކީ އަސްލުގަ ސެޓަރު ބެކްކޯޓުވީމަ އެ އަނެއް އޯވަރ ދަ ނެޓް ކަމަށް. އާދެ، ނުލެވޭނެ ބޯޅައެއް އެއްނު. ނެޓު މަތިން ރީޗް ކޮށްފަ އެކަމު އެ ބެކްކޯޓް ކުޅުންތެރިޔަކަށް ކުރީ ޓޭޕު ހުރަސް ކޮށްފަ އެ ބޯޅަ ފޮނުވެން ނުލެވޭނެ ނެޓު މަތިން އެ އިންނަ ލެވަލްއަކުން. އެވަރު ތިރިން ފޮނުވާލަން ޖެހޭނީ. އަނެއްކޮޅުން ވަރަށް މަސައްކަތް ކުރި ދެންމެގައި މޯލްޑިވިއަން ކުޅުންތެރިން އެ ޕޮއިންޓު ހޯދަން، ރިސީވް ނުކުރެވި ޕޮލިސް ކްލަބަށް ޕޮއިންޓު މި ލިބުނީ 5-2. 3 ޕޮއިންޓުގެ ލީޑަށް ޕޮލިހަށް ލިބިގެން މިދިޔައީ. ހައްވަގެ ސަރވިސް. ޝައްފަ ކައިރިއަށް ފެނުޖެހުނުތަން މި ފެނިގެން ދިޔައީ. ދެ ކުޅުންތެރިން ދެ ކުޅުންތެރިންނަށް ދޫކޮށްލި މަންޒަރު އެ ފެނުނީ، އެކަކު އަނެކަކަށް. ޝައުފާ އަދި ޝައްފަ އެ ބޯޅަ މަސައްކަތް ކުރަން ތިބި. މާފް ކުރައްވާތި، އިމްތިނާން އަދި ޝައްފަ. އަނެއްކޮޅުން ދެންމެ ރަނގަޅު ބްލޮކެއް މި ފެނިގެން ދިޔައީ. 7-2، 5 ޕޮއިންޓުގެ ލީޑަކާ އެކީގަ ޕޮލިސް ކްލަބުން ކުޅެމުން މިދަނީ މޯލްޑިވިއަނުން. ހަމަގައިމުވެސް މުހިއްމު ޓައިމް އައުޓެއް މި ނެގީ ހަތަރުވަނަ ސެޓުގަ. ސެޓުގެ ފުރަތަމަ ޓައިމް އައުޓް. ޓައިމް އައުޓަށް ފަހު ކުޅެން މި ނިކުންނަނީ 5 ޕޮއިންޓުގެ ލީޑަކާ އެކީގަ ޕޮލިސް ކްލަބުން ހަތަރުވަނަ ސެޓުގައި ކުޅެނީ. ސެޓް ކާމިޔާބުކޮށްގެން ޗެމްޕިއަންކަން ހޯދުމުގެ ފުރުސަތު ޕޮލިސް ކްލަބަށް މިވަނީ ލިބިފަ. މި ސެޓު ފެށުނީއްސުރެ ޕޮލިސް ކްލަބްގެ ޑިފެންސް ރަނގަޅުކޮށްފަ އޮތްކަން ފާހަގަކޮށްލެވޭ. ފުދޭވަރަކަށް ރަނގަޅަށް ޑިފެންސް ކުރަމުން އެބަދޭ. ވައްޓާ ހަމަ ގިނަ ބޯޅަތައް ނަގަމުން އެ ދަނީ. މާޖިދާގެ ސަރވިސް. ތަންކޮޅެއް ރެލީ ދިގުވެގެން ދާތަން މި ފެންނަނީ. އަދި މިހާރު ކޮޅަކަށް ހަތަރު ފަހަރު ފުރުސަތު ލިބިއްޖެ ބޯޅަ ނިންމަން. ނަމަވެސް އަދި ދެ ޓީމުކުރެ އެއް ޓީމަކަސް ނުނިމިގެން މި ދާ މަންޒަރު ފެންނަނީ. އަދި މެޗުގެ އެންމެ ގިނައިރު ވީ ރެލީއެއް ހަމަ ދެންނެވިދާނެ. އަދި މިވަރު ދިގު ރެލީއެއް އަދި ނާދޭ އިނގޭތޯ. މިހާރު ކޮޅަކަށް ހަ ފަހަރު ފުރުސަތު ލިބިއްޖެ. އަދި ޕޮލިސް ކްލަބުން މި ޕޮއިންޓު ހޯދީ. ވަރަށް ދިގު ރެލީއަކަށް ދާނެ ކަމަށް މޯލްޑިވިއަން ކުޅުންތެރިން ބަލާގެން ތިބީ. އެހެންނަމަވެސް ހަމަ އާދައިގެ ބޯޅައެއް އަރީޝާ ފޮނުވާލި، މާޖިދާ ކައިރިއަށް ހަމަ ބޯޅަ ވެއްޓުނުތަން ފެނިގެން ދިޔައީ. 3-8 މިވަގުތު ސްކޯއަކީ. ކޮޅުން ދެންމެގަ އަރީޝާގެ ހަމަ ބޮޑު މިސްޓޭކެކޭ ދެންނެވޭނެ ނު ޗިޗު. ވަރަށް ބޮޑަށް ފަސޭހަ ކޮށްލީ. މާ ބޮޑަށް ފަސޭހަ ކޮށްލީމާ އެ ބޯޅަ ހަމަ އެ ދިޔައީ އެ ހަމަ ރަނގަޅު ޕޮޒިޝަނެއްގަ އޮވެވުނީ ވެސް. ހަލީމަތު ސަމާގެ ސަރވިސް. އަދި ސަމާ ސަރވިސް ކުރިއިރު މޯލްޑިވިއަން ކުޅުންތެރިން. ޕޮޒިޝަން ފޯލްޓެއް ކަމަށް ރެފްރީ މި ދައްކަވަނީ. ދެ ކުޅުންތެރިއެއް ކުރީ ފްރަންޓް ރޯއިން، ދެ ކުޅުންތެރިއެއްގެ ޕޮޒިޝަން ފޯލްޓެއް. މޯލްޑިވިއަންގެ ބެންޗުން އެބަ ކޮމްޕްލެއިން ކުރޭ އެއީ ޕޮޒިޝަން ފޯލްޓެއް ނޫން ކަމަށް. އަދި ޝައްފަ ވެސް ސެކަންޑް ރެފްރީއާ ވެސް މިހާރު ވާހަކަ ދައްކަމުން ދާތަން މި ފެނިގެން ދަނީ ޕޮޒިޝަން ފޯލްޓެއް ނޫން ކަމަށް. އާދެ، މިވަގުތު އަނެއްކާވެސް ހަމަ ދެ ރެފްރީން ވާހަކަ ދައްކަމުން ދާތަން މި ފެނިގެން ދަނީ. އާދެ، މޯލްޑިވިއަން މިފަހަރު ކުރި ކޮމްޕްލެއިން ކާމިޔާބު ކޮށްފަ މި ވަނީ. ރެފްރީ ރީއެއް ކަމަށް ނިންމީ، އެއްވެސް ކޮޅަކަށް ޕޮއިންޓެއް ނުދޭ. މިހާރު މީ ޖެނުއިން ކޮމްޕްލެއިން އިނގޭތޯ މިފަހަރު އެ ކުރީ. ސަބަބަކަށް ވަނީ، މި ސްކޯ 4 ޖާޒީ ނަމްބަރު 8 އަދި ޖާޒީ ނަމްބަރު 10 މި ކުޅެނީ ކްރޮސްކޮށް. އެހެންވެއްޖެޔާމު މާޖިދާ ފަހަތު މެދުގަ ޒޯން 6ގަ ހުންނައިރުގަ ޒޯން 3ގަ ހުންނާނީ ޝައްފަ. އަނެއްކޮޅުން ޕޮލިހުން ކުރި އެޓޭކް ކާމިޔާބު ކޮށްފަ މިވަނީ. 9-4ކަށް ސްކޯ މި ބަދަލުވީ. ކޮޅު މާ ނެޓާ ކައިރިއަށް ހިލިތަން ފެނިގެންދޭ. ޝައްފަ މަސައްކަތް ކުރޭ ބޯޅަ ފޮނުވާލަން ވެސް. ކޮންމެއަކަސް ޕޮއިންޓް ޕޮލިސް ކްލަބް މި ހޯދީ. 10-4 މިވަގުތު ސްކޯއަކީ. މާޖިދާ ޝައްފައިން އެޓޭކަށް ހިއްލާލި ބޯޅައެއް ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. ކޮޅު މިފަހަރު ޝައްފަގެ އެޓޭކް މި ކާމިޔާބު ކުރީ. މިފަހަރު ޝައްފަގެ އެޓޭކު ބޭރަށް މި ދިޔައީ. 12-5 ފައިނަލް މެޗްގެ މި ސެޓުގަ ހާއްސަކޮށް ވަރަށް ބޮޑު ލީޑެއް އެހެންނު ޕޮލިހަށް މި ލިބުނީ. އާދެ، ތިންވަނަ ސެޓުގަ އެ ނިމޭ ދިޔަ ހިސާބުން އެ ހިތްވަރު ގެއްލުނު ގޮތަށް މޯލްޑިވިއަން ޓީމް އަދި އެ ވަރަށް ދަށްކޮށް މި ފެންނަނީ. އަރާ ނުގަނެވިގެން މި އުޅެނީ. ވަރަށް ބޮޑަށް ޓީމު ހިތްވަރު ހަމަ ކުރަން ޖެހޭ އެބަ މި ސެޓު ހޯދަން. އިތުރަށް މަސައްކަތްކޮށްގެން ނޫނީ މި ސެޓު ހޯދުމަކީ ފަސޭހަ ކަމެއް ނޫން. މިހާރު މި ހާލަތުގަ ހަމަ ވަރަށް ބޮޑަށް ހިތްވަރު ދަށްވެފަ އެކަން ފާހަގަކޮށްލެވޭ. އަނެއްކޮޅުން ދެންމެ ޝަހާ ކުރި އެޓޭކް ބޭރަށް މިދިޔައީ. ޝައްފަ. އެތެރެ. ވަރަށް ފަސޭހަ، ވަރަށް މަތިން ދިޔަ ބޯޅައެއް. ދެން ޖަޖް ކޮށްލަން ވެސް އުނދަގޫ ލެވަލްއަކުން ބޯޅަ އެދިޔައީ ބޭރުތޯ އެތެރެތޯ. އަނެއްކޮޅުން ހައްވާގެ ދެވަނަ އެޓޭކް. ހައްވަ މިވަގުތު ކުޑަކޮށް އަނިޔާގަ ހުރިތަން މި ފެނިގެން ދަނީ. ކޮންމެސް ވަރަކަށް ކޮރު ޖަހާފަ އައިތަން ދެންމެ ފެނިގެން ދިޔައީ. ވަރަށް ރަނގަޅު އެޓޭކެއް މި ކާމިޔާބު ކުރީ. 13-7 ސްކޯއަކީ. ހައްވަ ވަރަށް ބޮޑަށް ކޮމްޕްލެއިން ވެސް ކުރި ބްލޮކަށް ޖެހިފަ ކަމަށް، އެހެން ނަމަވެސް ބްލޮކަށް ނުޖެހޭ ކަމަށް ރެފްރީ ނިންމި. މޯލްޑިވިއަން 8، ޕޮލިސް ކްލަބް 13. ނަސްމާގެ ސަރވިސް. މިހާރު މިއޮތް ކުރީގަ މޯލްޑިވިއަނުން އެޑްވާންޓޭޖް ނެގިއްޖާ ވަރަށް ފަސޭހަ ވެގެން ދާނެ މޯލްޑިވިއަން ޓީމަށް. އެއީ މާޖިދާ މިވަގުތު ކުރީގަ އޮތީ. މިތަނުން އެޑްވާންޓޭޖް ނެގިއްޖެޔާމުން ލެވަލް އެއްވަރުކޮށްލަން، ސްކޯ އެއްވަރުކޮށްލަން ހަމަ ފަސޭހަ ވެގެން ދާނެ ޓީމަށް. އެހެންނަމަ 14-8ގަ ސްކޯ މިއޮތީ ވަރަށް ރަނގަޅު ލީޑެއްގަ، 6 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ އެހެންނޫން ޕޮލިހަށް. އާދެ، ހަމައެއާއެކީ ޕޮލިހަށް ވެސް ހަމަ މި ލީޑް މެއިންޓެއިން ކުރެވިއްޖާ މާކަ ބޮޑު އުނދަގުލެއް ނޯންނާނެ މި ސެޓު ނިންމާލާކަށެއް. އަނެއްކޮޅު މާޖިދާ މިފަހަރު އެޓޭކް ބްލޮކަށް ޖައްސާ ކާމިޔާބު މިކުރީ. އަނެއްކާވެސް ޕޮލިހަށް މި ޕޮއިންޓް ލިބިގެން ދިޔައީ. 15-9. ވަރަށް މަޑުމަޑުން ވައްޓާލި ބޯޅައެއް މޯލްޑިވިއަނުން ކާމިޔާބުކޮށް، 5 ޕޮއިންޓަށް ފަރަގު މި ކުޑަކުރީ. އަޅުން ދަންނަވާނީ މޯލްޑިވިއަން ޓީމުން ކުޑަކޮށް ޑިފެންސް ކޮށްލެވިއްޖާ މި ފަރަގު ކުޑަ ކުރެވިދާނެ. ހަމަ ކައިރިކޮށް ލީޑުވެސް ނެގުމުގެ ޗާންސް އެބައޮތޭ. މިހާރު ޑިފެންސެއް ކޮށްގެން އެ ޑިފެންސް ކުރާ ބޯޅަ ފިނިޝް ކޮށް ނުލެވިގެން މޯލްޑިވިއަން ޓީމް މިހާރު އެ އުޅެނީ. އަނެއްކޮޅުން ދެންމެގަ ޝައްފަ ކުރި އެޓޭކް ލީލާ މި ބްލޮކް ކުރީ. ރަނގަޅު ބްލޮކެއް ދެންނެވޭނީ. ލީލާއަކީ ވެސް ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ކުޑަ ޒަމާންގަނޑަކަށް ކުޅުމާ ދުރުގަ ހުރުމަށްފަހު އެނބުރި ކުޅުމުގެ ތެރެއިން އައިސް ހަމަ އޭނަގެ އެކްސްޕީރިއެންސް ހަމަ ޓީމު ތެރޭގަ ބޮޑޭ ދެންނެވޭނީ. އިމްތިނާން މޯލްޑިވިއަންއަށް ޕޮއިންޓު މި ހޯދަދިނީ. އިމްތިނާނަކީ ވެސް އަރަމުން އަންނަ ކުޅުންތެރިން ތެރެއިން ހަމަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. ހަލީމަތު ސަމާގެ ސަރވިސް. ނެޓަށް މިފަހަރުވެސް މި އަމާޒުވީ. ދެންމެގަ މޯލްޑިވިއަން ކުޅުންތެރިން ކުރި އެޓޭކް ރިސީވް ކުރެވޭތޯ މަސައްކަތް ކުރި ޕޮލިސް ކްލަބް ކުޅުންތެރި، ރިސީވް ކުރަން މަސައްކަތް ކުރި ކުޅުންތެރި މިވަގުތު މި ފެންނަނީ އަނިޔާ، ވަރަށް ބޮޑަށް އަނިޔާވެފަވާ މަންޒަރު. އާދެ، ޑިފެންސް ކުރަން އުޅުމުގެ ތެރޭ ކޮންމެސް އަނިޔާއެއް ވެފަ ހައްވަ އިނގޭތޯ. ހައްވަ ކުރިން ވެސް ކުޑަކޮށް ކޮރު ޖަހަމުން ދިޔަތަން ފެނުނު. އާދެ، ކޮންމެސް ވަރަކަށް އެ މަންޒަރު ފެނުނު ނަމަވެސް މިހާރު ވަރަށް ބޮޑަށް އަނިޔާވެގެން އުޅޭ ކަހަލަ ގޮތެއް. ހަމަ އެ ޑައިވް ކުރުމުގެ ތެރޭގަ ފައި ޖެހުނު ގޮތަކުން ނޫނިޔާ މާ ކުނިވެ ދަމަނީ ކަމަށް ވުން އެކަށީގެންވޭ. މިހާ މި މެޗުގަ ހަމަ ބޮޑު ބައެއް ކަވަރ ކުރަމުން އެދިޔަ ހައްވަގެ އެޓޭކުންނާ ހައްވަގެ މަސައްކަތު. އުޅޭތަން މި ފެނިގެން ދަނީ. ބޮޑަށް ލަފާކުރެވެނީ ހަމަ އަކުނިވެ ދަމަނީ ކަމަށް. އާދެ، މުޅި މެޗުގެ ހަމަ 80% ހަމަ ހައްވަ އެޓޭކް ކުރަމުން އެދަނީ އެ ޓީމުގެ. އެހެމަ އެ ވަރަށް ބޮޑަށް ޓަޔަޑް ވާނެ ހަމަ. މެކަސް ޕޮލިސް ކްލަބުގަ ހުރި އެންމެ ވަރުގަދަ ކުޅުންތެރިޔާ، އެންމެ ހުނަރުވެރި ކުޅުންތެރިޔާ އަނިޔާގެ ސަބަބުން މިވަގުތު މި ފެންނަނީ ކުޅުމާ ދުރަށް ދާންޖެހޭ މަންޒަރު. ދެން މި ވަގުތު އަސްލު ދެން ތިބި ކުޅުންތެރިން އެބަ ޖެހޭ ވަކިވެލާފަ މި ގޭމަށް ކޮންސެންޓްރޭޓް ކުރަން، ހައްވަޔަށް ކޮންސެންޓްރޭޓް ކުރުމުގެ ބަދަލުގަ. އެކަމު އެ ބަދަލުގަ ފެނިގެން މިދަނީ ހަމަ ހުރިހާ ކުޅުންތެރިން ވެސް އެ ތަނުގަ އެ މަޑުކޮށްލާން ތިބި މަންޒަރު. ފަރުވާއެއް ދޭން އެހެންނުންތޯ؟ އާދެ، އެކަމު ކުޅުންތެރިން ދެން އެ ބައި ދޫކޮށްލާފަ ގޭމަށް ކޮންސެންޓްރޭޓް ކުރޭތޯ ބެލިއްޔާ މީގެ އެޑްވާންޓޭޖް ލިބޭނީ. ބޮޑަށް ފަސޭހަވެގެން ދާނެ. ޕޮލިސް ކްލަބްގެ ކެޕްޓަން އަނިޔާ ސަބަބުން. ކޮންމެއަކަސް ފައިނަލް މެޗް ޝަރަފްވެރި މިކޮށްދެއްވަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ފާތިމަތު އިބްރާހިމް. ސްކޯ 17-12، 5 ޕޮއިންޓުގެ ލީޑަކާއެކީގަ ޕޮލިސް ކްލަބް މިއޮތީ. އަދި ހައްވައަށް އަނިޔާވުމާ އެކީގަ ސަހާ އައުޓްސައިޑް އެޓޭކަރެއް ގޮތުގަ ދެންމެ ބޭނުން ކުރިތަން އެހެންނު ފެނިގެން މިދިޔައީ. އަދި ސަހާ ހުރި ޕޮޒިޝަނުން އެޓޭކް ކުރުވާފަ ހެރި އެކަމު ހައްވަގެ ބަދަލުގަ އަރުވާފަ މިހިރީ ޖާޒީ ނަމްބަރު 5. ޖާޒީ ނަމްބަރު 5 އެ ސޮފާ ނާޒް ޕޮލިސް ކްލަބުން އަރުވާ މިހިރީ. އެކަމު ސަހާ އައުޓްސައިޑަކަށް ބޭނުން ކުރަނީ ޖޫޒާން މެދުން ކުޅެފަ މިވަގުތު. ދެންމެގަ ކެރީއެއް ކަމަށް ރެފްރީ ނިންމެވީ. ސަހާ ބްލޮކް ކޮށްފަ އެ ބޯޅަ ނަގަން މަސައްކަތް ކުރުމުގެ ތެރޭގަ ކެރީއެއް ކަމަށް ރެފްރީ ނިންމައިގެން ޕޮއިންޓް މި ލިބިގެން ދިޔައީ މޯލްޑިވިއަންއަށް. 13-18 މިވަގުތު ސްކޯއަކީ. މިވަގުތު އަނެއްކާވެސް ހަމަ ޕޮލިސް ކްލަބުގެ ކުޅުންތެރި ކެޕްޓަނެއް ހަމަ ގައިމުވެސް ކޯޓު މައްޗަކުން ޖޫޒާން ކޮމްޕްލެއިން ކުރަމުން ދާތަން މި ފެނިގެންދަނީ ރެފްރީ ކައިރީގަ. ކެޕްޓަން ކޯޓު މަތީ ނުހުންނަ ހާލަތުގަ ވަގުތީ ގޮތުން ކެޕްޓަނެއް އައްޔަން ކުރޭނެ. އެގޮތުން މިހާރު ޖޫޒާން ގޭމްސް ކެޕްޓަނަކަށް މިވަގުތު ރެޕްރެޒެންޓް ކުރަނީ. އެހެންވީމަ އެވަގުތަކު ރެޕްރެޒެންޓް ކުރާ މީހެއް ގެންދާނީ ރެފްރީ ކައިރިއަށް. ދާން ޖެހޭނީ ނޫނީ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހައްވަ އެނބުރި ކުޅުމުގެ ތެރެއަށް އަންނާނެ. އަނެއްކޮޅުން ނެޓުގަ ޖެހިކަމަށް މި ސޮފާނާޒް. ވަރަށް ބޮޑަށް މޯލްޑިވިއަން ކުޅުންތެރިން ސެލެބްރޭޓް ކުރިތަން ވެސް ފެނިގެންދިޔަ. ސޮފާނާޒް އެ ބޯޅަ އެޓޭކް ކުރަން މަސައްކަތް ކުރިތަން ފެނިގެންދިޔަ. އާދެ، ރީޕްލޭން ވެސް ފެނިގެން އެބަދޭ ހަމަ ވަރަށް ރީއްޗަށް. އާދެ، ހަމަ ނެޓު މަތީގަ ބޯޅަ ޖެހެނީ، އެކަމު ކުޅުންތެރިޔާ ނެޓުގަ ޖެހުނު މަންޒަރު ފެނިގެން އެބަދޭ ހަމަ ރީޕްލޭން ވެސް ހަމަ. ސްކޯ މިވަގުތު 14-18. ވަރަށް ބޮޑަށް ހައްވަ ނެތްވަގުތު އެ ހިތްވަރުކޮށްގެން މޯލްޑިވިއަނުން ކުޅެމުން ދާތަން މި ފެނިގެން ދަނީ. މި ހާލަތުގަ ހައްވަ ނެތިއްޔާމުން، މި ޓީމް މި ގޮތަށް މި ސްކޯގަ މެއިންޓެއިން ކުރަން ހަމަ އުނދަގޫ ވާނެ. ޕޮލިސް ކްލަބަށް ވަރަށް ބުރަ މަސައްކަތެއް ކުރަން ޖެހޭނެ ހައްވަ ނެތްތަން ފޫބައްދަން. ދެ މޯލްޑިވިއަންގެ މާޖިދާ ގިނަ އެޓޭކްތަކަށް ފަހު ޕޮއިންޓް މި ހޯދަދިނީ މޯލްޑިވިއަން. އަނެއްކޮޅުން ހައްވަ އެނބުރި ކުޅުމުގެ ތެރެއަށް މިއައީ. ސޮފާނާޒްގެ ބަދަލުގަ އަނެއްކާވެސް ހައްވަ ޕޮލިސް ކްލަބަށް ކުޅެން ނިކުންތަން މި ފެނިގެންދިޔަ. 3 ޕޮއިންޓަށް ފަރަގު މިވަނީ ކުޑަވެފަ. ރަނގަޅު ލީޑެއްގަ ޕޮލިސް ކްލަބް އޮއްވާ ފެނިގެން ދިޔައީ. ހައްވަ އެރިގޮތަށް އަރާ ޕޮއިންޓް ހޯދަދިނީ މި. އާދެ، ތަފާތު ފެނިއްޖެއެއްނު. އާދެ، ހައްވަ އެރީމަ ހަމަ ތަފާތުވާނެ. އެކަމު އަޅުގަނޑަށް އުފެދޭ ސުވާލަކީ، ހައްވަޔަށް މި ސެޓު ނިމެންދެން ހިފާއްޓާލެވޭނެ ބާއޭ؟ އަކުނިވަޔަށް ދަމުމަކީ ވަރަށް އުނދަގޫ ކަމެއް އެ ކޮޅަށް ހުންނަން. އެހެންވީމަ އަދި ޖަމްޕް ކުރަންޏާ ވަރަށް ވޭންހުރި ކަމެއް އެ ކަމަކީ. އަނެއްކާވެސް ހައްވަގެ އެޓޭކް މި ކާމިޔާބު ކުރީ މޯލްޑިވިއަނުން ބްލޮކް ކުރަން އެރި ކުޅުންތެރިޔާ ނެޓުގަ ޖެހުނު ކަމަށް ރެފްރީ ނިންމީ. 20-15 މިވަގުތު ސްކޯއަކީ. އާދެ، ޓައިމް އައުޓެއް. އާދެ، ހަމަ ވަރަށް ރީއްޗަށް ހަމަ ވަރަށް ބޮޑަށް ނެޓުގަ ޝައުފާ ޖެހުނު. ދެން އަޅުގަނޑު ސެންޓަރ ކުޅުނު، ސެންޓަ ޕްލޭއަކަށް ކުޅުނީމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ ގިނަ ފަހަރަށް ބްލޮކަށް އަރާފަ އެ ފައިބާއިރު މި ނެޓުގަ އަތް ޖެހުނަސް ހަމަ ގިނަ ފަހަރަށް އިހުސާސް ނުވޭ ހަމަ އިނގޭތޯ. އެއްވަރު ބޮޑަށް އެ ގޭމް ތެރެއަށް ވަދެ ފުންނޭރުގަ. ދެން ހަމަ ރެފްރީ އަނެއް ކަށިގަނޑު ފުމެލާފަ ނެޓް ޓަޗޭ ހަމަ އެ އިޝާރާތް ކޮށްލާއިރަށް ހަމަ އެޕީލް ވެސް ކޮށްލެވޭނެ ނުޖެހޭ، ނުޖެހޭ ކިޔާކަމަށް. ރީޕްލޭ ބަލާލީމަ ނޫނީ އެހެން ކުޅުންތެރިޔަކު ބުނީމަ އެބަ އެނގޭ ނެޓުގަ ޖެހުނުކަން. އެ ގަޑީގަ ނޭނގެނީ. އެހެން އެ ވަނީ ބައެއް ކުޅުންތެރިން ނެޓުގަ ޖެހުނަސް އެ ގަޑީގަ ގަބޫލު ނުކުރެވެނީ ތިމަންނަ ނެޓުގަ ޖެހުނު ކަމަށް. ކޮންމެއަކަސް 5 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ ޕޮލިސް ކްލަބަށް. ކޮޅު މޯލްޑިވިއަން ކުޅުންތެރިޔާ ކުރި ސަރވިސް ބޭރަށް މިދިޔައީ. 21 ވަރަށް މުހިއްމު ވަގުތެއްގަ ބޭރަށް ސަރވިސް އެކުރީ. މިހާރު 4 ޕޮއިންޓް، 5 ޕޮއިންޓްގެ އަނެއް ތަފާތެއް އޮއްވާ އެ ސަރވިސް ބޭރަށް ކުރީ. އަނެއްކާ ސެޓު ނިމެން މިއޮތީ 4 ޕޮއިންޓަށް ވެފަ ޕޮލިސް ކްލަބަށް މި ސެޓު ނިމެން. އަނެއްކޮޅުން ދެންމެގެ ހިސާ މޯލްޑިވިއަން ކުޅުންތެރިޔާ ކުރި އެޓޭކް، މާޖިދާގެ އެޓޭކް މާބޮޑަށް ބޭރަށް މިދިޔައީ. 22-16. އަހަރު ރިސީވް ކުރަން އުޅުމުގެ ތެރޭގަ ޕޮލިސް ކުޅުންތެރިންނަށް ޕޮއިންޓު ގެއްލިގެން މިދިޔައީ. މާޖިދާ ވަރަށް ބަލާލާފަ މެދުތެރެ ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅައެއް. ސައްވަ ފުލުފުލުން ދެ އެޓޭކްކޮށް ޕޮއިންޓު މި ހޯދަދިނީ ޕޮލިސް ކްލަބަށް. 23-17، 2 ޕޮއިންޓަށް، 2 ޕޮއިންޓް މި ބޭނުންވަނީ ޗެމްޕިއަންކަން ހޯދުމަށް. އިމްތިނާން އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔަ. ޕޮއިންޓެއް މި ބޭނުންވަނީ ޕޮލިސް ކްލަބުން މިހާރު އެސޯސިއޭޝަން ކަޕް އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދަން. ސަރވިސް މިފަހަރު ބޭރު، ހައްވަގެ ސަރވިސް. މިހާރު މިއޮތީ ހަމަ ރަނގަޅު ރިސީވެއް ކޮށްފަ ނިންމާލަން އެހެންނު ފުރުސަތު. އާދެ، ހަމަ ރަނގަޅު ރިސީވަކާއެކީގަ ސެޓު ނިންމާލަން، މުޅި މެޗުވެސް ހަމަ ނިންމާލަން ފުރުސަތު ލިބިފަ މިއޮތީ. ރަނގަޅު ފުރުސަތެއް ބްލޮކްއަށް ޖައްސާފަ އަރީޝާ މި ކާމިޔާބުކޮށް، ވީއޭއެމް، ސަލްސާ ވީއޭއެމް އެސޯސިއޭޝަން ކަޕް އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން 3 ސެޓް 1 ސެޓުން ހޯދައިގެން ޗެމްޕިއަންކަން މި ހޯދީ ޕޮލިސް ކްލަބް. މަރުހަބާ ޕޮލިސް ކްލަބް. ޗިޗު ކިހިނެއް ފާހަގަކުރާނީ މި މެޗް؟ ވަރަށް ފޯރި ގަދަކޮށް މި ދިޔައީ. ފަހު ސެޓު ފިޔަވާ އެހެން ހުރިހާ ސެޓެއް. ދެން ފަހު ސެޓުގަ ހަމަ އެއްގޮތަކަށް ޕަރފޯމް ނުކުރެވޭ، މޯލްޑިވިއަން ޕަރފޯމް ނުކުރެވޭ ބުނުމަކީ ގޯހަކަށް ނުވާނެ. ހަމަ ރިސީވް ޑިފެންސް އެއްޗިހި ތަންކޮޅެއް ދަށްކޮށްދީ ހަމައެއާއެކީގަ ނިންމާ ނުލެވިގެން ބޯޅަތައް ފިނިޝްކޮށް ނުލެވިގެން ދިޔަ މަންޒަރު، ހަމަ ފުދޭވަރަކަށް ގިނަ ބޯޅަތައް ފިނިޝް ނުކުރެވިގެން ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ. ދެން މެޗެއްގަ ސެޓެއްގަ ދިމާވާ ކަމަކުން ދެން އަންނަ ސެޓު އެއްކޮށް މުޅި ޓީމް އޮފް ވެގެން ދިޔުން އެއީ މުޅި ޓީމުގެ ޓީމް ވޯކް ގެއްލޭ ކަމެއް. ދެން އެވަރު ކަމެއް ދިމާވެގެން އެ ޕޮއިންޓަކާ ހެދި ނޫނިޔާމު ޑިސިޝަންއަކާ ހެދި ދެން އަންނަ ސެޓަށް އޭގަ އެފެކްޓް އެއްކޮށް ކޮށްގެން ދިޔުން އެއީ ވަރަށް ދެރަ ކަމެއް. ކުޅުންތެރިން އެއްވަރު މޮރާލް ރަނގަޅުވާން ޖެހޭ ކަމެއް އެ ކަމަކީ. އެހެމަ ޕަރފޯމް ނުކުރެވުން މީގެ އެންމެ ބޮޑު މައްސަލައަކީ ހަތަރު ވަނަ ސެޓް. ތެންކް ޔޫ ޗިޗު. އަހަން ބަލާލާނަން މިގަޑީގަ ހަމަ ދެ ޓީމުގެ ކޯޗުންނާ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލެވޭތޯ. މުއައްމަރު ހަމަ އެންމެ ފުރަތަމަވެސް ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ. ކިހިނެއް ފާހަގަކުރާނީ މެޗް؟ ހަމަ ވަރަށް ރަނގަޅު ކާމިޔާބެއް ކަންނޭނގެ ތި ހޯދީ. އަނެއްކޮޅުން ހަމަ ފޯރިގަދަ ކުޅުމެއް މި ފެނިގެން ދިޔައީ. ފުރަތަމަ ހަމަ ދެ ފަރާތަށް ހަމްދު ޝުކުރު ކުރަން އެފަދަ ކާމިޔާބެއް ދެއްވީތީ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ޓީމް ކުޅުންތެރިން ކުރި ހިތްވަރުގެ ސަބަބުންނޭ މިފަދަ ކާމިޔާބެއް ލިބުނު. އަސްލު މި ހަގީގަތަކީ ވަރަށް ވަރުގަދަ މެޗެއް. ކުރީ މެޗާ ހިލާފަށް، ކުރީ ފައިނަލް މެޗަށްވުރެ ވެސް ވަރުގަދަ މެޗެއް. އެހެންނަމަވެސް ކުޅުންތެރިން ކުރި ހިތްވަރު އަދި ބުރަ މަސައްކަތުގެ ނަތީޖާ އިރާދަކުރެއްވިޔާ މި ކާމިޔާބު މި ލިބުނީ. ވެދާނެބާ މިއަދު މޮޅުވުމުގެ ހަމަ ސިއްރަކީ ޓީމްގެ ކެޕްޓަން ހައްވަ ކަމަށް؟ ތެދަށް ދަންނަވަންޏާ ޓީމްގެ ލީޑް ރޯލް ކުޅެނީ ހައްވަ. އެހެންނަމަވެސް ޓީމް ޓީމެއް ގޮތުގަ އަސްލު ޕަރފޯމް ކުރުމުގެ ނަތީޖާ އިރާދަކުރެއްވިޔާ މި ކާމިޔާބު ލިބުނީ. ޓީމް ޓީމެއް ގޮތުގަ ކުޅެގެން ނުރޫޅި، ޓީމް ޓީމެއް ގޮތުގަ ޓީމް ޓީމެއް ފެންވަރު އެނގިގެން ކުޅުމުގެ ނަތީޖާ ރަނގަޅަށް އިރާދަކުރެއްވިޔާ މި ކާމިޔާބު ލިބުނީ. ހަމަ އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ހަމަ މަރުހަބާ ކާމިޔާބު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުމެން ހަމަ މަސައްކަތް ކުރާނަން އަދިވެސް ހަމަ މޯލްޑިވިއަންގެ ކޯޗާ ވެސް ވާހަކަ ދައްކާލައިގެން މެޗާ ގުޅޭގޮތުން ހަމަ ވާހަކަ ދައްކާލަން. ކޮންމެއަކަސް މިހާ ހިސާބުން ސޮފްވާން، ކޮންމެއަކަސް ހަމަ ވަރަށް ބޮޑަށް ހިތްވަރު ކުރިތަން ފެނިގެންދޭ. ރަނގަޅު ފުރުސަތަކެއް ވެސް ލިބުނު ކަންނޭނގެ މެޗުގަ. ކިހިނެއްބާ މެޗު ގެއްލުނު އެންމެ ބޮޑު ސިއްރަކީ ކޮބާބާ؟ އަޅުގަނޑުމެން ވަރަށް ފޯމުގަ ކުޅެމުން އައި އިނގޭތޯ. ދެން ރެފްރީންނަށް ހެދުނު މިސްޓޭކްގެ ސަބަބުން އަސްލު މުޅި ގޭމް ކޮންޓްރޯލް އަޅުގަނޑުމެންނަށް ގެއްލިގެން ދިޔައީ. ކުދިންގެ ހިތްވަރު ވެސް ވާހަކައެއް ފަހަރެއް ފަހަރަކަށް ވުރެ ދަށްވެގެން އައި. އެންމެ ޕޮއިންޓެއް ދެ ޕޮއިންޓެއް ނޫން. އަޅުގަނޑުމެންނަށް ދެވަނަ ސެޓުގަ ލިބިފަ އިން ސެޓުގަ ވެސް ތިން ހަތަރު ޕޮއިންޓް ޖައްސަ ޖައްސައިން ދޭ. ދެން މިވަރުވީމަ އުނދަގޫ ވާނެ ގޭމެއް ގެންނަން. ދެން ޕޮލިސް ޓީމަކީ ހަމަ ޓީމެއްގެ ގޮތުގަ ވަރަށް ހިތްވަރު ކޮށްގެން ކުޅޭ ޓީމެއް. އެމީހުން އެމީހުންގެ ބެސްޓު ދެއްކި. ކިހިނެއް ފާހަގަކުރާނީ ޓީމު ކުޅުންތެރިން މިއަދު ކުރި ހިތްވަރާ މަސައްކަތް؟ ހަމަ އައުޓްސްޓޭންޑިން އިނގޭތޯ. ހަމަ މިހާތަނަށް އެކުދިން އެއްވެސް މެޗެއްގަ ޕަރފޯމް ނުކުރާ ވަރަށް މިއަދު ޕަރފޯމް ކޮށްފި. ވަރަށް ހިތްހަމަޖެހޭ ކުޅުމާ ދޭތެރޭ. ވަރަށް ހިތްހަމަޖެހޭ. ކިހިނެއްބާ މުސްތަޤްބަލްގަ ހަމަ މޯލްޑިވިއަންއާ އެކީގަބާ މިއޮތީ ރޭވިފަ؟ ދެން ކުރިއަށް އޮތީ ގައުމީ ލީގާ ގައުމީ މުބާރާތް އިނގޭތޯ. ދެން އަޅުގަނޑު ގައުމީ ލީގާ ގައުމީ މުބާރާތުގަ މޯލްޑިވިއަންގަ ހުންނާކަށް ގަސްތެއް ނުކުރަން އިނގޭތޯ. އެކަމު ދެން އެހެން ޓީމަކުން ފެންނާނެއެކޭ ނޫނީ ނުފެންނާނެއެކޭ އަދި ބުނަން ދަތި. ކޮންމެއަކަސް ހަމަ މޯލްޑިވިއަންއަކުން ދެނެއް ނުފެންނާނެ މިހާރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޝައްފާން. އަދި އަޅުމެން ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މުބާރާތުގެ އިނާމު ދިނުން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. އަންހެން ޑިވިޝަންގެ ފައިނަލްގަ ޕޮލިސް މޯލްޑިވިއަންއާ ވާދަކޮށް، ޕޮލިސް ކްލަބް މިވަނީ ޗެމްޕިއަންކަން ހޯދާފަ 3 ސެޓް 1 ސެޓުން ފައިނަލް މެޗް ކާމިޔާބުކޮށް، ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މުބާރާތުގެ ސަލްސާ ވީއޭއެފް އިނާމު ދިނުން ފެށިގެން ދާނެ. އަންހެން ޑިވިޝަންގެ ނަތީޖާ. ސަލްސާ ވީއޭއެމް ކަޕްގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ޕޮލިސް ކްލަބާ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ބައްދަލުކުރި މެޗް 3 ސެޓް 1 ސެޓުން ކާމިޔާބުކޮށް، ޗެމްޕިއަންކަން ހޯދީ ޕޮލިސް ކްލަބް. ފައިނަލް މެޗްގެ މޮޅު ކުޅުންތެރިޔާ ވީއޭއެމްއިން ދެއްވާ ހަނދާނީ ލިޔުން އަދި މުބާރާތުގެ ވަނަތަކަށް ސަލްސާއިން ދެއްވާ ތައްޓާ ވީއޭއެމްއިން ދެއްވާ ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސްގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްފާޟިލް ނާއިފް ޝައުކަތަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. ފައިނަލް މެޗްގެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފަ ވަނީ ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 6 ހައްވާ ރާޝިދާ. އަނިޔާގެ ސަބަބުން ކުޅުމާ ދުރުގަ ހުރުމަށްފަހު، ކުޑަ ވަގުތުކޮޅަކަށް ކުޅުމާ ބޭރަށް ދިޔައިރުވެސް ހަމަ ޓީމެއް ގޮތުގަ ހަމަ ޕޮލިސް ވަރަށް ރަނގަޅަށް ސަލްސާ ވީއޭއެމް ކަޕްގެ ކުޅުންތައް ފެނިގެން ދިޔައީ. ޑްރީމް ޓީމަށް ސަލްސާއިން ދެއްވާ ތައްޓާ ވީއޭއެމްއިން ދެއްވާ ހަނދާނީ ލިޔުން. މި އައިޓަމް ވެސް ފުރިހަމަ ކޮށްދެއްވުން އެދި ޑެޕިއުޓީ މިނިސްޓަރގެ އަރިހުން އެދެން. ސަލްސާ ވީއޭއެމް ކަޕްގެ އަންހެން ޑިވިޝަންގެ ޑްރީމް ޓީމް. މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ ޖާޒީ ނަމްބަރ 9 އާއިޝަތު މާޖިދާ. އަދި ޑްރީމް ޓީމް މިހާރު އިއުލާން ކުރަމުން މިދަނީ. 1 ފާތިމަތު ޖޫޒާން ޒަރީން. އާއިޝަތު މާޖިދާ އަދި ފާތިމަތު ޖޫޒާން ޒަރީރް. ޕޮލިސް ޓީމުގެ ސެޓަރު. ޖާޒީ ނަމްބަރ 9 ހައްވާ ސަހާ. ހައްވާ ސަހާ. ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 8 ލީލާ ހާމިދް. ލީލާ ހާމިދް. އެ ޓީމުގަ ހުރި، ޕޮލިސް ކްލަބުގަ ހުރި އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ ޑްރީމް ޓީމުގަ ހިމެނިގެން މިދިޔައީ. މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ ޖާޒީ ނަމްބަރ 11 އާއިޝަތު ޝައްފާ. މޯލްޑިވިއަންގެ ކެޕްޓަން. ދެ ޓީމުގަ ހުރި އެންމެ ރަނގަޅު އެއް އެޓޭކަރ ޝައްފާ. ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 6 ހައްވާ ރާޝިދާ. އަދި މީގެ އިތުރަށް ޕޮލިސް ކްލަބްގެ ކެޕްޓަން ހައްވާ ރާޝިދާ. ޑްރީމް ޓީމްގެ ލިބަރޯ، ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 11 މުއިނާ ހަސަން. އަދި ލިބަރޯއަކަށް ހޮވިގެން މިދިޔައީ ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 11 މުއީނާ ހަސަން. އަދި ޑްރީމް ޓީމްގެ ކޯޗް، ޕޮލިސް ކްލަބްގެ ކޯޗް މައުމޫރު މުޙައްމަދު. މައުމޫރު މުޙައްމަދު. ޑްރީމް ޓީމްގެ ކޯޗަކަށް ހޮވިގެން މިދިޔައީ. މި މުބާރާތުގެ ފެއާ ޕްލޭ ކުޅުންތެރިޔަކީ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ ޖާޒީ ނަމްބަރ 14 އާއިޝަތު އިމްތިނާން. ފެއާ ޕްލޭ އާއިޝަތު އިމްތިނާން ހޮވިގެން މިދިޔަ އަރަމުން ޒުވާން ކުޅުންތެރިއެއް. 19 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 18 އާމިނަތު ރިޔާޝާ. އާމިނަތު ރިޔާޝާ މި 21 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 7 އާމިނަތު އަރީޝާ. 21 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް އާމިނަތު އަރީޝާ ހޮވިގެން މިދިޔައީ ޕޮލިސް ކްލަބްގެ. މުބާރާތުގެ ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާ ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 6 ހައްވާ ރާޝިދާ. މުބާރާތުގެ ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިގެން މިދިޔައީ ޕޮލިސް ކްލަބްގެ ކެޕްޓަން ޖާޒީ ނަމްބަރު 6 ހައްވާ ރާޝިދާ. މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަށް ސަލްސާއިން ދެއްވާ ތައްޓާ ވީއޭއެމްއިން ދެއްވާ ހަނދާނީ ލިޔުން ޕޮލިސް ކްލަބް. ފެއާ ޕްލޭ ޓީމަކަށް ވެސް މި ހޮވުނީ ޗެމްޕިއަންކަން ހޯދި ޕޮލިސް ކްލަބް. މުބާރާތުގެ ރަނަރަޕް ޓީމަށް ސަލްސާއިން ދެއްވާ ރިހި މެޑަލާ ވީއޭއެމްއިން ދެއްވާ ހަނދާނީ ލިޔުން މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. މުބާރާތުގެ ރަނަރަޕް ޓީމް. މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. އަދި ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ވެސް ހޯދީ މޯލްޑިވިއަން. އެހެން ނަމަވެސް، އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ނުހޯދި މިދިޔައީ. އަރަމުން އަންނަ ކުޅުންތެރިންތަކަކާ އަދި މި ކުރިން ހަމަ ގައުމީ ޓީމުގަ ކުޅުނު ބައެއް ކުޅުންތެރިން ވެސް މޯލްޑިވިއަން ޓީމަށް ބަލާލާއިރު އެބަ ހިމެނޭ. އަދި މިވަގުތު ޓީމުގަ ތިބި، ގައުމީ ޓީމުގަ ތިބި ބައެއް ކުޅުންތެރިން ވެސް އަޅުމެންނަށް ހަމަ މޯލްޑިވިއަން ޓީމުން ވެސް ފެނިގެން އެބަދޭ. ޓީމްގެ އެސިސްޓެންޓް ކޯޗް މުންނަ، ކޯޗް ސޮފްވާން. ދެ ހަމަ އެސިސްޓެންޓް ކޯޗް ހަސީބް. ޓީމްގެ މެޑިކަލް މުޙައްމަދު ސިނާން ނާނި. މަރުޙަބާ، މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. ޝުކުރިއްޔާ ޑެޕިއުޓީ މިނިސްޓަރ، އަދި ޝުކުރިއްޔާ އާމިރު. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ސަލްސާއިން ދެއްވާ ރަން މެޑަލާ ތަށި، ވީއޭއެމްއިން ދެއްވާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން އެދި، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން އަލްފާޟިލާ ފާޠިމަތު އިބްރާހީމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަދި ޗެމްޕިއަން ޓީމަށް ރަން މެޑަލް އަދި ޓްރޮފީ މި ހަވާލުކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ފާޠިމަތު އިބްރާހީމް. އަޅުމެންނަށް މިހާރު ފެންނަ މަންޒަރަކީ ޗެމްޕިއަންކަން ހޯދި ޕޮލިސް ކްލަބަށް މޯލްޑިވިއަން ކުޅުންތެރިންގެ ފަރާތުން ސަލްސާ ވީއޭއެމް މުބާރާތް 2016ގެ ކުޅިވަރުގެ ގާޑް އޮފް އޮނާއެއް ދޭތަން މި ޕޮލިސް ކްލަބް. މަދުން ނޫނީ އަޅުމެންގެ ރާއްޖޭގެ ކުޅިވަރުން ނުފެންނަ މަންޒަރެކޭ އަޅުގަނޑު ދަންނަވާނީ. ބަލިވި ޓީމު ޗެމްޕިއަންކަން ހޯދި ޓީމަށް މިގޮތަށް މަރުހަބާ ކިޔުން. ދެ ޕޮލިސް ކްލަބުގެ ކުޅުންތެރިން ލީލާ. ޓީމުގެ ލިބަރޯ މުއިނާ، ޑްރީމް ޓީމުގެ ހިމެނުނު ކުޅުންތެރިއެއް. އާމިނަތު ރިޔާޝާ، ވަރަށް އަރަމުން އަންނަ ޒުވާން ކުޅުންތެރިއެއް. މީގެ އިތުރަށް ޖާޒީ ނަމްބަރު 13 ސައުޝަން. ޕޮލިސް ކްލަބްގެ އޮފިޝަލުން އަދި ޓީމްގެ ކޯޗް މުއައްމަރު، އެސިސްޓެންޓް ކޯޗް ނަދީމް. މީގެ އިތުރަށް ޓީމްގެ މެނޭޖަރ ޚަދީޖާ އިބްރާހިމް، ޓީމްގެ ކެޕްޓަން. ހުރިހާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު ސަލްސާ ވީއޭއެމް ކަޕް 2016 އަންހެން ޑިވިޝަން ޗެމްޕިއަން ޓީމް ޕޮލިސް ކްލަބް. އަދި މަރުޙަބާ ޕޮލިސް ކްލަބް. ސަލްސާ ވީއޭއެމް އެސޯސިއޭޝަން ކަޕް އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ޕޮލިސް ކްލަބް މި ހޯދީ 3 ސެޓް 1 ސެޓުން މޯލްޑިވިއަން ބަލިކޮށް. މިހާ ހިސާބުން އަޅުމެންގެ ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނެ. ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. ކާމިޔާބުކަމާއެކު ނިންމާލުމަށް އެހީތެރިވެދެއްވި ހުރިހާ ފަރާތްތަކަށް ވައްސަލާމު ޢަލައިކުމް. ނިހާޔަތަށް ޝުކުރު ދަންނަވާލަން. ހާއްސަކޮށް މުބާރާތުގެ މެއިން ސްޕޮންސަރ ސަލްސާ އަދި އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ޖުމްލަކޮށް ޝުކުރު ދަންނަވާލަމުން މިރޭގެ މި ހަފްލާ ނިންމާލަން. ޝުކުރިއްޔާ، ބާއްޖަވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.